ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ފޯރަމްގެ މަޝްވަރާ ކުރުމަށް ކަނޑައަޅާފަ ވަނީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ޤާނޫނު އަސާސީ 2008ގައި މާނަ ކުރުމާ ބެހޭ 68 ވަނަ މާއްދާއާ ބެހޭ ގޮތުން. އަދި މަޝްވަރާތައް ކުރިއަށް ގެންގޮސްދެއްވުމަށް މިރޭގެ ޕެނަލްގަ ބައިވެރިވެވަޑައިގެން ތިއްބެވީ އަލްއުސްތާޛް އަޙްމަދު މުޢިއްޒު، އަލްއުސްތާޛް މުޙައްމަދު ޝަފާޒް ވަޖީހް، އަލްއުސްތާޛް ޙަމްޒާ ލަތީފް، އަލްއުސްތާޛާ ޙައްވާ ސަނާ، އަދި އަލްއުސްތާޛް މުޙައްމަދު ޝަފީޢު. ފޯރަމް ފެށުމުގެ ގޮތުން މި ފޯރަމްގަ ބައިވެރިވެވަޑައިގެން ތިއްބެވި ޕެނަލިސްޓުންގެ ކުރު ތަޢާރަފެއް އަޅުގަނޑު އަރުވާނަން. އަލްއުސްތާޛް އަޙްމަދު މުޢިއްޒު. މުޢިއްޒު އެންޑް ކޯ އެލްއެލްޕީގެ މެނޭޖިންގ ޕާޓްނަރ އަލްއުސްތާޛް އަޙްމަދު މުޢިއްޒުއަކީ ޤާނޫނީ ދާއިރާގަ މަސައްކަތް ކުރައްވާތާ 25 އަހަރަށްވުރެ ގިނަ ދުވަހުގެ ތަޖުރިބާ ހުންނެވި ބޭފުޅެއް. އެމަނިކުފާނު ވަނީ މި މުއްދަތުގެ ތެރޭގަ ޤާނޫނީ ނިޒާމްގެ ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. އެގޮތުން ބަލާއިރު އެމަނިކުފާނު ވަނީ ކްރިމިނަލް ކޯޓްގެ އިސް ޤާޟީގެ މަގާމް އަދާކުރައްވާފަ. އަދި އެމަނިކުފާނަކީ ދިވެހިރާއްޖޭގެ ފުރަތަމަ ޕްރޮސިކިއުޓަރ ޖެނެރަލްކަން ފާހަގަކުރެވޭ. މީގެ އިތުރުން އެޓާނީ ޖެނެރަލްގެ އޮފީހުގައިވެސް އެމަނިކުފާނު މަސައްކަތް ކުރައްވާފަވޭ. ހަމަ އެއާ އެކު އަލްއުސްތާޛް މުޢިއްޒު ވަނީ ގިނަ އަދަދެއްގެ ޤާނޫނު ޑްރާފްޓް ކުރުމުގަ އަމަލީ ގޮތުން މަސައްކަތް ކުރައްވާފަ. އެމަނިކުފާނަކީ ދިވެހިރާއްޖޭގެ ބާ ކައުންސިލްގެ އެގްޒެކެޓިވް ކޮމިޓީގެ މެމްބަރެއްވެސްމެ. އަލްއުސްތާޛް މުޙައްމަދު ޝަފާޒް ވަޖީހް. ޕްރެކްސިސް ލޯ ފާމްގެ ފައުންޑިން ޕާޓްނަރ ކަމަށްވާ އަލްއުސްތާޛް މުޙައްމަދު ޝަފާޒް ވަޖީހަކީ 2010 ވަނަ އަހަރުން ފެށިގެން ޕްރައިވެޓް ޕްރެކްޓިސްގައި މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ވަކީލެއް. އަލްއުސްތާޛް ޝަފާޒް ވަނީ އޭގެ ކުރިން ފޮރިން މިނިސްޓްރީގަ އަދި ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ލީގަލް ޑިޕާޓްމަންޓްގެ ހެޑްގެ ގޮތުގަ މަސައްކަތް ކުރައްވާފަ. އަލްއުސްތާޛް ޝަފާޒަކީ ސިވިލް ލޯ ފުޅާ ދާއިރާގައި ޕްރެކްޓިސް ކުރައްވަމުން ގެންދަވާ ވަކީލެއް. މި މަސައްކަތްތަކުގެ ތެރޭގައި ފޮރިން އިންވެސްޓްމަންޓް، ޓޫރިޒަމް، ރިއަލް އެސްޓޭޓް އަދި ކޮންސްޓްރަކްޝަނާ ގުޅޭ ގާނޫނީ މަސައްކަތް ކުރައްވާ. އަދި ގާނޫނު ޑްރާފްޓް ކުރުމުގައި ގިނަ މަސައްކަތްތަކެއް ވަނީ ކޮށްދެއްވާފަ. އަލްއުސްތާޛް ޝަފާޒް ވަނީ ބެޗެލަރ އޮފް ލޯސް ވިތް އޮނަރސް އަދި މާސްޓަރސް އޮފް ފިލޮސޮފީ އެންޑް ސޯޝަލް ތިއަރީ ޔުނިވަރސިޓީ އޮފް ވޮރިކް އިން ހާސިލް ކުރައްވާފަ. އަލްއުސްތާޛް ޙަމްޒާ ލަތީފް. އަލްއުސްތާޛް ޙަމްޒާ ލަތީފަކީ ޕްރައިވެޓް ޕްރެކްޓިސްގައި މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ވަކީލެއް. އެގޮތުން އަލްއުސްތާޛް ޙަމްޒާ ވަނީ އަސާސީ ހައްގުތަކަށް ވަކާލާތު ކޮށްދެއްވާ، ބަންދުގައި ތިބޭ ފަރާތްތަކުގެ ހައްގުގައި އެންޖީއޯތަކުގައި ގިނަގުނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާފަ. އަދި މިފަދަ މަސައްކަތްތަކުގައި ވަކާލާތުކޮށް، މީހުން ހޭލުންތެރި ކުރުވާ ރައިޓްސް ބޭސްޑް މަސައްކަތްތަކުގައި އެކި ލިޔެކިޔުންތައް ޝާއިޢު ކުރައްވާފަ ވާކަން ފާހަގަކުރެވޭ. ހަމަ އެއާއެކު އަލްއުސްތާޛް ޙަމްޒާއަކީ މި ދާއިރާއިން މީހުން ތަމްރީން ކޮށްދެއްވާ ބިނާ ކުރެވުމުގައި ގިނަ ވަގުތު ވޮލަންޓިއަރ ކުރައްވާ ބޭފުޅެއްވެސްމެ. އަލްއުސްތާޛް ޙަމްޒާ މަތީ ތައުލީމް ހާސިލް ކުރައްވާފަ ވަނީ ޔުނިވަރސިޓީ އޮފް އެސެކްސް އިން. އަލްއުސްތާޛާ ޙައްވާ ސަނާ. އަލްއުސްތާޛާ ޙައްވާ ސަނާ މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ އެޓާނީ ޖެނެރަލް އޮފީހުގެ ސީނިއަރ ސްޓޭޓް ކައުންސިލްގެ ގޮތުގަ. އަދި މީގެ ކުރިން އެކަމަނާ ވަނީ އެޓާނީ ޖެނެރަލް އޮފީހުގެ އެކި މަގާމްތައް ފުރުއްވާފަ. އެގޮތުން ޑެޕިއުޓީ ސްޓޭޓް އެޓާނީ، ސްޓޭޓް އެޓާނީ އަދި ސީނިއަރ ސްޓޭޓް އެޓާނީގެ މަގާމްވެސް ފުރުއްވާފަވޭ. އަލްއުސްތާޛާ ސަނާއަކީ ގިނަ އަދަދެއްގެ މަދަނީ އަދި ކޮންސްޓިޓިއުޝަނަލް މައްސަލަތަކުގައި ސުޕްރީމް ކޯޓް، ހައި ކޯޓް، ސުޕީރިއަރ ކޯޓްތައް އަދި ޓްރައިބިއުނަލްތަކުގައި ދައުލަތް ތަމްސީލް ކުރައްވަމުން ގެންދަވާ ވަކީލެއް. އެސްޓިއުޓް އެޑްވޮކަސީ އެލްއެލްޕީގެ ޕާޓްނަރެއް ކަމަށްވާ އަލްއުސްތާޛާ ސަނާއަކީ ޕަބްލިކް އިންޓްރެސްޓް ލިޓިގޭޝަން ސެންޓަރގެ މެމްބަރެއްވެސްމެ. އަދި އެކަމަނާ ވަނީ ބިރކްބެކް ޔުނިވަރސިޓީ އޮފް ލަންޑަން އިން މާސްޓަރސް އޮފް ލޯސް އިން ކޮންސްޓިޓިއުޝަނަލް ޕޮލިޓިކްސް، ލޯ އެންޑް ތިއަރީ ހާސިލް ކުރައްވާ މާސްޓަރސް ކޯސްއިން އެއްވަނަ ހޯއްދަވާފަ، އަދި ކިންގްސް ކޮލެޖް އިން ބެޗެލަރ އޮފް ލޯސް ހާސިލް ކުރައްވާފަ. އަލްއުސްތާޛް މުޙައްމަދު ޝަފީޢު. މުޢިއްޒު އެންޑް ކޯ އެލްއެލްޕީގެ ޕާޓްނަރ ކަމަށްވާ އަލްއުސްތާޛް މުޙައްމަދު ޝަފީޢު ވަނީ ބެޗެލަރ އޮފް ލޯސް ވިތް އޮނަރސް އިންޓަރނޭޝަނަލް އިސްލާމިކް ޔުނިވަރސިޓީ މެލޭޝިއާ އިން ހާސިލް ކުރެއްވުމަށްފަހު، މުޢިއްޒު އެންޑް ކޯ އަށް ގުޅިވަޑައިގެން ޕްރައިވެޓް ޕްރެކްޓިސް ފައްޓަވާފަ. އެގޮތުން އަލްއުސްތާޛް ޝަފީޢުއަކީ ކޮމާޝަލް ޑިސްޕިއުޓް، ލިޓިގޭޝަން، ބޭންކިން އެންޑް ފައިނޭންސް، ކޮންސްޓްރަކްޝަން، ކޯޕަރޭޓް ގަވަނަންސް، ކޮމްޕެނީ ލޯ، އިންޓަރނޭޝަނަލް އާބިޓްރޭޝަން، ފޮރިން އިންވެސްޓްމަންޓް އަދި ކްރޮސް ބޯޑަރ ފައިނޭންޝަލް ޓްރާންސެކްޝަންސްގެ މަސައްކަތްތަކުގައި ގިނަ ތަޖުރިބާ ހުރި ވަކީލެއްކަން ފާހަގަކުރެވޭ. ހަމައެއާއެކު އަލްއުސްތާޛް ޝަފީޢުއަކީ ފިޑިޗް މޮޑެލް ދަށުން ހެދޭ ކޮންސްޓްރަކްޝަން އެގްރިމަންޓްތަކާއި ގުޅޭ މަސައްކަތްތަކާ އާބިޓްރޭޝަނާ ގުޅޭ މަސައްކަތްތައްވެސް ކުރައްވާ ވަކީލެއް. މީގެ އިތުރުން އަލްއުސްތާޛް ޝަފީޢުއަކީ ޗާޓަރޑް އިންސްޓިޓިއުޓް އޮފް އާބިޓްރޭޓަރސްގެ މެމްބަރެއްކަން ވެސް ފާހަގަކުރެވޭ. ދެން ކުރިއަށް ގެންދާނީ މި ފޯރަމްގެ ޕެނަލް ޑިސްކަޝަން. ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީ 2008ގައި މާނަކުރުމާ ބެހޭ 68 ވަނަ މާއްދާގައި ބަޔާން ކުރަނީ، ކޯޓްތަކުންނާ ޓްރައިބިއުނަލްތަކުން ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގައި ބަޔާންކޮށްފައިވާ ހައްގުތަކާ މިނިވަންކަން މާނަކުރުމުގައި ލިބިދިނުމުގައި އިންސާނީ ޝަރަފާ ހަމަހަމަކަމާއި މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ ހުޅުވިގެންވާ ދީމިގްރާތީ މުޖްތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތަކަށް ރިޢާޔަތްކޮށް، އެ އުސޫލުތައް ދެމެހެއްޓަންވާނެ ކަމާއި، އަދި ދިވެހިރާއްޖެ ބައިވެރިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކަށް ރިއާޔަތް ކުރަންވާނެކަން. އެހެންކަމުން، ޝަރުއީ މައްސަލަތަކުގައި ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ ތަތުބީޤު ކުރެވިގެން ދާ ގޮތަށް ބެލުމުގެ ކުރިން، އެންމެ ފުރަތަމަ މި މާއްދާ އުފެދިގެން އައި ގޮތަށް ބަލާލުން މުހިއްމު ކަމަށް ވާތީ، މިކަމަށް އަލި އަޅުވާލުމަށް އަލްއުސްތާޛް މުއިއްޒު އަރިހުން އެދި ދަންނަވަން. އެގޮތުން، 2008 ވަނަ އަހަރު އިސްލާހުވެގެން އައި ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ ހިމެނުމުގެ މަގްސަދު ނުވަތަ ޑްރާފްޓަރސް އިންޓެންޝަންއަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ވަރަށް އުފާވޭ މި މައުޟޫގަ މިރޭ ވާހަކަ ދެއްކުމަށް މިކަންތައްތައް އިންތިޒާމް ވެގެން މި ދިޔައީތީ. ކަންދިމާކުރި ގޮތުން 1997 ވަނަ އަހަރު ތައާރަފް ކުރެވުނު ގާނޫނު އަސާސީ އެކުލަވާލެވުނު މަޖްލިސްއަކަށް ކުރު މުއްދަތެއްގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނު. އެ މަސައްކަތް ދިގުދެމިގެން ދިޔަ 17 އަހަރު ދުވަހަށް. އަޅުގަނޑަށް ލިބުނީ ހަމައެކަނި 1 އަހަރު ދުވަހު މަސައްކަތް ކުރުމުގެ ފުރުސަތު. އެއީ 1996ން 1997އަށް އެ ފާސްކުރުމާ ހަމަޔަށް. އޭގެ ފަހުން މި ފަހުން މި ތައާރަފް ކުރެވުނު ގާނޫނު އަސާސީގެ ފެހި ގާނޫނު އަސާސީ އެކުލަވާލުމުގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނު. ޑްރާފްޓިން ކޮމިޓީގަ މަސައްކަތް ކުރުމުގެ ފުރުސަތު ލިބުނު. ސުވާލަކީ، މިރޭ އަޅުމެން ކުރިމަތީގަ މިއޮތީ 68 ވަނަ މާއްދާ މިހާރު އެކުލަވާ ލިޔެފަ އޮތްގޮތަށް އެ ލިޔެފަ ވަނީ ކީއްވެގެންތޯ، ކީއްވެގެން ބާވޭ، ކޮން ވިސްނުމެއްގަތޯ؟ ހިނގާ އަޅުމެން ބަލާލަމާ ދެއްތޯ އަޅުމެންގެ ދުސްތޫރީ ފަހުގެ ހަޔާތު. 1968 ވަނަ އަހަރު ޖުމްހޫރީ ގާނޫނު އަސާސީ ތައާރަފްވެފަ އޮތް. 1978 ވަނަ އަހަރު ރައީސް މައުމޫނު ވެރިކަމަށް ހަވާލުވެވަޑައިގެން ވަރަށް ބޮޑަށް ޝައުގުވެރިކަން ފާޅު ކުރެއްވި ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ މައްޗަށް. 1979 ވަނަ އަހަރު ގާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް މަސައްކަތް ފެށި، 1997 ވަނަ އަހަރު އެކަން ނިމުނީ. 97 ވަނަ އަހަރު. ސުވާލަކީ، މި ކުރެވުނު މަސައްކަތުން، 1979އަކުން 97އަކަށް ކުރެވުނު މަސައްކަތުން ހާސިލުވީ ކޮން ކަމެއްތޯ؟ ހައްގުތަކެއް އިތުރަށް ލިބުނުތޯ؟ މާނަހުރި ހައްގެއް ލިބުނުތޯ؟ އެހެންނޫންތޯ؟ ދެން ކޮންމެއަކަސް މި އެންމެ ބޮޑު ކުރިއެރުމެއް ކަމަށް ބައެއް ފަރާތްތަކުން ސިފަ ކުރެވެނީ، ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ކުރިމަތިލުމުގެ ފުރުސަތެއް ކުރީގަ ނޯވޭ. މި 97ގެ ނޫ ގާނޫނު އަސާސީގެ ދަށުން އެ ފުރުސަތު ހުޅުވިގެން ދިޔައޭ. އެއީ އެންމެ ބޮޑަށް ފާހަގަ ކުރި އެއްކަމަކީ. ދެން އެކަމުގެ ތަފްސީލަކަށް އަޅުގަނޑު ދާކަށް ނެތީ. ކޮންމެއަކަސް ދެން 97ގަ ގާނޫނު އަސާސީއެއް ތައާރަފް މި ފާސްކުރެވި 1 ޖަނަވަރީ 98ގަ އެ ގާނޫނު އަސާސީއަށް އަމަލު ކުރަން ފެށިއްޖެ. އަޅުގަނޑު އެ ގާނޫނު އަސާސީއަށް އަމަލު ކުރަން ފެށި އިރު، އަޅުގަނޑު ހުރީ ޖިނާއީ ކޯޓުގެ އިސް ގާޒީއަކަށް. އެ ގާނޫނު އަސާސީއަށް އަމަލު ކުރަން ފެށުމާ އެކީގަ، އަޅުގަނޑު ތާރީޚު ވާހަކަ ދައްކާކަށް ނޫން މިއުޅެނީކީ. އެހެންނަމަވެސް ހައްގުތަކާ ގުޅޭ ވާހަކަ ދައްކާތީ، ހަމަ މި ސުވާލަށް ޖަވާބު ދިނުމުގެ ގޮތުން ކުރު ވާހަކައެއް ދަންނަވާލަން. ގާނޫނު އަސާސީގަ ބުނެފި، 16 ވަނަ މާއްދާގަ ބުނެފި، އިސްލާމީ ޝަރީއަތާ ޚިލާފަށް ނުވާ ގޮތުގެ މަތިން ގާނޫނީ ވަކީލުންގެ އެހީތެރިކަން މި ބޭނުން ކުރުމުގެ ހައްގު ލިބިގެންވޭ. އަޅުގަނޑުމެން އެ ހައްގު ކޯޓުތަކުން ފޯރުކޮށްދޭން ފަށައިފި 1997ގަ. ފޯރުކޮށްދޭން ފެށިތާ މާކަ ގިނަ ދުވަހެއް ނުވެ، އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ އެންމެ މަތީ ވެރިޔާއަކީ ރައީސުލްޖުމްހޫރިއްޔާ. ހަމައެކަނި ކޯޓުތަކެއް ނޫން އަދުލު އިންސާފު ގާއިމް ކުރުމުގެ ބާރު ކޯޓުތަކަކަށް ނޫން ހަމައެކަނި ލިބިގެން ވަނީ. ރައީސުލްޖުމްހޫރިއްޔާ އަންގަވައިފި ވަކީލަށް މި ކޯޓަށް ހާޒިރު ވެވިދާނެ. އެހެންނަމަވެސް، ވަކީލު އިންނަން ޖެހޭނީ މުއްތަހަމް ކާރީގެ، ކޯޓަކާ މުޚާތަބެއް ނުކުރެވޭނެ، ވާހަކައެއް ނުދެއްކޭނެ. މި ދައްކަނީ އަސާސީ ހައްގެއްގެ ވާހަކަ. އޭރުގެ 16 ވަނަ މާއްދާގަ މިއޮންނަނީ ކުށެއްގެ ތުހުމަތުން ބަރީއަވުމަށް އިސްލާމީ ޝަރީއަތާ ޚިލާފަށް ނުވާ ގޮތުގެ މަތިން މަސައްކަތް ކުރުމުގެ ހައްގު ކޮންމެ މީހަކަށް ލިބިގެންވޭ. އެހެންމަ އާ ގާނޫނު އަސާސީގެ ދަށުން މި ހައްގު ލިބިދީ މަސައްކަތް ކުރަނިކޮށް، އިދާރީ ނިންމުމަކުން މިކަން ނިމުމަކަށް އައިސްފި. މި ހައްގުތަކުގެ ވާހަކަ. އެހެންމަ މިފަދަ ގޮތަކަށް މި ހައްގުތައް ލިބިފަ ހުންނަނީ. ދެން މިހާރުގެ ގާނޫނު އަސާސީގަ މިއޮންނަ ގޮތަކަށް ހައްގަކަށް އަރައިގެންފިއްޔާ ފަރުވާ ހޯދުމަށްޓަކާ، ރިމެޑީއެއް ހޯދުމަށްޓަކާ ކޯޓަކަށް ދެވޭނެ ކަމަކަށް. މިހާރު 65 ވަނަ މާއްދާގަ ދެއްތޯ، ކޯޓުގެ ދޮރުގަ ޓަކި ޖަހާފަ ބުނެވިދާނެ ދެއްތޯ، ތިމަންނަގެ ހައްގަކަށް އަރައިގެންފިއޭ، މިއަށް ހައްލެއް ހޯދާދީބަލާހޭ. އެ ވާހަކައެއް ނެތް ގާނޫނު އަސާސީގަ ބުނެފައެއް. އެހެން ނަމަވެސް ކުރީ ގާނޫނު އަސާސީގަސް އޮތް، 97 ގާނޫނު އަސާސީގަސް އޮތް މި އެ ޗެޕްޓަރާ ޚިލާފަށް ހަދާ ގާނޫނުތައް ބާތިލު ވާނެ ކަމަށް. އެހެން އަޅުމެންގެ ހާލަތު ހުރީ މިކަހަލަ ގޮތަކަށް. ދެން އަދި އެހެން މިސާލެއް އަޅުން ހަމަ ދަންނަވާލަން. މިސާލަކަށް، ސުލްހަވެރިކަމާއެކު އެއްވުމުގެ މިނިވަންކަން، މި 26 ވަނަ މާއްދާ. އެ ހައްގު ލިބިދީފަ އޮންނަނީ ގާނޫނާ ޚިލާފަށް ނުވާ ގޮތުގެ މަތިން. އެހެންމަ ގާނޫނެއް ފާސްކޮށްފިއްޔާ ކޮންމެ ހައްގެއްވެސް އެ ނިގުޅައިގަނެވުނީ. އެކަން ނެތް ވަކި އެއްވެސް ކަހަލަ މިންތަކެއް ނޫނީ ކޮން ކަހަލަ ކަމަކާ ގުޅިގެންކަން މި ހައްގުތައް ހައްގުން މަހުރޫމް ކުރެވޭނެ. ދެން އެމިހެން ދެންނެވި ކަމުގަ ވިޔަސް ބައެއް ހައްގުތައް ލިބިދީފަ އެބަހުރި މި ހަނިކުރުމަށް ބައެއް ކަހަލަ ޝަރުތުތަކެއް ކަނޑައަޅާ. މިސާލަކަށް، ޖަމާއަތްތައް ހެދުމުގެ މިނިވަންކަން. 27 ވަނަ މާއްދާ ނޫ ގާނޫނު އަސާސީގެ. ދިވެހިރާއްޖޭގެ އަމިއްލަ މި ވެރިކަން ދެމެހެއްޓުމަށްޓަކާ ނޫނީ އާއްމު މަސްލަހަތު ހިފެހެއްޓުމަށްޓަކާ ގާނޫނު މަނާ ނުކުރާހާ ހިނދަކު ޖަމްޢިއްޔާތައް އުފެއްދުމުގެ ހައްގު ލިބިގެންވޭ. އެހެން ނަމަވެސް މި ހައްގުތަކަށް އަރައިގަތީމާ ފަރުވާ ހޯދޭނެ އެއްވެސް ގޮތެއް ނެތް. ކަރުދާހުގަ ލިޔެފަ އޮތީ، ދާނެ ކޯޓެއް ނެތް، ކޯޓުގެ ފަނޑިޔާރުންނަކަށް މަގާމުގެ ރައްކާތެރިކަމެއް ނެތް. އެހެން މި ސިސްޓަމާ ގުޅިފަ ކަމެއް ހައްގު ލިބުމަށް. އެހެންމަ އަޅުގަނޑު މި ވަރަށް މި ކުރެއްވި ސުވާލަށް މި ތަފްސީލަށް ދަންޏާ ވަރަށް ގިނައިރުވެސް ވާހަކަ ދެއްކިދާނެ. ވަރަށް ކުރުގޮތަކަށް ދަންނަވާލަންޏާ އަޅުގަނޑަށް ދެންނެވޭނީ، ގާނޫނު އަސާސީ އެކުލަވާލުމުގެ މަސައްކަތް 2004 ވަނަ އަހަރު މި ފެށުނީ އަޅުމެން މި 97ގެ ނިންމި މަސައްކަތެއް ކަމުނުގޮސްގެން. އެހެންމަ 98، 99، 2001، 2، 5 އަހަރު މިވީ ދެއްތޯ. ކަމުނުގޮސްގެން މަސައްކަތް ފެށީ. ފަށާފަ މިފަހަރު ފެށިއިރުގަ ތަންކޮޅެއް ތަފާތެއް އޮތް. މިފަހަރު ގާނޫނު އަސާސީ އެކުލަވާލުމަށްޓަކާ ފަންނީ މާހިރެއްގެ އެހީތެރިކަން ހޯދުނު. މި ޔޫއެންޑީޕީގެ އެހީތެރިކަމުން ކެނެޑާގެ ޕްރޮފެސަރެއް ޑަގްލަސް މައިޖާ ކިޔާ މި ބޭފުޅެއްގެ އެހީތެރިކަން ހޯދުނު. އަޅުމެން 80 ވަނަ އަހަރު ގާނޫނު އަސާސީ ހަދަން ފެށި އިރުގަ ގާނޫނީ ރޮނގުން މަތީ ތައުލީމް ހާސިލް ކޮށްގެން މި ހުންނެވި ބޭފުޅެއް ރާއްޖެއަކު މަސައްކަތެއް ނުކުރައްވާނެ. ބޭރުގެ ޕާކިސްތާން ބޭފުޅެއް އޭރު އެހީތެރިވެ ދެއްވި. އަދި 80 ވަނަ އަހަރު ގާނޫނު އަސާސީ ހަދަން ފެށި އިރުގަ ނަމޫނާ ގާނޫނު އަސާސީއަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުއްވި ބޭރުގެ އެކްސްޕާޓް އެ ތައްޔާރު ކުރެއްވި ޑްރާފްޓްގެ މައްޗަށް ބިނާކޮށް އަދި އިސްލާހުތަކެއް ގެނެސްފަ. އެހެން ނަމަވެސް މިފަހަރު މި 2004 ވަނަ އަހަރު ގާނޫނު އަސާސީ ހަދަން ފެށުނު އިރުގަ ގާނޫނު އަސާސީގަ ހިމެނެން ޖެހޭނެ މައިގަނޑު ބައިތަކާ އުސޫލުތަކާ މެދު ވާހަކަ ދެކެވިފަ ފަންނީ މާހިރެއްގެ އެހީތެރިކަމާއެކީގަ އެކަން ގެންދެވުނީ ވަރަށް މިނިވަން މާހައުލެއްގަ ވާހަކަ ދެކެވިގެން. އެގޮތުން މި ނަމޫނާ ގާނޫނު އަސާސީއެއް ފޮތެއްގެ ސިފައިގަ ހުށަހެޅީކީ ނޫން. ފަހަރަކު ޗެޕްޓަރެއް ޑްރާފްޓް ކުރަމުން ގެންދެވީ. އެގޮތުން ފުރަތަމަވެސް މި ވަރަށް މުހިއްމު ކަމަކަށް ޑްރާފްޓިން ކޮމިޓީ އަދި މަޖްލިސްގެ މެމްބަރުން ވެސް ދެކެވަޑައިގެން ފުރަތަމަ މަޖްލިސްގެ ތަޅުމަށް ގެންނަން ޖެހޭނީ އަސާސީ ހައްގުތަކާ މިނިވަންކަމާ ބެހޭ ބާބެއް. އެގޮތުގެ މަތިން އެ ބާބު އެކުލަވާލެވުނީ. ބާބު އެކުލަވާލެވުމުގެ މައިގަނޑު ވިސްނުމެއްކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އެ އަސާސީ ހައްގުތަކަކީ ހަމައެކަނި ކަރުދާހުގަ ލިޔެފަ އޮންނަ އެއްޗަކަށްވުރެ ބޮޑަށް ރައްޔިތުންނަށް އެ މި ކަށަވަރު ކޮށްދޭން ޖެހޭނެ މިފަހަރު ގާނޫނު އަސާސީ އެ ލިބިދޭ އެއްޗަކަށް. އެގޮތުން ހުރި މާއްދާތަކެއް މި ލިޔެފަ ހުންނާނެ. އެގޮތުން އެއް މާއްދާއެއް 18 ވަނަ މާއްދާ. އަސާސީ ހައްގުތައް ކުރިއެރުވުމަކީ ވެސް ދައުލަތުގެ ވާޖިބެކޭ. އެ ރައްކާތެރިކޮށްދިނުމަކީ ވެސް ވާޖިބެކޭ. ދެން ހަމަ 16 ވަނަ މާއްދާގަ ބުނެފަ އޮންނާނެ ދެއްތޯ، މި އަސާސީ ހައްގެއް ނިގުޅައިގަނެވޭނީ ރައްޔިތުން މަޖްލިސުން ފާސްކުރާ ގާނޫނަކުން. ދެން ހަމަ މި އެގޮތަށް ދެން އަދި އެހެން ބޭބޭފުޅުން އަދި ވާހަކަ ދައްކަވާނެ ދެއްތޯ، މި ހައްގުތައް ހިފެހެއްޓޭނީ މިނިވަން ދިމޮކްރާތީ މުޖުތަމަޢުގަ ހިފެހެއްޓޭ މިންވަރަކަށް. 16 ވަނަ މާއްދާގަ ވެސް އެބަ އަދި އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ 68 ވަނަ މާއްދާގަ ވެސް އެއާ ގާތްކުރާ އިބާރާތެއް އެބަ. އަޅުގަނޑުގެ ކޮލީގުން އަދި އެކަމާ ބެހޭގޮތުން ތަފްސީލުކޮށް ވާހަކަ ދައްކާނެ. އެހެންވީމަ ހަގީގަތުގަ މި މާއްދާ އެކުލަވާލުމުގެ ބޭނުމަކީ ވެސް ހަގީގަތުގަ އެ ހައްގުތައް ލިބިދިނުމަށް ބާރުއެޅުން. މިހާރު ހަގީގަތުގަ މި ގާނޫނު އަސާސީގެ މި މުޅިން ވެސް ބާރު އަޅާފަ އޮންނަނީ ހައްގުތައް ލިބިދިނުމަށް، ހައްގުތައް ހިފަހައްޓަން ވެއްޖިއްޔާ އެ ހިފެހެއްޓޭނެ ހަމަތައް 16 ވަނަ މާއްދާގެ ނޫނުގަ އެބަހުރި ހަކަންތައް ހަކަމެއް މި ފާހަގަ ކުރެވިފަ. އެ ހައްގުތަކަށް ލިބިދިނުމަށް ބާރު އަޅާފަ، ބާރު އަޅާ މި އެކުލަވާލެވުނު ގާނޫނު އަސާސީއަށް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ މި 68 ވަނަ މާއްދާ އަކީ ވެސް އެގޮތުގެ މަތިން ހައްގުތައް މި މާއްދާ ބުނާ ފަދައިން މާނަ ކުރުމުގައްޔާ ލިބިދިނުމުގަ ރާއްޖެ ބައިވެރިވެފައިވާ މުއާހަދާތަކަށް ވެސް އެބަ ރިއާޔަތް ކުރަން ޖެހޭ. އަދި އޭގެ އިތުރަށް ބައިވެރިވެފައިވާ މުއާހަދާތަކުގެ އިތުރުން ވެސް މި ހުޅުވިގެންވާ ދިމޮކްރާތީ މުޖުތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތަކަށް ރިއާޔަތްކޮށް، އެ އުސޫލުތައް ނަގަހައްޓަން މި ލާޒިމްވޭ. މި މާއްދާ އެކުލަވާލެވުނު އިރުގަ އަޅުގަނޑަކަށް ފާހަގަކުރެވިފައެއް ނެތް ފަހުން ބެލި ބެލުމަކުން ވެސް މި އިބާރާތް ހުޅުވިގެންވާ ދިމޮކްރާތީ މުޖުތަމަޢުތަކަކީ ކޮބައިކަމެއް، އަދި އެ މުޖުތަމަޢު އެބަ ވާންޖެހޭ އިންސާނީ ޝަރަފާ ހަމަހަމަކަމަށް. މި ޑިބޭޓު އެގޮތަކަށް ކުރެވުނު ހެންނެއް. އަދި އެގޮތުން ބަލާއިރުގަ އެ 16 ވަނަ މާއްދާގަ އަޅުގަނޑު ދެންނެވި އަނެއް އިބާރާތް މި މިނިވަން ދިމޮކްރާތީ މުޖުތަމަޢާ އަދި ހުޅުވިގެންވާ ދިމޮކްރާތީ މުޖުތަމަޢާ މި ތަފާތަކީ ކޮބައިތޯ، އިންސާނީ ހަމަހަމަކަމާ މި ޝަރަފަކީ ކޮބައިތޯ، މި ބަހުސްތަކެއް ނުކުރޭ. މި އަޅުގަނޑު ބެލި ބެލުމަކުން ފާހަގަ ނުކުރެވޭ، އަދި މަސައްކަތް ކުރި މީހެއްގެ ގޮތަކުން ވެސް ފާހަގަ ނުކުރެވޭ. އެހެންވީމަ ހުރިހާ ވެސް ވިސްނުމަކީ މިފަހަރު މި ގާނޫނު އަސާސީ ރައްޔިތުންނަށް މި ހައްގުތައް އޭގެ ފުރިހަމަ މާނާގަ ލިބިދޭން ޖެހޭނެ، އަދި ލިބިދޭއިރުވެސް މާ ހަނި ވިސްނުމަކުން ލިބިދިނުމަށްވުރެ ހައްގުތައް ލިބިދިނުމަށް ބާރުއަޅަން ވާނެ. އެހެންވީމަ އެ ވިސްނުމުގަ އެކުލަވާލެވުނު މާއްދާއެއް ކަމަށް އަޅުގަނޑު ދެކެނީ 68 ވަނަ މާއްދާ. ޝުކުރިއްޔާ އުސްތާޛު މުނީޒް. ދެން އަޅުގަނޑު ހަމަ އަނެއްކާ ވެސް އެ ސުވާލު މި އަމާޒުކޮށްލަނީ އުސްތާޛު މުޙައްމަދު ޝަފީޢުއަށް. ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ވަރަށް އުފާކުރަން މި ބައްދަލުވުން ބޭއްވޭތީ، މި މައުޟޫޢަށް މަޝްވަރާ ކުރެވޭތީ އަޅުގަނޑު މެދުގަ. މި އަޅުގަނޑު ހީވަނީ ކުރަން ވަރަށް ލަސްވެސް ވެއްޖެހެން. މި މަޝްވަރާ މި ވާހަކަ ދައްކަން ތަންކޮޅެއް ލަސްވެސް ވެއްޖެ. ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާގެ އަރިމަތީ ސުރުޚީގަ މި އޮންނަނީ މާނަކުރުން މިހެން ލިޔެ. ދެން އަޅުގަނޑަށް އެނގޭ އަރިމަތީ ސުރުޚީއަކީ ކޮންމެހެން ގާނޫނެއްގެ، ގާނޫނު އަސާސީގެ ވިޔަސް މާނަކުރުމުގަ ކޮންމެހެން ބޭނުންކުރާ އެއްޗެއް ނޫންކަން. އެހެން ނަމަވެސް އެއީވެސް ކޮންމެސް ބޭނުމެއްގަ ލިޔެފައި އެއްޗެއް. މި މާއްދާގަ އޮންނަނީ ކީކޭތޯ އަޅުމެން ފުރަތަމަ ކިޔާލަމު. މި މާއްދާގަ މި އޮންނަނީ ކޯޓުތަކުންނާ ޓްރައިބިއުނަލްތަކުން މި ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގުތަކާ މިނިވަންކަން މާނަކުރުމުގައްޔާ ލިބިދިނުމުގަ އިންސާނީ ޝަރަފާ ހަމަހަމަކަމާ މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ ހުޅުވިގެންވާ ދީމިޤުރާތީ މުޖުތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތަކަށް ރިޢާޔަތްކޮށް، އެ އުސޫލުތައް ނަގަހައްޓަންވާނެ. އަދި ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ ބައިނަލްއަގުވާމީ މުއާހަދާތަކަށް ރިޢާޔަތްކުރަންވާނެ. ދެ ވާހަކައެއް މި ބުނަނީ. ފުރަތަމަ ވާހަކަޔަކީ ދެ އެއްޗަކަށް ނުވަތަ ކަމަކަށް ރިޢާޔަތް ކުރަންވާނެ. އެއީ، އިންސާނީ ޝަރަފާ ހަމަހަމަކަމާ މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ ހުޅުވިގެންވާ ދިމިޤުރާތީ މުޖުތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތައް އެއްކަމަށް. ދެވަނަ ކަމަކަށް ރިޢާޔަތް ކުރަން މި ޖެހެނީ ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ ބައިނަލްއަގުވާމީ މުއާހަދާ. ކީއްކުރަންތޯ މި ދެ ކަންތަކަށް މި ރިޢާޔަތް ކުރަނީ؟ މި ދެ ކަންތަކަށް މި ރިޢާޔަތް ކުރަނީ ދެވަނަ ބާބު، ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ބަޔާންކޮށްފައިވާ އަސާސީ ހައްގުތަކާ މިނިވަންކަން މާނަކުރުމުގައްޔާ ލިބިދިނުމުގަ. މި ބޭނުމަށް މި ކަންކަމަށް މި ރިޢާޔަތް ކުރަނީ. މިހާރު މި ޑިސްކަޝަންގެ، މި މަޝްވަރާގެ މި މައުޟޫޢަކީ މި 68 ވަނަ މާއްދާ އަޅުގަނޑުމެން މި ބޭނުންކުރަނީ އެންމެ ރަނގަޅަށްތޯ ނުވަތަ ނޫންތޯ. އެހެންމަ އެ ސުވާލަށް ދިޔުމަށްޓަކާ އެންމެ ފުރަތަމަ އަޅުމެން އެބަޖެހޭ އޭގެ އެއްޗެއް ދެނެގަންނަން. ދެން މީގެ އެކުލަވާލި ފަރާތުގެ މަޤްޞަދަކީ ކޮބާތޯ ބަލާއިރު، އަޅުމެން ކޮންމެސް ވަރަކަށް ބަލާލަން ޖެހޭ އޭރު ކުރެވުނު މަޝްވަރާތަކަކީ ކޮބާތޯ. އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު މި، އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ފާހަގަ ކުރެވުނު މި މާއްދާއަށް މަޝްވަރާ ކުރެވުނު އިރު، ޚާއްޞަ މަޖިލީހުން އެކުލަވާލި ދިރާސާކޮށް ޑްރާފްޓް ކުރާ ކޮމިޓީ، ޑްރާފްޓިން ކޮމިޓީ އަޅުމެން ކުރުކޮށް މި ކިޔަނީ. ކޮމިޓީގަސް މަޝްވަރާ ކުރެވުނު، ތަޅުމުގަ ވެސް މަޝްވަރާ ކުރެވުނު. ކުރެވުނު އިރު އަޅުގަނޑަށް ފާހަގަ ކުރެވުނު އެއްކަމެއް އެއީ، ދިރާސާކޮށް ޑްރާފްޓް ކުރާ ކޮމިޓީއަށް މި އެންމެ ފުރަތަމަ ހުށަހެޅުނީ ޑްރާފްޓިން ޕެނަލްއެއްގެ، ޕެނަލްއަކުން އެކުލަވާލެއްވި އުސޫލުތަކެއް ނޫނީ ކުރު ޕޮއިންޓްތަކެއް އަޅުގަނޑު ދަންނަވާނީ. މި ޕެނަލްގަ ހިމެނިވަޑައިގެން އޭރު މިހާރު ބާ ކައުންސިލްގެ އެކްސްކޯ މެމްބަރު ދީނާ ހުސެން، މިހާރު ރައްޔިތުންގެ މަޖިލީހުގެ ހެންވޭރު ހުޅަނގު މެމްބަރު ހަސަން ލަތީފް، އަދި ކުރީގެ ރައީސް އޮފީހުގެ ލީގަލް ޑިޕާޓްމަންޓް ހެޑް ކުރެއްވި އަޙްމަދު ޢަބްދުﷲ އަފީފް. މި ބޭބޭފުޅުން. މިއަށް މަޝްވަރާ ކުރެވުނު އިރު އެންމެ ފުރަތަމަ މި އުސޫލުތައް، މައިގަނޑު އުސޫލުތައް ގެނެސް ޑްރާފްޓިން ކޮމިޓީގެ ކުރިމައްޗަށް ހުށަހެޅުނީމަ، ޑްރާފްޓިން ކޮމިޓީގެ އަށްވަނަ ބައްދަލުވުން އެއީ އޮގަސްޓް 2006ގަ. މި ކުރެވުނު މަޝްވަރާގަ އެންމެ ފުރަތަމަވެސް މެމްބަރު މި ކަންބޮޑުވުން ފާޅުކުރެއްވި. ތި ވާހަކަތައް ތި ހައްގުތައް މިހާރުވެސް އެބައޮތޭ ލިޔެފަ ނޫ ގާނޫނު. މިއެއް ނުލިބޭ ކަމެއް. ހަމައެކަނި ދެލިގަނޑުގަ އޮންނަނީއޭ. މި ހައްގުތައް ލިބިދޭން ވީމަ، ތަންފީޒު ކުރަން ވީމަ، ފަހަތު ފަޔަށޭ ބުނަވަނީ. އެހެންވީމަ މިއަށް އެބަޖެހޭ ހައްލެއް ހޯދަން. އެންމެ ފުރަތަމަވެސް މެމްބަރު ފާޅުކުރެއްވި ޚިޔާލަކީ އެއީ. މި އަޅު މި ދަންނަވަނީ ޑްރާފްޓިން ކޮމިޓީގަ އަދި ތަޅުމާ ހަމައަށް. ޑްރާފްޓިން ކޮމިޓީގަ މި ޚިޔާލު ފާޅުކުރެއްވި ފާފަތޮޅު މެމްބަރު ހަމްޒާ ވެސް، މި އައްޑުއަތޮޅު މެމްބަރު އިބްރާހިމް ޝަރީފް ވެސް، ދެން ހަމަ މުއިއްޒު ފާޅުކުރެއްވި ޚިޔާލެއް އަޅުގަނޑަށް ފާހަގަކުރެވުނު. މި މައިގަނޑު ގޮތެއްގަ ދެކެވުނު ވާހަކައަކީ މި އަބަދުވެސް އިވެނީ ހައްގުތައް ނުލިބޭ ވާހަކަ. ލިޔެފަ އެބައޮތޭ އެ ނުލިބޭ. ދެން މި ހައްގުތައް ލިބިދިނުމަށް ދައުލަތުގެ މައްޗަށް ލާޒިމްކޮށްފަ ވާ، ނުވަތަ ވާޖިބެއް ކަމުގަ ކަނޑައަޅާފަވާ މި އޮތްތަނެއް ނުފެނޭ. ވެދާނެ ހެއްޔޭ އެއީ އެއް ސަބަބު ކަމަށް ހައްގުތައް ނުލިބޭ؟ އެއީ މި މަޝްވަރާގަ ދެކެވުނު ވާހަކައެއް. ދެން މި ދެކެވުނު ވާހަކައަކީ މި ގާނޫނު އަސާސީ މާނަ ކުރަން ޖެހޭ، މި ހައްގުތަކާ ގުޅޭ ގޮތުން މި ގާނޫނު އަސާސީ މާނަ ކުރަން ޖެހިއްޖެނަމަ، އަބަދުވެސް މާނަ ކުރަން ވާނީ އެ ހައްގުތައް ލިބި ނުދިނުމަށްވުރެ ބޮޑަށް ލިބި ދެވޭނެ ގޮތަށް. މި ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ މެމްބަރުން ފާހަގަކުރެއްވި ކަމެއް. ދެން ހައްގުތައް ހަނިކުރަން ޖެހޭނީ ވަރަށް ޚާއްޞަ މަސްލަހަތެއް ހިމާޔަތްކުރުމަށް އެކަނި. މި މައިގަނޑު މަޝްވަރާ، މި މައިގަނޑު ޕޮއިންޓްތަކުގެ މައްޗަށް މި ކުރެވުނު މަޝްވަރާގެ އަޅުގަނޑަށް ހީވަނީ ކަލްމިނޭޝަންއެއްހެން ނުވަތަ ނަތީޖާއެއްހެން 68 ވަނަ މާއްދާއަކީ ވެސް، 16 ވަނަ މާއްދާއަކީ ވެސް، 18 ވަނަ މާއްދާއަކީ ވެސް، 69 ވަނަ. މި ހުރިހާ މާއްދާތަކަކީ ވެސް އެކު އެކީ ކިޔުމުން އަޅުގަނޑުމެންނަށް މީގެން މި ހައްގުތައް ލިބިދޭން ބާރު އަޅާފަ އޮތް އެއްޗެއް. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ޑްރާފްޓިން ކޮމިޓީއަށް މި ކަންބޮޑުވުންތައް ފާޅު ކުރެވުނު ފަހުން ދެން މާ ރަނގަޅަކަށް ސާފެއް ނޫން ބައެއް ކަންކަން އަޅުގަނޑުމެންނަށް ޔައުމިއްޔާތައް ބަލާލީމަ. އެއަށް ފަހު ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ޕްރޮފެސަރ ޑަގްލަސް ޝުމައިޒާގެ ޑްރާފްޓެއް އަޅުގަނޑުމެން މި ޑްރާފްޓިން ކޮމިޓީއަށް ލިބުނީ. ޑްރާފްޓިން ކޮމިޓީއަށް ލިބުނު މި ޑްރާފްޓް މަޝްވަރާ ކުރުމަށްފަހު ތަޅުމަށް ހުށަހެޅުނީ. އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އެ ޔައުމިއްޔާތަކުން ފާހަގަކުރެވުނު އެއްކަމަކީ، މަޖިލީހު ތަޅުމުގަ ބަހުސް ކުރުމަށް ފަހުވެސް 68 ވަނަ މާއްދާ، މި މާއްދާއަކަށް މާބޮޑު އިސްލާހެއް ހުށަހަޅާ. މި މާއްދާއަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނު މައިގަނޑު އެންމެ މުހިއްމު އިސްލާހަކީ މި މާއްދާ އުނިކުރަން މެމްބަރަކު ހުށަހެޅުން. އެއީ އަރިއަތޮޅު ދެކުނުބުރީ މެމްބަރު އިލްޔާސް ހުސެން އިބްރާހިމް. އެ މެމްބަރުގެ ހުށަހެޅުމަށް ރާއަތޮޅު މެމްބަރު އަލީ ވަހީދު ތާއީދު ކުރެއްވި. މި ފާހެއް ނުވި. އެހެންނަމަވެސް މީ އެންމެ ވަރުގަދަ އިސްލާހަކީ. ފާހެއް ނުވި. އެހެންވީމަ އަޅުގަނޑަށް ދޭހަވީ މި ތަޅުމުގެ މެމްބަރުން ދެއްކި ވާހަކައިން ވެސް މި މާއްދާއާ މެދު މާބޮޑު ކަންބޮޑުވުމެއް ނެތޭ. އެއީ މާނަޔަކީ މެމްބަރުން ދެކެވަޑައިގަންނަވައޭ ހައްގުތައް ލިބިދޭން ޖެހޭނެ ކަމަށް. މިހާރަށް ވުރެސް ބޮޑަށް ކަށަވަރު ކުރަން ޖެހޭނެ. ހަމައެކަނި ހައްގު އެބަ އޮތޭ ބުނުމަށްވުރެ އެ ހައްގު ލިބިދެވޭނެ ގޮތެއް އިންޓްރޮޑިއުސް ކުރަން އެބަޖެހޭ. އެކަމަށްޓަކާ މި ކުރާ ކަމެއް މީ. ހަމައެކަނި ކޯޓުގެ ދޮރުގަ ޓަކި ޖެހުން ވެސް ނުފުދޭ. ކޯޓަށް ދިއުމަކުން ވެސް ނުފުދޭ. ކޯޓުން އެ މާނަ ކުރާއިރު ވެސް ވަކި ހަމަތަކެއް އެބަ ބަލަން ޖެހޭ. އެއީ މިނިވަން ދިމިޤުރާތީ މުޖްތަމަޢުތަކުން މި ގަބޫލު ކުރާ ހަމަތަކެއް. މި މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑަށް ފާހަގަކުރެވުނު ބައެއް ކަންކަން މި 68 ވަނަ މާއްދާގެ ފަހަތުގަ މިއޮތް އިންޓެންޝަންއަކީ ނުވަތަ މަޤްޞަދަކީ ކޮބައިކަމާ މެދު މި ކުރެވޭ ބަހުސްތައް. މިއަށްވުރެ މާ ދިގުކޮށްވެސް ހަގީގަތުގަ މި ވާހަކަ ދެކެވިދާނެ. ސީދާ ބަހުސްތަކުގަވެސް މެމްބަރުން އެބަ ހުރި ވާހަކަ ދައްކާފަ. އެހެން އަޅު މި ދަންނަވާ ސަބަބަކީ 68 ވަނަ މާއްދާ އަޅުމެންނަށް ވަކިން ކިޔޭތަން. ކިޔަން އެބަ ޖެހޭ 16 ވަނަ މާއްދާއާ އެއްކޮށް، 69 ވަނަ މާއްދާއާ، 18 ވަނަ މާއްދާއާ، ދެން ހުރި އެހެން މާއްދާތަކާ އެއްކޮށް. އެހެންވީމަ މިއަށްވުރެ ދިގު ވާހަކައެއް ހަގީގަތުން. އެހެންނަމަވެސް ކުރު ގޮތަކަށް އަޅުން ހީވަނީ މުއިއްޒު ވިދާޅުވިހެން މި މައިގަނޑު މަޤްޞަދަކީ ހައްގުތައް ލިބިދެވޭކަން ކަށަވަރު ކުރުން، ލިބި ނުދިނުމަށްވުރެ ލިބި ދިނުން. އެކަމަށް ބާރު އެޅުން. އެ ހަމައެކަނި ދިވެހިރާއްޖޭގެ މި ކޯޓު ދެ ފަހަރުގަ ވެދާނެ ކޯޓުތަކަށް ކުރާ އިތުބާރު ކުޑައީކަމަށް ވެސް އޭރު. އެހެންވީމަ އެ ހިސާބުން ނިންމާ ނުލުންހެން އަޅުގަނޑު ކުރު ގޮތަކަށް ދަންނަވަނީ. ޝުކުރިއްޔާ އުސްތާޛް ޝަފީޢު. މި ސަބަބުން ފުރުސަތު އަރުވަން އުސްތާޛް ހަމްޒާއަށް އެބަ ސުވާލެއް ކުރައްވަން ބޭނުންފުޅުވާތީ. ޝުކުރިއްޔާ. އަޅުގަނޑު އެންމެ ފުރަތަމަ ކަމަކަށް ބާ ކައުންސިލްގެ ރައީސަށާ އެކްސްކޯ މެމްބަރުންނަށް އަދި ބާ ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން މި ޕެނަލް ޑިސްކަޝަން އޯގަނައިޒް ކޮށްދެއްވީތީ. ދެން އަޅުގަނޑަށް އެރުވި ދައުވަތަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. މި އަޅުގަނޑު މި ސުވާލެއް ކޮށްލަން އެދުނީ، މި ކަމުގެ ތާރީޚް ވަރަށް ތަފްސީލްކޮށް ކުރުގޮތެއްގަ ނަމަވެސް އަޅުގަނޑުމެންނަށް މާނަވީ ގޮތެއްގަ ކިޔާދެއްވައިފި އުސްތާޒް މުއިއްޒުގެ ފަރާތުން، އުސްތާޒް ޝަފީޢުގެ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކަށް ވީ މި ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާގަ މި ފެންނަ މެކަނިޒަމް މީތި ހަދާފައި ގޮތަށް ބަލާއިރު، މިއާ އެއްގޮތް އެހެން ގައުމެއްގެ ގާނޫނު އަސާސީ އޮތްތޯ ބަލާއިރު މި ފެންނަނީ ސައުތް އެފްރިކާގެ ގާނޫނު އަސާސީ. ދެން އަޅުގަނޑަށް ތުންތުން މަތިން އިވޭ އަޑެއް މީ، އަޅުގަނޑަކަށް އެއްވެސް މަސްދަރެއް ނުދެންނެވޭނެ. ތުންތުން މަތިން އިވޭ އަޑެއް އެންމެ ފުރަތަމަ ތި ވިދާޅުވި ޑްރާފްޓިން ކޮމިޓީގެ މަސައްކަތުގެ ތެރޭގަ ވަރަށް ބޮޑަށް ބެއްލެވިއޭ ސައުތް އެފްރިކާގެ ގާނޫނު އަސާސީ ޓެމްޕްލޭޓެއް ގޮތުގަ ބައްލަވާފަ އެ ގާނޫނު އަސާސީގަ ބިނާކޮށްފަ ހުރި އުސޫލުތައް ވަރަށް ބޮޑަށް ބަލައިގެންފައި އޮތީ މި ރާއްޖޭގަ އެންމެ ފުރަތަމަ މި ފުރަތަމަ ރެކޮމެންޑޭޝަނެއް މި ޚާއްޞަ މަޖިލީހުން ހެއްދެވިއިރު. ދެން އެކަމަށް ބާރު ލިބިދެވޭ އެހެން ގައުމުތަކުން ނުފެންނަ ކަހަލަ މޮޑެލްއެއް މި ބިލް އޮފް ރައިޓްސް ނޫނީ އަސާސީ ހައްގުތައް މާނަ ކުރުމުގަޔާ އެ ތަތްބީޤު ކުރުމުގަ ރާއްޖޭން ބޭރުގެ ތަޖުރިބާތައް ވަކިން ޚާއްޞަކޮށް އެހެން ގައުމުތަކުގެ ކޯޓްތަކުން ހޯދިފަ ހުރި ހޯދުންތަކަށް ތަންދޭ ކަހަލަ ގޮތަކަށް މި ހުޅުވިގެންވާ އަދި ދިމިޤްރާތީ މުޖްތަމަޢުތަކުގެ ނޫނީ އެ ތަންތަނުން ގަބޫލުކުރާ އުސޫލުތަކަށް ތަބާވާން ޖެހޭ ކަހަލަ ގޮތަކަށް އޭތި އެ މާއްދާ ބިނާކޮށްފަ އޮތުން. ދެން އެކަމަށް އަޅުގަނޑަށް ތަފާތެއް ގޮތުގަ ފާހަގަވޭ ސައުތް އެފްރިކާގެ ގާނޫނު އަސާސީގަ ވަރަށް ސާފުކޮށް އެ ވަކިން ޚާއްޞަކޮށް މި ޕެނަލް ބައްލަވާ ބޭފުޅުންނާ ވަޑައިން ތިބޭ ބޭފުޅުން ވެސް ބައްލަވައިފިނަމަ، ސައުތް އެފްރިކާގެ ގާނޫނު އަސާސީގެ 39 ވަނަ މާއްދާގެ ދެވަނަ ޕެރެގްރާފާ ތިންވަނަ ޕެރެގްރާފް. އެ ދެވަނަ ޕެރެގްރާފާ ތިންވަނަ ޕެރެގްރާފްގަ ވަރަށް ސާފު ޞަރީޙަ ޢިބާރާތުން ބުނެފަ އޮވޭ އެއްކަލަ މި ހުޅުވިގެންވާ އަދި ދީމިޤްރާތީ މުޖްތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތަކުގެ މައްޗަށް ގާނޫނު އަސާސީ މާނަ ކުރާ އިރު، ކޯޓްތަކުން ރިޢާޔަތް ކުރަން ވާނޭ އެއްކަމަކަށް ބައިނަލްއަގްވާމީ ގާނޫނަށް، އެއީ ޕަބްލިކް އިންޓަރނޭޝަނަލް ލޯޔަށް، އަދި ރިޢާޔަތް ކުރެވިދާނޭ ފޮރިން ލޯޔަށް. ދެން އެތާގަ ހަވާލާ މިދަނީ އެހެން އިޚްތިޞާޞްތަކުގެ މި ކޮންސްޓިޓިއުޝަނަލް ކޯޓްތަކުން ނޫނީ ދުސްތޫރީ ހަމަތައް މާނަކުރާ ކޯޓްތަކުން ނިންމާފަ ހުރި ނިންމުންތަކަށް. މިހެން ޞަރީޙަ ޢިބާރާތުން ބުނެފަވޭ. ރާއްޖޭ ގާނޫނު އަސާސީގަ ނޯވޭ އެހާ ސާފު ސީދާކޮށް ބުނެފަކާއެއް މި ރާއްޖެއިން ސޮއިކޮށްފަވާ މުއާހަދާތަކުގެ އިތުރުން އެހެން އެއްވެސް ފޮރިން ސޯސްއަކަށް ހަވާލާ ދެހެރެކޭ ބުނެފަކާއެއް ނޯވޭ. ނޫނީ އެ ބަލަން ޖެހޭނެކޭ ނޫނީ އެ ބެލުން އެކަށީގެން ވެޔެކޭ ވެސް ބުނެފަކާއެއް ނޯވޭ. އަޅުގަނޑު ބެލި ބެލުމަކު. އެކަން މާނަ ކުރުމުން މިއައީ މިއަދާ ހަމަޔަށް ވެސް މި ހުޅުވިގެންވާ އަދި ދީމިޤްރާތީ މުޖްތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތައް ދެނެގަނެވޭނީ ހަމައެކަނި ފޮރިން ލޯ ބަލައިގެންނޭ. މިގޮތަށް މި މާނަ ކުރަމުން އައީ. ދެން އަނެއް ކަމަކަށް އަޅުގަނޑަށް ފާހަގަވޭ މި ސައުތް އެފްރިކާ ގާނޫނު އަސާސީގެ އަށްވަނަ މާއްދާގެ ތިންވަނަ ޕެރެގްރާފް. އަށްވަނަ މާއްދާގެ ތިންވަނަ ޕެރެގްރާފުން ތަޞައްވުރު ކުރޭ ވަރަށް ޞަރީޙަކޮށް ކޯޓްތަކުން ހައްލުތަކެއް ހޯދަދޭނެ ކަން ކޮމަން ލޯގެ ތެރޭ. ކޮމަން ލޯއޭ މި ކިޔަނީ ކޯޓްތަކުން އުފައްދާ ގާނޫނު. ކޯޓްތަކުން އުފައްދާ ގާނޫނުގެ ތެރެއިން ހައްލުތަކެއް ހޯދަދޭނެކަން އެބަ ވަރަށް ޞަރީޙަކޮށް ބަޔާންކޮށް. ރާއްޖޭގެ ދުސްތޫރީ ސެޓަޕަށް ބަލާއިރު، ކޯޓްތަކުން ގާނޫނުތަކެއް ހަދައިގެން ނޫނީ މި އަޅުގަނޑަށް ހީވަނީ މި އަދި ކުރިއަށް އޮތްތާނގަ މި ޑިސްކަޝަންގެ އިތުރަށް މިއާ ބެހޭގޮތުން ޚިޔާލު ފާޅު ކުރެވިގެން ދާނެ ކަންނޭނގެ. ކޯޓްތަކުން ކަނޑައަޅާ ކަނޑައެޅުންތަކަކުން ހައްލު ހޯދަދޭނެ ކަމަށް ނޫނީ އެ ކަނޑައަޅާ ކަނޑައެޅުންތަކަކީ މުސްތަޤްބަލްގައި އެއަށް ރިޢާޔަތްކޮށް، އެއަށް ތަބާވާން ޖެހޭނެ އެއްޗެއް ކަމަށް އެހާ ޞަރީޙަކޮށެއް ފެންނާކަށް ނެތް އެއްކަމަކަށް. އަނެއްކަމަކަށް، ހަމަ ގައިމުވެސް ބިލް އޮފް ރައިޓްސްއާ ގުޅިގެން މި ދެވަނަ ބާބު، މި އަސާސީ ހައްގުތައް މާނަކުރުމާ ލިބިދިނުމާ ގުޅިގެންނޭ ސީދާ ކޯޓުތަކުން ވަކި ބާވަތެއްގެ އުސޫލުތަކެއް ކަނޑައަޅާ އެ އުސޫލުތަކަށް ފަހުން ތަބާވާން ޖެހޭނެ ކަމަށް ޞަރީޙަކޮށް ބަޔާންކޮށްފައެއް ނުވޭ. އަޅުގަނޑު ސުވާލަކަށް ވީ، ވަރަށް ދިގުކޮށް މި ސުވާލުގެ ފަސްފަހެއް މި ކިޔާދެވުނީ. އަޅުގަނޑު ސުވާލަކަށް ވީ މި އުސްތާޒް މުއިއްޒު އަދި އެ މަސައްކަތުގަ އުޅުއްވި ބޭފުޅެއްގެ ހައިސިއްޔަތުން އެއްވެސް މިންވަރަކަށް އެނގިވަޑައިގެންފަ ވޭތޯ ނޫނީ އަޑުއިވިވަޑައިގެންފަ ވޭތޯ މި ކީއްވެގެންކަން އެއްކަމަކަށް ރާއްޖޭގެ ގާނޫނު އަސާސީ އެކުލަވާލެވުނު އިރު، ސައުތް އެފްރިކާ ގާނޫނު އަސާސީ ކޮންމެވެސް ވަރަކަށް ބަލާފައިކަން ފެންނަން އޮތްއިރު، ޞަރީޙަ ޢިބާރާތުން ޕަބްލިކް އިންޓަރނޭޝަނަލް ލޯޔަށާ އެހެން އިޚްތިޞާޞްތަކުގެ ނިންމުންތައް ނޫނީ ފޮރިން ލޯޔަށް ރިޢާޔަތް ކުރެވިދާނެ ކަން ޞަރީޙަ ޢިބާރާތުން ނުހިމަނާ މިއޮތީ ވަކި މަޤްޞަދެއްގަތޯ ނޫނީ އޭގެން އެ ނުހިމަނާ އޮތުމަކުންނެއް ވަކި އުނިކަމެއް ނޫނީ ސައުތް އެފްރިކާ ގާނޫނު އަސާސީއާ ތަފާތެއް އާދޭތޯ. ދެން އަނެއް ކަމަކަށް ކީއްވެގެންތޯ އެ ސީދާ ޞަރީޙަ އިބާރާތުން ކޮމަން ލޯއެއް ޑިވެލޮޕް ވާނެކަން ތަޞައްވަރު ކޮށްފަ ނެތީ؟ ކޯޓުތަކުން ކަނޑައަޅާ ކަނޑައެޅުންތަކުގެ މައްޗަށް ގާނޫނީ ބާރު ލިބިގެން ބޮޑީ އޮފް ލޯ އުފެދޭނެ ކަން ތަޞައްވަރު ކޮށްފަ ނެތީ ޞަރީޙަ އިބާރާތުން ކީއްވެގެންތޯ؟ މި އަޅުގަނޑު ސުވާލު. ޝުކުރިއްޔާ ހަމްޒާ. އަޅުގަނޑަށް މި ޑްރާފްޓް އެކުލަވާލުމުގެ މަސައްކަތް ކުރި ޕެނަލްގެ ފަރާތަކުން ވާހަކައެއް ނުދެއްކޭނެ. މެމްބަރެއްގެ ގޮތުން ހަނދާނަށް ދަންނަވާ ނަމަ، ނޫނީ ފެންނަން ހުރި އެއްޗަކަށް ދަންނަވާ ނަމަ، އަޅުގަނޑަކަށް ފާހަގަ ކުރެވިފައެއް ނެތް އަޅުމެންގެ މި ގާނޫނު އަސާސީ އެކުލަވާލުމުގަ ވަކި ގާނޫނު އަސާސީއަކަށް، އަޅުމެން ގާނޫނު އަސާސީ އެކުލަވާލަން މި ފެށީ 2004ގަ. ދެން ވާހަކަ ދައްކާނަމަ ބުނެވިދާނެ، ސައުތް އެފްރިކާ ގާނޫނު އަސާސީއަކީ 96ގަ ތައާރަފް ކުރެވުނު ގާނޫނު އަސާސީއެއް ވީމަ، ފަހުގެ ގާނޫނު އަސާސީއެއް. ދެން ކޮންސަލްޓަންޓް އެއަށް ރިއާޔަތް ނުކުރައްވާ ކަމެއް އަޅުމެންނަކަށް ނޭނގެ. އެކަމަކު ޑްރާފްޓިން ކޮމިޓީއަށް މި ޑްރާފްޓް ޕްރެޒެންޓް ކުރުމުގަ އެގޮތަކަށް ވަކާލާތު ކުރައްވާފައެއް ނެތް. ވަކި މޮޑެލްއެކޭ ތިމަންނަ މި ފޮލޯ މި ކުރަނީ، ވަކި ޖޫރިސްޑިކްޝަނަކަށް ކުރައްވާ ވާހަކައެއް އެ ބޭފުޅާގެ ޑްރާފްޓް މި ތައާރަފް ކުރުމުގަ އެގޮތަކަށް ބޭނުން ކުރައްވާފައެއް ނެތް. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ވެއްޖިއްޔާ، ހަމަ 68 ވަނަ މާއްދާގަ ދެ ވާހަކައެއް ދެއްތޯ މި ބުނަނީ. އެއްކަމަކީ މި އަދި އެހެން ބޭފުޅުން ތަންކޮޅެއް ތަފްސީލުކޮށް މި ވާހަކަ ދައްކަވާނެ ކަންނޭނގެ ދެއްތޯ. ރިއާޔަތް އެބަ ކުރަންޖެހޭ ރާއްޖެ މި ބައިވެރިވެފައިވާ ބައިނަލްއަގުވާމީ މުއާހަދާތަކަށް. ދެން ބައިވެރިވެއްޖެއްޔާ މިހާރު ގާނޫނު އަސާސީ ބުނާ ގޮތުން އިލްތިޒާމެއް އުފެދެންޏާ އެއަށް އަދި ގާނޫނެއް އެބަ ހަދަން ޖެހޭ. އެ އަދި ވަކި ކަމެއް. އެއީ އެއްކަންތައް ދެއްތޯ. އެހެންވީމަ މި ހައްގުތަކާ މިނިވަންކަން، މި ބާބުގަ ހުރި ހައްގުތަކާ މިނިވަންކަން ދެއްތޯ. މި ކޯޓަށް ހުށަހެޅޭ ހުރިހާ މައްސަލައެއް ނިންމުމުގަ ރިއާޔަތް ކުރަން ޖެހޭނެ ވާހަކައެއް ނޫން މި ބުނަނީ ދެއްތޯ. އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ދެވަނަ ބާބުގަ ވާ މައްސަލަތައް މި މިނިވަންކަން މާނަކުރުމުގަ ލިބިދިނުމުގަ މި ރާއްޖެ ބައިވެރިވެފައިވާ މުއާހަދާތަކަށް ރިއާޔަތް ކުރަން. ދެން އަނެއްކަމަކީ މި ބަލާލަމާ މިހާރު އަޑު ލިބޭތޯ؟ މިހާރު އަޑު ލިބޭތީ އަޅުމެން މި ކުރިއަށް ގެންދާނަން. އޮންލައިންކޮށް ބައިވެރި ތިބި ބޭފުޅުންގެ ބެނެފިޓަށްޓަކާ ހަމަ ވަރަށް ކުރު ގޮތަކަށް އެއްފަހަރު މެމްބަރ މުއިއްޒަށް ދަންނަވަން ސަމަރައިޒް ކޮށްލަދެއްވަން. ވިދާޅުވެ އެންމެ ފަހުން ވިދާޅުވެ. ޝުކުރިއްޔާ. އަޅުން ދެންނެވީ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާގެ އެބަ ބުނޭ، އިންސާނީ ޝަރަފާއި ހަމަހަމަކަމާއި މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ ގުޅިވިގެންވާ ދިމޮކްރާތީ މުޖުތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތަކަށް މި އުސޫލުތަކަށް ރިއާޔަތްކޮށް، އެ އުސޫލުތައް ނަގަހައްޓަން ޖެހޭނެ. އުސޫލުތަކަށް ރިއާޔަތްކޮށް ނަގަހައްޓަން ޖެހޭނެ. އެހެންވީމަ އެ އުސޫލުތަކަކީ ކޮބާކަން ބަޔާން ނުކޮށް، މި ފަނޑިޔާރު ދޫކޮށްލާ ނުވަތަ ދެއްތޯ. ދެން އުސޫލުތައް ދެން ބަލާނެ އިންޑެކްސްއަކީ ނޫނީ ބަލާނެ ފޮތަކީ އިންސްޓްރުމަންޓަކީ ކޮބާކަން މި ބުނެފައެއްނެއް. އެކަމަކު މި ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ ރެފަރެންސަކަށް ބަޔާންކޮށްފަ އެބައޮތް. ދެން އަޅުގަނޑު ހަވާލާ ދިނީ ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާ، 142 ވަނަ މާއްދާގަ ބުނަނީ ފަނޑިޔާރުން މައްސަލަ ނިންމުމުގަ އާންމު އުސޫލެއް ގޮތުން ބަލާނީ ގާނޫނު އަސާސީއާ ގާނޫނަށޭ. އަދި ގާނޫނު އަސާސީއާ ގާނޫނުގަ ވަކި ގޮތަކަށް ބަޔާން ކުރެވިފަ ނުވާ މި ކަން ނިންމުމުގަ އިސްލާމީ ޝަރީއަތުގަ އެކަމަކަށް ކަނޑައެޅިފައިވާ ގޮތަށް ފަނޑިޔާރުން ރިއާޔަތް ކުރަން ވާނެ. އަޅުގަނޑު މި ދެން އަޅާ ކިޔާ މި ދަންނަވާލީ 68 ވަނަ މާއްދާގަ އެބަ ބުނޭ، މި އުސޫލުތަކުގެ މި ވާހަކަ ދެއްކިއިރުގަ މި އުސޫލުތަކަށް ރިއާޔަތްކޮށް އެ އުސޫލުތައް ނަގަހައްޓަން ޖެހޭނެ ވާހަކަ އެބަ ބުނޭ. އެކަމަކު 142 ވަނަ މާއްދާގަ ގާނޫނު އަސާސީއާ ގާނޫނުގަ ވަކި ގޮތަކަށް ބަޔާންކޮށްފަ ނުވާ ކަންކަމުގަ މި ބުނަނީ އިސްލާމީ ޝަރީއަތަށް ރިއާޔަތް ކުރަން ވާނެ ވާހަކައެއް. އަޅުގަނޑު ވަކި ގޮތަކަށް ވަކާލާތު ކުރަނީކީ ނޫން، ކޮން އިބާރާތެއްތޯ ވަރުގަދައީ އެހެންނޫންތޯ. އެކަމަކު މި ލެންގުއޭޖުގެ ތަފާތު ވަކީލުން ވީމަ އަޅުގަނޑު ސަމާލުވާން ޖެހޭ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މެމްބަރ މުއިއްޒު، އަޅުގަނޑު ހަމަ މެމްބަރ މުއިއްޒު ފާހަގަކޮށްލެއްވި ވާހަކަފުޅާ ގުޅިގެން، ޕެނަލިސްޓް އުސްތާޒް މުޙައްމަދު ޝަފީޢު އަދި އުސްތާޒާ ޙައްވާ ސަނާ ވެސް ވާހަކަފުޅު، ކަންކަން ފާހަގަކުރަން ހުރުމުން އަޅުގަނޑު ފުރަތަމަ އުސްތާޒް ޝަފީޢުއަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑަކަށް ވެސް ވަކި އެއްޗެއް ނުދެންނެވޭނެ މި ޑްރާފްޓިން ކޮމިޓީގެ ނޫނީ، ރައްޔިތުންގެ ހާއްސަ މަޖިލީހުގެ ވިސްނުމަކީ ސީދާ މި އެގޮތަށް ބުނެ. އެހެންނަމަވެސް މި ހަމްޒާގެ ސުވާލު އެ އަމާޒު ކުރެވުނު ގޮތުން އަޅުގަނޑު ހިތަށް އެރި ދެތިން އެއްޗެއް ދަންނަވާލާނަން. މި އަޅުގަނޑު އަޑުއަހާ ވާހަކައެއް އެއީ، މި ސައުތް އެފްރިކާގެ ގާނޫނު އަސާސީއާ ދިވެހިރާއްޖޭގެ މި ގާނޫނު އަސާސީއާ އެއްގޮތް ކަންތައްތަކެއް އެބަ ހުއްޓޭ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އެ ވާހަކަ އަޑުއެހީ މި ޖުޑީޝަލް ސަރވިސަސް ކޮމިޝަންގެ ކޮމްޕޮޒިޝަން މި އޮންނަނީ ސައުތް އެފްރިކާގެ ގާނޫނު އަސާސީގަ މި ބަޔާންކުރާ މި ގޮތަށޭ ނުވަތަ އެއާ އެއްގޮތް ގޮތަކަށޭ ބުނާތީ. ދެން މި ދެން އެ މާއްދާ ކިޔާލީމަ މި، އޯކޭ، ޔާ. އެ މާއްދާ ކިޔާލީމަ އަޅުގަނޑު ހިތަށް އަރާ އެބަ ހަމަ ފަހަރުގަ ވެދާނެ ސައުތް އެފްރިކާ މޮޑެލްއަކަށް ބަލައިގެން ލިޔެފަ އޮތީ ކަމަށް. އެ މާއްދާގަ މި އޮންނަނީ، "In interpreting the provisions of this chapter, a court of law shall promote the values which underlie an open and democratic society based on freedom and equality, and shall, where applicable, have regard to public international law applicable to the protection of rights entrenched in this chapter, and may have regard to comparable foreign case law." އެ ވާހަކަ ހަމްޒާ ވިދާޅުވި. އެހެންނަމަވެސް 95 ނޫނީ 6ގެ ގާނޫނު އަސާސީގަ މިއަށްވުރެ ކުރުކޮށް، މިއަށްވުރެ ސަރީހަކޮށް ސާފުކޮށް މި ބަޔާން ކުރަނީ. އަޅުމެންގެ ގާނޫނު އަސާސީގަ އޮތީ ހަމަ މިހެން. މި ހަގީގަތުގަ ގާނޫނު އަސާސީ އެކުލަވާލުމަށްޓަކާ ޑްރާފްޓިން ކޮމިޓީއިން އެންމެ ފުރަތަމަ މި ހުށަހެޅުނީ އިނގިރޭސި ޑްރާފްޓެއް. އެ ޑްރާފްޓުގަ އޮތް ގޮތަށް ހަގީގަތުގަ ފާސްވެފަވެސް އޮތީ. ހުށަހެޅުނު ޑްރާފްޓުގަވެސް އޮތީ ހަމަ ގާތްގަނޑަކަށް އަކުރުން އަކުރަށް މި ދެންނެވި އިބާރާތް. ފަހަތުގަ މިއޮތް ބައި ފިޔަވާ. ފަހަތުގަ މިއޮތް ބައި އަޅު މި ދެންނެވީ މި ފޮރިން ކޭސް ލޯއާ މި ހަވާލާދޭ ބައި ފިޔަވާ. އެ ވާހަކަ ކަންނޭނގެ ހަމްޒާ ވިދާޅުވީ. އެ އޮމިޓް ކޮށްފަ އެ ވަނީ ހަމަ އެ ކޮންޝަސް ޑިސިޝަނެއްތޯ ނުވަތަ ނޫންތޯ. ދެކެވުނު ވާހަކައެއް، މި ޑްރާފްޓިން ކޮމިޓީގަ ދެކެވުނު ވާހަކައެއް އަޅުގަނޑަށް ދޭހަވީ އެއީ ކޮންޝަސް ޑިސިޝަނެއް. އެ މާއްދާ އެ ގޮތާމެދު މާބޮޑަށް ހިތްހަމަނުޖެހުމެއް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވުނު، ދެކެވުނު ވާހަކައެއް. އަޅުގަނޑަށް ދޭހަވީ އެ ޑްރާފްޓް، ޕްރޮފެސަރ ޝުމައިޒާ ހުށަހެޅުއްވި ޑްރާފްޓް އެ އޮތްގޮތަށް ރަނގަޅު ކަމަށް ދެކި ވާހަކަ ދެކެވުނުތަން، އަދި އެއަށްވުރެ ރަނގަޅު ކުރާނެ ގޮތަކާމެދު ބަހުސް ކުރެވުނުތަން. ދެން މިހެން ދަންނަވާއިރުވެސް މީގަ އުނދަގޫތަކެއް ހުރެދާނެ. ޑްރާފްޓިން ކޮމިޓީގެ މި ޔައުމިއްޔާތައް ބަލާއިރު، ޑްރާފްޓިން ކޮމިޓީއަށް ޕްރޮފެސަރ ޑަގްލަސް ޝުމައިޒާ ހާޒިރުވިކަން އެބަ އިނގޭ. ބައެއް ކަންކަމުގަ އެބޭފުޅާގެ ވިސްނުމަކީ ކޮބާކަން ހާމަކުރެއްވިކަން އެބަ އިނގޭ. އެހެންނަމަވެސް، ދިރާސާ ކުރާ މީހަކަށް ހަގީގަތުގަ މި ދެނެގަންނާކަށް އެހާ ފަސޭހައެއް ނޫން. މިސާލަކަށް މުގައްރިރު ސުވާލު ކުރައްވަނީ ޕްރޮފެސަރެއް މި މާއްދާގަ މިހެން މި ލިޔުއްވާ މިއޮތީ ކީއްވެގެން؟ ދެން މި ޔައުމިއްޔާ ބޭފުޅުން މި ލިޔުއްވަނީ ޕްރޮފެސަރ ޑަގްލަސް ޝުމައިޒާ ޖައްސަވާފަ، ދެން މި ލިޔުއްވަނީ ބްރެކެޓެއްގަ އިނގިރޭސި ބަހުން ވާހަކަ ދެއްކެވުން. އަޅުގަނޑު ހީވަނީ މީ އެއްކަލަ އަޅުމެން ނެޓްފްލިކްސް އެއްޗީގެ ސަބްޓައިޓްލް ކިޔާ ގޮތަށް ހެން މި ކިޔަން ޖެހެނީ. އަޅުގަނޑަކަށް ހަގީގަތުގަ ވިދާޅުވި އެއްޗެއް ނޭނގެ. އެހެން ނަމަވެސް މި ބަހުސުން އަޅުގަނޑަށް ދޭހަވަނީ ހަމަ މި އޮތްގޮތަށޭ ހުށަހެޅުނީ. މާބޮޑު، މުއިއްޒު ވިދާޅުވިހެން މާބޮޑު ދެބަސްވުންތަކެއް އޭގަ ނެތޭ. އެހެންވީމަ އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ އެ މޮޑެލްގަ އެ ގޮތް ބޭނުން ކުރައްވާފަ، އެ ފަހަރެއްގަ ވެދާނެ ފަހުގެ ގާނޫނު އަސާސީގަ ބޭނުން ކުރައްވާފަ، އެގޮތަށް ހުށަހަޅާފަ، އެގޮތަށް މެމްބަރުން ރުހިގެން އެ ފާސް ކުރެއްވީ ކޮންޝަސް ޑިސިޝަނަކަށް ވީމަ. އެހެންވެސް ވެދާނެ. ދެން އަޅުގަނޑު ސީދާ އެހެން ދަންނަވަނީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުގަނޑު އުސްތާޒާ ސަނާއަށް ފުރުސަތު. ޝުކުރިއްޔާ އިނގޭތޯ. އަނެއް ފުރަތަމަ ކަމަކަށް ހަމަ ހުރިހާ ބޭފުޅުންނަށް އެއްކޮށް ދެން އަޅުގަނޑުވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބާ ކައުންސިލް އަދި ހަމަ ބާ ކައުންސިލްގެ މެމްބަރުން އަދި ހަމަ ހުރިހާ ބޭފުޅުންނަށް. ދެން އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އެ ކުރެއްވި ސުވާލުތަކަށް ދެން ދެކެވުނު ވާހަކަތަކުގެ މައްޗަށް ބިނާކޮށް ހަމަ އަޅުގަނޑު ހިތަށް އެރި ދެ ކަމެއް ފާހަގަކޮށްލާނަމޭ. ފުރަތަމަ ކަމަކަށް މި އެއްފަރާތް މި ވާހަކަދެއްކެވި ޕެނަލިސްޓަކު ވިދާޅުވި އަސްލު ކޯޓަކާއި ޓްރައިބިއުނަލްތަކުން މި ބާބުގަ ބަޔާންކޮށްފަ ހުންނަ މާއްދާތައް މާނަކުރުމުގައި ހަމައެކަނި މި ބޭނުން ކުރެވެނީ މީގަ މި ބަޔާން ކުރާ ކަން. އެކަމް ހަމަ ގާނޫނު އަސާސީގެ 62 ވަނަ މާއްދާގަ މި އޮންނަނީ، މި ބާބުގަ ވަކިވަކިން ހައްގުތަކާއި މިނިވަންކަން ކަނޑައެޅި ބަޔާންކުރެވިފަ ވުމަކީ މި ބާބުގަ ނުހިމެނޭ އެހެނިހެން ހައްގުތަކާއި މިނިވަންކަން ހޯދުމަށް ނުވަތަ ލިބިގަތުމަށް ހުރަސްއަޅާ ކަމެއް ނޫން. މީވެސް ހަމަ ދެވަނަ ޗެޕްޓަރގަ، 62 ވަނަ މާއްދާގެ ށަވިޔަނި މިއޮތީ އިތުރު ހައްގުތަކެއް ލިބިދިނުމަކަށް ހުރަހެއް ނެތޭ ބަޔާން. So that means އަސްލު އެއްވަރެސް ބްރޯޑް ކޮށެއް އޭރު ޑްރާފްޓަރސްގެ އިންޓެންޝަން ނޫނީ ކޮންސްޓިޓިއުޝަން އެކުލަވާލިއިރު މިއޮތީ އެއްވަރެސް ބްރޯޑް ކޮށެއް އަސާސީ ހައްގުތައް ލިބިދެވޭ ގޮތަށް ފާހަގަކޮށްފަ. އެހެންވީމަ ހަމައެކަނި ސީދާ ކަނޑައެޅިގެން މިސާލަކަށް ހަމަހަމަކަން، ތަފާތުކުރުން، މަސައްކަތްކުރުން، މީގެ އިތުރަށް ވެސް އިތުރު ހައްގުތަކެއް ސީދާ ބަޔާންކޮށްފަ ނެތަސް އެ ހައްގުތައް ލިބިދިނުމަކަށް ގާނޫނު އަސާސީ ހުރަހެއް ނާޅައޭ. ދެން އުސްތާޒް މުއިއްޒު ވިދާޅުވެއްޖެ އަސްލު ވާޑިންގެ ތަފާތަކެއް އެބައޮތް. މިސާލަކަށް 68 ވަނަ މާއްދާގަ މި ބުނަނީ open democratic society, which is ހުޅުވިގެންވާ ދިމިކްރާތީ މުޖްތަމަޢުތަކުގެ ވާހަކައެއް. 16 ވަނަ މާއްދާގަ މި ބަޔާން ކުރަނީ މިނިވަން ދިމިކްރާތީ މުޖްތަމަޢު. ކޮބާތޯ މީގެ ތަފާތަކީ؟ އަނެއްހެން އެޕްލައި ކުރުމުގަ ކޯޓަކުން ތަފާތުތަކެއް ގެންގުޅޭ ކަމަކަށް އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ. ދެން ކޮބާތޯ އޯޕަން ޑިމޮކްރެޓިކް ސޮސައިޓީއަކީ؟ ކޮބާތޯ ޑިމޮކްރެޓިކް ސޮސައިޓީއެއްގެ ޒާތު؟ އެގޮތަށް ބަލާއިރުވެސް އޭގެ ވެސް ކަހަލަ ތަޝްރީފެއް އަސްލު އޭގެ ޒާތުގައި ކޭސް ލޯތަކުގައި މާ ބޮޑަކަށް ބަޔާންކޮށްފައެއް ނެތް. ދެން އަޅުގަނޑު މި ބަލާލީ އަނެއް ޑިމޮކްރަސީ އިންޑެކްސް ކިޔާފަ ހަމަ އޮވޭ މި އިކޮނޮމިސްޓް އިންޓެލިޖެންސް ޔުނިޓް ކިޔާ ފަރާތަކުން މި ލިސްޓެއް އެކުލަވާލާފަ. ރާއްޖޭގެ ކޭސް ލޯސްތަކުގަ އާއްމުކޮށް ހަވާލާ ދީފަ މި ހުންނަނީ އެމެރިކާއާ އިނގިރޭސި ވިލާތުގެ ކޭސް ލޯސްތައް. އެކަމަކު، އެ ދެ ގައުމަކީ އެ އިންޑެކްސްގެ ތަންކޮޅެއް ފަހަތުގަ ހުންނަ. މިސާލަކަށް ބުނަންޏާ ޔޫއެސް މި އޮންނަނީ 26 ވަނަ ވަނައިގަ، ޔޫކޭ މި އޮންނަނީ 18 ވަނަ ވަނަ. އެކަމަކު އަޅުގަނޑުމެން އަދިވެސް މި ރިފާ މި ކުރަނީ މި ދެ ގައުމުގެ ކޭސް ލޯސްތަކަށް ނޫނީ މި ދެ ގައުމުތަކުގެ އާއްމު އުސޫލު. އެހެންވެ މިވެސް އަސްލު ވިސްނާލުން ރަނގަޅު ކަމެއް ދެއްތޯއޭ. އަސްލު ހަމަ މީ މިނިވަން ދިމޮކްރަސީ މުޖުތަމައެއްތޯއޭ، މީހޭ އަޅުގަނޑުމެން ނަގަހައްޓަންވީ އުސޫލުތަކީ. އެ އިންޑެކްސްގެ އެއްވަނައެއް މި އޮންނަ ގައުމުގެ މި އެއްވަނައެއް މި އޮންނަ ނޯވޭ، ނޯވޭގެ ޕްރިންސިޕަލްސް ނޫނީ، ނޯވޭގެ ގާނޫނުތައް، ނޯވޭގެ ކޭސް ލޯސްތައް ކީއްވެބާއޭ މި އެޕްލައި ނުކުރެވޭ. ދެން އެއާ ގުޅޭގޮތުން އަދި ފަހުން ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް ވާހަކައެއް މިވަގުތަށް އެ ކޮށްލަން. ޝުކުރިއްޔާ. އަނެއް މި ހިސާބުން އަޅުމެންގެ މި ޑިސްކަޝަން ދެން މި ދަނީ 68 ވަނަ މާއްދާ ތަތްބީޤު ކުރުމަށް. އެހެންވެ މިހާތަނަށް ދެކެވުނު ވާހަކަތަކާ ގުޅިގެން އެއްވެސް ސުވާލެއް ހުރެއްޖެއްޔާމު ފުރުސަތު ހުޅުވާލާނަން. އެހެންވީމަ، ތަންކޮޅެއް އަސާސީ ހައްގުތައް އެއަށްވުރެ ފުޅާކޮށް ލިބިދިނުން ހެއްޔޭ، އެއަށްވުރެ ލިބަރަލްކޮށް ފުޅާކޮށް ދިނުންހޭ، ނޫނީ ހަނިކުރުންހޭ، ނޫނީ އެކަން ރެގިއުލޭޓް ކުރާނެ ވަކި ޕްރޮވިޒޯއެއް ލީހެއްޔޭ؟ ކޮބާހޭ އަސްލު އެކްސްޕޭންޑް ކުރުންހޭ، ހަނިކުރުންހޭ، ނޫނީ ރެސްޓްރިކްޓް ކުރުންހޭ، ނޫނީ އޭސް ޕާ މިއެއް ކުރީގެ ގާނޫނު އަސާސީ އޮންނަތާ ހައްގުތައް ލިބިދެވޭނެ ގާނޫނުގަ ވާ ގޮތުން. އެހެން ހަދަން ލީ އެއްޗެހޭ މި ބޭރު ބައިނަލްއަގްވާމީ މިނިވަން ޑިމޮކްރެޓިކް މުޖުތަމަޢުތަކާ ހަވާލާދީ ދައްކާ ވާހަކައެކޭ ނޫނީ ބައިނަލްއަގްވާމީ އިންސްޓްރުމަންޓްތަކާ ހަވާލާދީ ބުނާ ވާހަކައެކޭ. ކިހިނެއް މި ފުޅާކުރުންހޭ މައިގަނޑު މަޤްޞަދު، ހަނިކުރުންހޭ ނޫނީ ރެގިއުލޭޓް ކުރުން. ކޮން ކަމަކު ހޭ މި؟ ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ކޮންމެ ފުރުސަތެއް. މިސަސް ހަމްޒާ. އަޅުގަނޑު އެއްޗެއް ދަންނަވަންތަ ދެން. އަޅުގަނޑު މި ޕެނަލިސްޓުން ވިދާޅުވި ގޮތަށް މި ޚާއްޞަ މަޖިލީހުގެ ނިޔަތް އެތާނގަ އޮތްގޮތް ހޯދުމަކީ ދަތި ކަމެއް. އެކަމަކު، އަޅުގަނޑު ދެކޭ ގޮތުގަ މި 68 ވަނަ މާއްދާގަ ބައިނަލްއަގްވާމީ މަސްދަރުތަކަށް ހުޅުވާލުމުގެ ނިޔަތަކަށް ވާނީ ހައްގުތައް ލިބިދިނުން ވީހާވެސް ފުޅާކޮށްލުން. ދެން އުސްތާޒާ ސަނާ ދެން ވިދާޅުވި 62 ވަނަ މާއްދާ އެކުގަ ކިޔާލާއިރު، ކޯޓްތަކަށް އެހެން އަސާސީ ހައްގުތަކެއް ވެސް ހުންނާނެކަން ބަލައިގަނެވިދާނެ ކަމަށް ނިންމުންތަކުން. ދެން އުސްތާޒް އަޙްމަދު މުޢިއްޒު ވިދާޅުވި މީގެ ކުރީގެ ތާރީހަށް ބަލާއިރު ހައްގުތައް ލިބިދިނުމުގަ ތަންކޮޅެއް ލޯކަލް ގޮތެއް ގެންގުޅެ ހުރިއިރު، ބައެއްފަހަރު މާނަކުރުމުގަ ގްލޯބަލް ދުނިޔެއެއްގަ ބަލައިނުގަންނަ ކަހަލަ ހުދޫދުތަކެއް ގެންނަން ވެގެން، ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުން މަސައްކަތް ކުރައްވާފަ ހުރި ކަހަލަ ވާހަކަ ވެސް ވިދާޅުވެފަ އެބަހުރި. ދެން މި 2008 ގާނޫނުއަސާސީ ވުޖޫދުވި ފަހުން ވެސް ގާނޫނުއަސާސީގެ ދެވަނަ ބާބާ ބައެއް ގާނޫނުތަކާ ގަވާއިދުތަކާ ކޮންފްލިކްޓް ވެފަ އެބަހުރި. އަދި އެ މައްސަލަތައް ކޯޓްތަކާ ހަމަޔަށް އައިސް ކޯޓްތަކުން އެ ގާނޫނުތައް ބާތިލްކޮށް، ނޫނީ ގަވާއިދުތައް ބާތިލްކޮށް، ހައްލުވެސް ހޯދާ ދެއްވާފަ އެބަހުރި. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެތާނގެ ނިޔަތަކީ ވީހާވެސް ހުޅުވާލުމެއް، ގްލޯބަލް ދުނިޔެއެއްގަ ގާތްގަނޑަކަށް އެއް ހަމަތަކަކުން އަޅުގަނޑުމެންނަށް މި އާއްމު ރައްޔިތުންނާ މެދު އަމަލު ކުރެވިގެން ދާނެ ކަހަލަ އުސޫލުތަކާ ދިމާލަށް ދަތުރު ކުރުމެއް. އެއީ އިންސާނަކަށް ވީތީ ފަރުދީ ހައްގުތައް ލިބިދިނުމުގަ ހުރިހާ ގައުމަކުން ވެސް އަމަލު ކުރާނީ ގާތްގަނޑަކަށް އެއް ހަމަތަކުން ކަމަށް ކަނޑައެޅުމެއް އަޅުގަނޑު ދެކޭ. އަދި ހަމަ އެއަށް މި އިތުރު ވާހަކައެއް ޝަފީއު ވެސް. ޝުކުރިއްޔާ. މި ސުވާލަކަށް މިވީ، 68 ވަނަ މާއްދާގެ ހަގީގީ މަޤްޞަދަކީ ކޮބާހޭ؟ މި ހައްގުތައް ފުޅާކުރުންހޭ، ހަނިކުރުންހޭ؟ މި 62 ވަނަ މާއްދާގެ ވާހަކަ ވެސް ދެކެވިއްޖެ. އަޅުގަނޑު ހީވަނީ މި ހަމައެކަނި 68 އަޅުގަނޑު ނުނަގަމާ. 68 ވަނަ މާއްދާ އަޅުގަނޑު ކިޔަމާތޯ 16 ވަނަ މާއްދާ ވެސް އެއްކޮށް. މި ދެ މާއްދާ އެއްކޮށް ކީމާ، ހަނިކުރަން ޖެހޭ ހާލަތުތަކެއް އަންނާނެ ކަން ވެސް ތަސައްވުރު ކޮށްފިއޭ މި ގާނޫނު އަސާސީ އެކުލަވާލި މަޖިލީހުން. އަދި މި އެންމެ ފުރިހަމަ ގޮތުގަ ހައްގުތައް ލިބިދިނުމަށް ކަން ކުރަން ޖެހޭނެ ގޮތެއް، ދޮރެއް، މަގެއް ދައްކަދީފިއޭ 68 ވަނަ މާއްދާ އަޅުގަނޑަށް ދޭހަވާ. މިހެން އަޅުގަނޑު މި ދަންނަވާ އެއް ސަބަބު އެބަ. އެއީ އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބު ޑްރާފްޓްކޮށް، ޑްރާފްޓިން ކޮމިޓީން ފަސް ޑްރާފްޓެއް ކޮށްފަ މަޖިލީހުގެ ތަޅުމާ ހަމަޔަށް އައީ 3 އޮކްޓޯބަރު 2007. މަސައްކަތް ފަށައިގެންތާ 3 އަހަރާ މަހާ 12 މިހާރު އަޑު ސާފުތޯ؟ އާދެ، މިހާރު އަޑު ސާފު. ޝުކުރިއްޔާ. އާދެ، އަޅުން ކުރިއަށް ގެންދާނެ. މި އަޅުން ދަންނަވަމުން ގެންދިޔައީ ޑްރާފްޓިން ކޮމިޓީގެ މުގައްރިރު ވިދާޅުވި ފަސް ކަމަކަށް ރިއާޔަތް ކުރެއްވި ވާހަކަ. ތިންވަނަ ކަމަކަށް އެހެން ގައުމުތަކުގެ ގާނޫނު އަސާސީތައް. 96 ގައުމެއްގެ ގާނޫނު އަސާސީ ބެއްލެވި ކަމަށް، އޭގެ ތެރެއިން 17 ގައުމަކީ އިސްލާމީ ގައުމުތައް ކަމަށް ބަލާ ގައުމުތައް ކަމަށް ވިދާޅުވި. ހަތަރުވަނަ ކަމަކަށް ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ މުއާހަދާތައް އަދި ފަހު ކަމަކަށް މި މަޖިލީހުގެ ބަހުސްތައް. މި ހުރިހާ ވާހަކައެއް ވިދާޅުވެފަ ދެން މުގައްރިރު ވިދާޅުވަނީ، ގާނޫނު އަސާސީގެ އެންމެ ބޮޑު ބޭނުމަކީ، މިހާރު މި އެކުލަވާލެވުނު ގޮތަށް އެންމެ ބޮޑު ބޭނުމަކީ، ދިމިގްރާތީ ހުރިހާ ހަމަތަކެއްގަ ވެސް އޮންނަ ގޮތަށް، ހުރިހާ ގައުމުތަކެއްގަ ވެސް އޮންނަ ގޮތަށް، ރައްޔިތުންގެ އަސާސީ މިނިވަންކަން އެއްވެސް ފަރާތަކުން ހިތުހުރި ގޮތަކަށް ނިގުޅައި ނުގަނެވޭނެ ކަމަށް ކަނޑައަޅާފަ ވެއެވެ. އަޅުގަނޑު ހިތުން މުގައްރިރު ވިދާޅުވަނީ 68 ވަނަ. ހަމަ ޖެހިގެން އަންނަ ނޭވާގަ މުގައްރިރު ވިދާޅުވަނީ މި ވާހަކަ ދައްކާފަ. ދެން ވިދާޅުވަނީ ކޮންމެ ހައްގުތަކަކީ ވެސް މި އެއްވެސް ހުދޫދެއް ނެތި ދޫކޮށްލެވޭނެ އެއްޗެއް ނޫނޭ. އޭރުން އެގޮތަށް ދޫކޮށްލައިފި ކަމަށް ވާނަމަ އެހެން މީހުންގެ ހައްގުތަކަށް ފުށުއަރާނެ. އެހެން މީހުންނަށް އުނިކަން ލިބޭނެ. އެއީ ޚިޔާލު ފާޅުކުރުމުގެ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން އޮންނަން ޖެހޭނެ. އެހެން ނަމަވެސް އެހެން މީހުންގެ އަބުރާ ބެހޭ ހިސާބުން ކޮންމެސް ގޮތަކުން އެބަ އިންޓަވެންޝަނެއް އަންނަ. އަޅުގަނޑު ހިތުން މި ހަވާލާ ދެއްވަނީ 16 ވަނަ. އެހެންމަ ހަގީގަތުގަ މި ގާނޫނު އަސާސީ އެކުލަވާލި މަޖިލީހުގެ ވިސްނުން އެބަ ވަރަށް ބޮޑަށް ހައްގުތައް ވީހާ ފުޅާކޮށް ލިބިދިނުމުން އަދި އެހެން މީހުންގެ ހައްގުތަކަށް އަރައި ނުގަނެވޭނެހެން ކޮންމެސް ވަރެއް އަދި އާއްމުކޮށް މި މުޖްތަމަޢުގެ މަސްލަހަތު ރައްކާތެރިކުރުމަށްޓަކާ ކުރަންޖެހޭނެ ކަންކަން ހުރިކަން ވެސް ދެނެގަނެ، ހަނިކުރަންޖެހޭ ހާލަތްތަކުގަ ހަނިކުރުން. އަދި ހަނިކުރެވޭނީ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން ކަމަށް ކަނޑައެޅި. ގާނޫނު އެބަސް އެގޮތަށް ބޭނުމެއް ނުކުރޭ. އެއީ ކޮންސަރނަކަށް ވީ ގާނޫނު އެހެން ބުނީމަ ގަވާއިދު ހަދާ، ގާނޫނުގެ މާނައިގެ ތެރޭ ގަވާއިދު ހިމެނޭތީ، ގަވާއިދު ހަދައިން ވެސް ހައްގުތައް ހަނިކޮށްފާނެ. ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން. މި ދެ ވިސްނުން ވެސް އެބަ ގެންގުޅުން، ބެލެންސެއް ގެންގުޅެން މަސައްކަތް ކުރި ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭ. ޝުކުރިއްޔާ އުސްތާޛް ޝަފީޢު. ދެން އަޅުގަނޑު އަދި މިއާ ގުޅިގެން އެންމެ ފަހު ފުރުސަތު މި އަރުވަނީ އުސްތާޛާ ސަނާޔަށް. ޝުކުރިއްޔާ. ހަމަ އެ އުސްތާޛް މުއިއްޒު ކުރެއްވި ސުވާލާ ގުޅިގެން އަސްލު ޝަފީޢު ދެންމެ ވިދާޅުވި ގޮތަށް މި ކޯޓްތަކުން އަމަލު ކުރައްވާ ގޮތަށް ބަލާއިރު ހަމަ ކޯޓްތަކުގެ ބައެއް ނިންމުންތަކެއް އެބަހުރި ހަމަ ބަޔާންކޮށްފަ ހަމަ އެންމެ ފުޅާމިނުގައި އަސާސީ ހައްގުތައް މާނަކުރާނެ ނަމަވެސް ގާނޫނަކުން އެ ހައްގު އެ 16 ވަނަ މާއްދާގަ ބަޔާން ކުރާ ގޮތުގެ މަތިން ހައްގު ހަނިކޮށްފަ ނުވާހެން. މިސާލަކަށް ބުނަންޏާމު ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވަރސަސް ހުސެން ސޮބާ އޭގަ މި ގޯތިގެދޮރާ ގުޅޭ ގޮތުން މާނަކުރުމަށް މި ކޮބާތޯ ޑުވެލިންއަކީ އޭތީގެ މާނަކުރުމާ ގުޅޭ ގޮތުން އޭރު ސުޕްރީމް ކޯޓުން 2014 ވަނަ އަހަރުގެ 18 ވަނަ ގަޒިއްޔާގަ ނިންމާފައި ނިންމުމަށް ބަލާއިރު ހަމަ ބަޔާންކޮށްފަ އޮންނާނެ މި ބޭރުގެ ގައުމުތަކުގަ 68އަށް ހަމަ ހަވާލާ ދީފަ، މިނިވަން ދިމިގްރާތީ ގައުމުތަކުގެ އަމަލު ކުރާ އުސޫލަށް ބަލާއިރުވެސް މި އޮންނަނީ ކޮންމެ ކޮންމެ ތަނެއް ޑުވެލިން އެއް ގޮތަށް ނޫނީ އަމިއްލަ ޕްރޮޕަޓީއަކީ ކޮބާކަމާ، ދެން ހުންނަ ޕަބްލިކް ޕްލޭސަސްއަކީ ކޮބާކަމެއް އަދި ކިޔާދީފައި. ރާއްޖޭގަ އަދި މީހަކު ވަރކް ކުރާ ތަނެއް މި އޮންނަނީ ޕަބްލިކް ޕްލޭސްއެއް ގޮތަކަށް ކަނޑައެއް ނޭޅޭނެ. އެހެންވީމަ، އެ މީހަކަށް ލިބޭނެ އެންމެ ފުރިހަމައިން ނޫނީ އެންމެ ބޮޑަށް އެ ހައްގު ލިބިދެވޭނެ ކަމަށޭ ގަބޫލު ކުރަނީ. އެހެންވީމަ، އޭގަ އެ މީހުން އެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހުން ހުށަހެޅި ގޮތާ ހިލާފަށް އޭނަޔަށް މި ބުނި ޕީޖީ އޮފީހާ ދެކޮޅަށް މައްސަލަ ނިމިގެންދިޔަ އެ ގޯތި ގެދޮރުގެ ތެރޭގަ އޭނަގެ އެ ވަރކް ކުރި ތަން، ގޯތި ގެދޮރު ތެރޭގަ އެތަން ހިމެނޭ ކަމަށް ބަލާ. ދެން ހަމައެހެންމެ އެހެން މައްސަލައެއްގެ ހަމަ އެގޮތަށް ހަމަ މާނަކޮށްފައި މިސާލަކަށް މުސްތަފާ މުހައްމަދު ދީދީ ވަރސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް 2020 SCR 91 ވަނަ ގަޒިޔާ. އެ ގަޒިޔާގަ އޮންނަ ޑަބަލް ޖެޕަޑީގެ މަފްހޫމް އެޕްލައި ކުރުމުގަ ކޮބާތޯ ގެންގުޅުއްވާ އުސޫލުތަކެއް. ދެން ހަމަ 68 ހަވާލާ ދީ ބަޔާން ކުރާނަ ހަމަ އެންމެ ފުޅާމިނުގެ އޭތި މާނަކޮށްދެވޭނެ. އެހެންވީމަ ކޮލެޓްރަލް އެސްޓޮޕަލްގެ އުސޫލެއް އެޔަކަށް އެޕްލައި ނުކުރެވޭނެ. ކޮންމެސް ވަރަކަށް އޭގަ ދެން ފާހަގަ ދެން ފަހަރެއްގަ ދެން އަޅުގަނޑުގެ ރައުޔާ އެހެން ބޭފުޅުންނަށް ތަފާތު ދަނީ ކަމަށް އަޅުގަނޑަށް އޭތި ހަމަ މާނަ ކުރޭނެ ހަމަ އެންމެ ފުޅާމިނުގެ މި އޮންނަނީ ކަމަށް 16 ވަނަ މާއްދާގަ މި ބަޔާން ކުރާ ޓެސްޓް ފުލްފިލް ވެއްޖިޔާމު އޭތި ހަނި ކުރެވިދާނެ. އެއީ މިސާލަކަށް މި އެ ސީދާ ތިން ޓެސްޓަކީ ގާނޫނު އަސާސީއާ ބަޔާންކޮށްފަ ގޮތުން މަތިން އަނެއް މި ރައްޔިތު މަޖިލީހުން ފާސްކުރާ ގާނޫނަކުން މިނިވަން ދިމިގްރާތީ ގައުމުތަކުގަ އަމަލު ކުރާ އެ ތަންތަނުގަ ހިފަހައްޓާފަ އުސޫލާ އެއް މިންވަރަކަށް ހިފެހެއްޓިދާނެ. ޝުކުރިއްޔާ އުސްތާޒާ ސަނާ. މި ހިސާބުން އަޅުމެން ދެން މި ޖެހިލަނީ މި ޕެނަލް ޑިސްކަޝަންގެ ދެވަނަ ބަޔަށް. އެއީ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ ތަތުބީޤު ކުރުން. އެހެންވީމަ އަޅުގަނޑު ފުރަތަމަ ސުވާލު މި އަމާޒު ކުރަނީ އުސްތާޒް ޝަފާޒަށް. ސުވާލަކީ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ ތަތުބީޤު ކުރަމުން ގެންދަވަނީ އެންމެ އެކަށީގެންވާ. ޝުކުރިއްޔާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މި އަޅުގަނޑަށް މާފު ކުރައްވާތި ކުޑަކޮށް ލަހުން އާދެވުނީ. ދެން އަޅުގަނޑު މި ތި ސުވާލަށް އަޅުގަނޑު ޖަވާބު އަރުވާނަން އިނގޭތޯ. މި އަޅުގަނޑު މި އެ ކުރިން މި ސާފުކޮށްލަން ވެސް މި ތިބޭފުޅުން ވެސް މީގަ މި އިންތިޒާމް ހަމަޖެހިފައި ގޮތެއް ދެން ތިބޭފުޅުން އަޅުގަނޑު އޮފްލައިން ޑިސްކަޝަންސް ކަމަށް ދިޔަ ގޮތަށް އިންތިޒާމް އެކަހަލަ ގޮތަކަށް ހަމަޖެހިފައި. ދެން އަޅުގަނޑުމެން މިހާރު ހާޒިރުވެ ތިއްބެވި ބޭފުޅުން ސުވާލު ކުރެއްވުމެއްތޯ ދެން މި އޮންލައިންކޮށް ކޮން ބޭފުޅުންނެއްތޯ ތިއްބެވީ ވެސް، ކިހާ ބޭފުޅުންނެއްތޯ ތިއްބެވީ އިނގިލުން ވެސް އަޅުގަނޑަށް ދެން އަޅުގަނޑު އެއްޗެއް ދެންނެވުމުގެ ކުރިން އެނގިލަން. އަނެއްހެން ތިބޭފުޅުން ފަހުން ވިދާޅުވެދެއްވިޔަސް ވެސް އޯކޭ. ރަނގަޅުވާނެ އިނގޭތޯ. އެހެންވެ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ ތަތްބީޤު ކުރަމުން ދެން އަޅުގަނޑަށް އެއީ ކޮން ސުވާލެއް ދެއްތޯ ތަތްބީޤު ކުރުން މާނަކޮށް. ދެން އަޅުގަނޑަށް މިހާރު މި ބޭފުޅުން ދެއްކެވި ވާހަކަތަކުންނާ އަދި ދެން މި އަޅުމެން ޕެނަލްއަށް ތިބޭފުޅުން ފޮނުއްވެވި ސުވާލުތަކުން އަޅުގަނޑަށް މިހާރު މި ބައެއް ކަންކަން އަޅުން ފާހަގަކޮށްލާނެ އިނގޭތޯ. އެ ކުރާ އިރުގަ ތި ވިދާޅުވި ސުވާލަށް ޖަވާބު ވެސް އެރުވޭނެ ދެން ސާފު ނުވަންޏާ ޖަވާބު ދެއްވާ. މި ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ މި އަޅުގަނޑު ހިތުން މި ގާނޫނު ހަމައެކަނި އެ މާއްދާއެއް ނޫން. ގާނޫނުގެ ކޮންމެ މާއްދާއެއް ވެސް ތަތްބީޤު ކުރުމަކީ އެ ގާނޫނު މާނަ ކުރުން، މި ގާނޫނު އިންޓަޕްރިޓް ކުރުން. ދެން މިހެން ކަމަށް ވާއިރުގަ ގާނޫނު އިންޓަޕްރިޓް ކުރުމުގަ ކޮބާތޯ ގެންގުޅޭ އުސޫލުތައް؟ އަޅުމެން، އަޅުގަނޑު ހިތުން ބަލަންޖެހެނީ އެ އުސޫލުތަކީ ކޮބާތޯ؟ ދެން މިހާރު ރާއްޖޭގަ މި މާއްދާ ކިހިނެއްތޯ ތަތްބީޤު ކުރަނީ؟ މީ ދެން އަޅުގަނޑުމެން އެމްޕިރިކަލީ މިދެންނެވި ބަލަންޖެހޭނެ. އެކި ކޭސްތަކު އެކި ގޮތަށް ތަތްބީޤު މިދެންނެވި މާނަ އިންޓަޕްރިޓް އެޕްލައި ކޮށްފަ ހުރީ. އިނގޭތޯ؟ އެހެންވެ އެމްޕިރިކަލީ ބަލަންޖެހޭނެ ކޮބާތޯ އަސްލު ގިނައިން ކޮށްފަ ހުރީ މިވެނި އަހަރަކުން ފެށިގެން މި ދެން އޭގެ ސްޓެޓްސް ޑޭޓާ ވެސް މި ޕަބްލިޝްޑް އެބަ ހުރި އިނގޭތޯ ކޯޓު ކުތޭ ބަލަންޖެހޭނެ ކޮބާތޯ ތަތުބީޤު ކޮށްފަ ހުރި ގޮތަކީ. ދެން މި ތަތުބީޤު ކުރުމުގެ އުސޫލުތަކީ ހަގީގަތުގަ މިހާރު އަޅުގަނޑު ހިތުން މި އެންމެ ގާނޫނު މާނަ ކުރުން އެއީ އެއް ކަމެއް އިނގޭތޯ އަޅުގަނޑު ފާހަގަކުރާ. ދެން މި ގާނޫނު ހެދުން، ގާނޫނަކީ، ގާނޫނު ހެދުމުގެ ބާރު މިދެންނެވި ތަތުބީޤު ކުރުމުގަ، ގާނޫނު އެޕްލައި ކުރުމުގަ މި ގާނޫނުގެ ނެތްކަމެއް ގާނޫނަށް ގެނައުން، އޮތްކަމެއް މި ގާނޫނުގެ ނެތްކަމަށް ކޯޓު ހުކުމަކުން މިދެންނެވި ކޯޓުގެ ނިންމުމަކުން މި ހަމަޖެހިގެން ދިޔުން. އެހެންވީމަ ގާނޫނު ހެދުމުގެ ބާރަކީ ގާނޫނު ތަތްބީޤު ކުރުމުގެ ބާރުގެ ތެރެއަށް މިދެންނެވި އެއްބާރު އަނެއްބާރުގެ ތެރެއަށް ވަދެގެން ވާނެ ކަމެއް ނޫންކަން އެއީ އެއްކަމެއް އިނގޭތޯ. ދެން މި ގާނޫނު ތަތްބީޤު ކުރުމަށް އަޅުގަނޑު ބަލާލާއިރު އަސްލު މި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ފުރަތަމަ ބަލަންޖެހެނީ ގާނޫނުގަ ލިޔެފަ އޮތީ ކޯންޗެއްތޯ. އެ ލިޓަރަލް އެޕްރޯޗަކަށް ދާންޖެހެނީ އިނގޭތޯ. ލިޓަރަލް އެޕްރޯޗް ގާނޫނުގަ ލިޔެފަ އޮތް އެއްޗެއް ސާފު ނުވާނަމަ، ދެން ކޮންޓެކްސްޗުއަލް އެޕްރޯޗަކީ އެ ގާނޫނު، މިސާލަކަށް މިސާލަކަށް 68 ވަނަ ލިޔެފަ އޮތީ ކޮން އެ އިބާރާތަށް، ސީދާ އިބާރާތް ބަލާފަ ހަމަނުޖެހޭ މާނައެއް އަންނަންޏާމު، އެ ބާބުގެ ގާނޫނު އަސާސީ ކޮންޓެކްސްޗުއަލީ ބަލަން މިޖެހެނީ މާނަ ކުރުމުގަ. މި ކޮންޓެކްސްޗުއަލީ ވެސް ބަލައިގެން އެ ތަތްބީޤު ނުކުރެވޭ ކަމަކަށް ވަންޏާމުން ދެން މި ޑްރާފްޓާސް އިންޓެންޝަން ނޫނީ އެ މަޤްޞަދަށް ހަގީގަތުގަ މި ދާންޖެހެނީ. ދެން މިހެން ދަންނަވާއިރު ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ޕެނަލް މެމްބަރުން މި ފާހަގަކުރެއްވި، މި ރީކަލެކްޓް ކުރެއްވި، މިދެން ދެއްކެވި ވާހަކަފުޅުތަކުގަ ވެސް މި ހަމްޒާ ވިދާޅުވީ މި ތުންތުންމަތިން އަޑުއިވިވަޑައިގެންނެވި ކަމެކޭ. ދެން ޝަފީޢު ވަރަށް ހަމަ ޑީޓެއިލްކޮށް ވިދާޅުވި އެކަ މިދެން މިވެނި ބޭފުޅަކު މި ވިދާޅުވި. އެހެންވެ މިދެންނެވުނީ ޑްރާފްޓާސް އިންޓެންޝަނަކީ ހަގީގަތުގަ ކޯޗެއްތޯ؟ ވަރަށް ވޭގް ކޮންސެޕްޓެކޭ އަޅުގަނޑު. އެއީ އެ ވަގުތަކު އެ ޖަލްސާގަ އިންޓަވީން ކުރެއްވި ބޭފުޅަކު ދައްކަވާފަ ހުރި ވާހަކަ ޔައުމިއްޔާއަށް އަރާފަ ހުރި ގޮތް. އެކަމް ހަގީގަތުގަ ގާނޫނު ހެދުމުގެ ބާރަކީ މިދެންނެވި. އެހެންވެ މި ގާނޫނު ތަތްބީޤު ކުރުމުގަ މިދެންނެވި އެ ބަލަންޖެހޭ ތަރުތީބު އަޅުގަނޑަށް ހިތުން މިދެންނެވި އިނގޭތޯ. ދެން ރާއްޖޭގެ ގާނޫނު އަސާސީ 68 ވަނަ މާއްދާއަށް ބަލާއިރު އަޅުގަނޑު ހިތުން މިދެންނެވިހެން އެމްޕިރިކަލީ ބަލަން ޖެހޭނެ ކޯޓުތަކުން ކިހިނެއްތޯ މިހާރު އެޕްލައިކޮށް ހުރީ. އެކަމް އަޅުގަނޑަށް ތި ސުވާލުގެ ޖަވާބުގަ ދެންނެވޭނީ ކިހިނެއްކަން ތަތްބީޤު ކުރަން ޖެހޭނެ އަޅުގަނޑަށް ފެންނަނީ ކިހިނެއްކަން. އެއީ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ އެއީ މި ހަމަ ލިޓަރަލް އެޕްރޯޗަކަށް ބެލީމަ އޭގަ ހަމަޖެހޭ މާނައެއް އެބަ ނިކުމޭ. އެއީ 68 ވަނަ މާއްދާއަކީ ކޯޓުތަކުންނާ ޓްރައިބިއުނަލްތަކުން މި ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގުތަކާ މިނިވަންކަން މާނަކުރުމުގައްޔާ ލިބިދިނުން. މާނަކުރުމުގަޔާ ލިބިދިނުމުގަ އެ ދެ ކަން ފާހަގަކޮށްލުން ރަނގަޅު. އިނގޭތޯ؟ އިންސާނީ ޝަރަފާ ހަމަހަމަކަމާ މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ. އިންސާނީ ޝަރަފާ، ހިއުމަން ޑިގްނިޓީ ދެއްތޯ؟ ހަމަހަމަކަން، އީކުއަލިޓީ، ފްރީ، މިނިވަންކަން ދެއްތޯ؟ ފްރީޑަމް. މި ތިން ކަމަށް، އިންސާނީ ޝަރަފާ ހަމަހަމަކަމާ މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ، އޯޕަން، ހުޅުވިގެންވާ ދިމޮކްރާތީ، އޯޕަން ޑިމޮކްރެޓިކް ސޮސައިޓީސް، މުޖްތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލުތަކަށް ރިޢާޔަތް. އެހެންވެ ކޮބައިތޯ މި އުސޫލުތައް؟ އެ އުސޫލުތައް ނަގަހައްޓަން ވާނެ. އަދި ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ، އަދި ދިވެހިރާއްޖެ ބައިވެރިވެފައިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކަށް ރިޢާޔަތް ކުރަން ވާނެ. މި އަދި އިތުރު 93 ވަނަ މާއްދާ ދެން ބައްލަވާ އިނގޭތޯ ގާނޫނު އަސާސީ. ދެން ފުރަތަމަ މާނަކުރުމުގަޔާ ލިބިދިނުމުގަ އިންސާނީ ޝަރަފާ ހަމަހަމަކަމާ މިނިވަންކަމަށް ބިނާކޮށް އުފެދިފައިވާ ހުޅުވިގެންވާ ދިމޮކްރާތީ މުޖްތަމަޢުތަކުން ގަބޫލުކުރާ އުސޫލު. ދެން މިދެންނެވި މި ކޮބައިތޯ އެ އުސޫލުތަކަކީ ދެނެގަތުމަށް ހަމަ އިންފޮމެޓިވް ރަނގަޅު ކަމެއް އިނގޭތޯ. އެ މި ހަންސާޑަށް ދިޔުން، މިދެންނެވި ރިޕޯޓްސްތަކަށް ދިޔުން، ސީދާ ދެން ހަންސާޑެއް ނޫން ކިޔަނީ. އެކަމް އެ އެޑޮޕްޓެޑް ޓާމެއް. ދެން އަޅުން ހިތުން މި އެ ސުވާލަށް ޖަވާބު އެރުވިއްޖެ ކަންނޭ އަޅުން. މިދެންނެވި އެމްޕިރިކަލީ އޮތް ގޮތެއް ބަލާފަ ދެން އެ ރަނގަޅުތޯ ނޫންތޯ. އެކަމް އަޅުން ހިތުން އެޕްލައި ކުރަން ޖެހޭނެ މި ގޮތަށް. ދެން މީގެ އިތުރުން ތިބޭފުޅުންގެ އިޒްނަފުޅާ އެކުގަ އަޅުން މި ގާނޫނު އަސާސީގެ އެހެން ބައެއް މާއްދާތަކަށް ބަލާލާނަން، އަންލެސް ބޭފުޅުން އެހެން އިންޓަވެންޝަނެއް. އަޅުން ދެން އޭގަ ދަންނަވާފާނަން އިނގޭތޯ. އެކި ގޮތްގޮތަށް އެބަ ހުރޭ އެޕްލައި ކުރައްވާފަ. ދެން މި އޭގަ، ދެން އަޅުގަނޑަކަށް ވަކިވަކި ސުޕްރީމް ކޯޓުގެ ކޭސްތައް ރިފާކޮށްފަ، މިސާލެއް އިނގޭތޯ މިހާރު 2018 ވަނަ އަހަރުގެ އެސްސީއޭ 40 ވަނަ މައްސަލަ ގެ ފާހަގަކުރަން ނުކުތާތަކުގެ 17 އިން 21، 29، 31. ދެން ސުޕްރީމް ކޯޓުގެ 2020 އެސްސީސީ 78 ވަނަ މައްސަލަ އިނގޭތޯ. އެ މައްސަލާގެ 69ކުން، 66ކުން އަޅުން މި އަނެއްހެން ތިބޭފުޅުން އަނެއްހެން ޝެއާ ކޮށްލާނަން ލިޔެފަ އިނގޭތޯ ތިބޭފުޅުން ނޫނީ އަންގަވަންޏާ. މި 66ކުން 69ކަށް، 56 ފާހަގަކުރަން ނުކުތާތައް މިދަންނަވަނީ. 73ކުން 83ކަށް. މިދެންނެވި މިހާރު ދެ މައްސަލައެއް މި ދެންނެވުނީ އިނގޭތޯ. އެއީ 2020 އެސްސީސީ 78، 79 އެއްކޮށް ގެންދެވުނު މައްސަލައެއް. ދެން އާދެ. އާދެ. ހިމެނޭ ފަރާތްތައް ދަންނަވާފަ. އާދެ. ދެއްތޯ؟ އެގޮޑ އެގްޒިމް، އެއީ އެއް މައްސަލަ. ދެއްތޯ؟ ދެން އޭގަ އަޅުން މި ދަންނަވަނީ މިހާރު އަޅުން ހިތުން ނެތަ؟ ގާސް. މިހާރު އެކި ގޮތްގޮތަށް ހުރޭ އެޕްލައި ކޮށް. މިހާރު އެއްގޮތަކީ މިހާރު ވިޔަފާރީގެ ޓްރާންސެކްޝަންތަކުގަ ދެއްތޯ؟ މި ބޭރު ގައުމުތަކުގެ މި އެހެން ޖުރިސްޑިކްޝަންސްތަކުގެ ކޮމްޕެރެޓިވް ލޯ ސްޓަޑީ ހައްދާ މި އެޕްލައި ކުރައްވާފަ ހުރޭ. ދެން އެ ބައެއް މައްސަލަތައް. ދެން އަނެއް މިހާ މި ނިންމުންތަކުގެ ބުހުޓަ ވަރަށް އަޅުން ވަކިން ހާއްސަކޮށް ފާހަގަކޮށްލާނަން މި 2020 އެސްސީސީ 78، 79 އިނގޭތޯ. ފާހަގަކުރެވުނު ނުކުތާތަކުގެ. އާދެ، ވަރަށް ދެން އަނެއްހެން މިދެންނެވި ވަރަށް ކުރުކޮށް މި ދަންނަވަނީ އެ ހުކުމްގަ ބަޔާން ކުރަނީ ގާނޫނުގަ ނެތްކަމެއް ގާނޫނު ތެރޭ ގެނައުމަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މިދެންނެވި ޕާލިމެންޓްރީ ސޮވަރެނިޓީއެއް، ގާނޫނު ނެތްކަމެއް ގާނޫނު ތެރޭ ގެނައުމަކީ ކޯޓްތަކުގެ ދައުރެއް ނޫނޭ. އެހެންވެ ގާނޫނުގަ ކަމެއް މިދެންނެވި މަޤްޞަދަށް ބަލާކަށް ނުޖެހޭ. ގާނޫނުގަ ކަމެއް އެގޮތަކަށް އޮންނަން އޮތިއްޔާމު، އެކަމެއް އެގޮތަށް ޞަރީޙަކޮށް ބަޔާންކޮށްފަ ނެތިއްޔާމު، އަޅުގަނޑުމެން ބަލަންޖެހެނީ ގާނޫނު އަސާސީގެ 143 ވަނަ. ބަލާއިރު މިއޮންނަނީ ގާނޫނު އަސާސީގެ ނެތްކަމެއް ވެއްޖިއްޔާމު އިސްލާމީ ޝަރީއަތަށް ރިއާޔަތް. ދެން އިސްލާމީ ޝަރީއަތަށް މި ރިއާޔަތް ކުރަން ޖެހޭނެ. ދެން އެގޮތުން އެއީ އިނގޭތޯ. ދެން އިތުރަށް ގާނޫނުގެ ތަފްސީލެއް ބޭނުންވަންޏާމު އަޅުގަނޑު ހިތުން މި ރައްޔިތުން މަޖިލީހުން ގާނޫނު ހައްދަވާ. ދެން އެހެންނަމަވެސް ގާނޫނު މިސާލަކަށް ތަތުބީޤު ކުރުމުގެ އުސޫލުތަކަކީ ކޮބައިތޯ؟ ދެން މި ގާނޫނު އަސާސީގެ ވަކި މާއްދާއެއް 42 އަޅުގަނޑު ހިތުން. އެކަމު ކޯޓުތަކުގެ އިޖްރާއީ ކަންކަން ނިންމުމުގެ ބާރު ކޯޓުތަކަށް ލިބިގެން މިކަހަލަ ބައެއް އެކްސެޕްޝަންސް، މިކަހަލަ ބައެއް ވަކި ހާއްސަ ޓޮޕިކްތައް މެނުވީ ހަގީގަތުގަ ގާނޫނު ހެދުމުގެ ބާރަކީ ރައްޔިތުންގެ މަޖިލީހުގެ މިދެންނެވި ނިންމުމުގެ ހަމަ ޖުމްލަ ގޮތުން މި އިނގޭތޯ. ވާހަކަ އެކަމު ހަމަ އެނޫން އެހެން ބައެއް ނިންމުންތަކުގަ މި އުސްތާޒް ހަނާ ފާހަގަކުރެއްވި މިދެންނެވި ޑަބަލް ދެއްތޯ؟ އަޅުގަނޑަށް ފަހު ބަސް ދަންނަވަން. އެ ކޭސްގަސް މިދެންނެވި އަނެއް ވިޔަފާރީގެ މުއާމަލާތްތަކަކީ އިސްލާމީ ޝަރީއަތުގެ ވަރަށް ތަފްސީލްކޮށް، އަޅުގަނޑަށް އެހާ ތަފްސީލްކޮށް ނޭނގޭތީ އަޅުގަނޑަށް ދަންނަވަން ނުކެރިގެން. އިނގޭތޯ؟ ނޭނގޭ ވާހަކައެއް ނުދައްކަން ވެގެން. ދެން އެކަން ވަރަށް ތަފްސީލްކޮށް ހުރޭ އިނގޭތޯ؟ ހުންނަ އިރުގަ މި ނިންމުންތަކުގަ ވެސް އެ އޯޑަރ އޮފް ރެފަރެންސް އަންނާން ވާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އިނގޭތޯ؟ މިސާލަކަށް ގާނޫނުގަ އޮތް ލިޓަރަލް އެޕްރޯޗެއް ގާނޫނު ލިޔެފަ އިނގޭ. ކޮންޓެކްސްޗުއަލް އެޕްރޯޗަކީ ރާއްޖޭގެ ކޮންޓެކްސްޓުގަ މި އެ ގާނޫނު އިސްލާމީ ޝަރީއާ ހުރި އުސޫލުތައް އެ ހިސާބުން އެ ޕްރެސިޑެންސުން އަންނަން ވާނެ. ދެން އޭގަ ގޮތެއް ނެތިއްޔާމު މި އަސާސީ ހައްގުތަކުގެ މައްސަލަ ހަމައެކަނި އިނގޭތޯ؟ މި ރިއާޔަތް ކުރެވިދާނެ އެހެން ކޮމްޕެރެޓިވް. އެކަމު ކޮމްޕެރެޓިވް މި ރިއާޔަތް ކުރާއިރުގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ އެކަ މި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މިހާރު ވޯޓު ދީގެން މި ހޮވަނީ ގާނޫނު ހަދަން މީ ކޮންބައެއް؟ އެހެންވެ ވޯޓު ނުދީ މިދެންނެވި ޖަޖުން، ފަނޑިޔާރުން ނޫނިޔާމު ކޯޓުތައް ޓްރައިބިއުނަލްތަކަކީ މިދެންނެވި ބޭފުޅުން އަޅުގަނޑު ވެސް ވޯޓު ދީގެން ހޮވާފަ ތިބޭ ބައެއް ނޫން ދެއްތޯ؟ އެހެންވެ މި ޑެމޮކްރެޓިކް މެންޑޭޓެއް ހަގީގަތު ނެތް އިރުގަ އެހެންވެ މިދެންނެވި އެގޮތުން މިހާރު ސައުތް އެފްރިކާގަ ކަމެއް އަމަލު ކުރަނީ ކިހިނެއްތޯ؟ މި ނޯވޭގަ ކަމެއް އޮތީ ކިހިނެއްތޯ؟ އިނުއިޓްސްގެ ތެރޭގަ ހަމަ ވަރަށް ރަނގަޅު ކަންކަން ހުންނާނެ އިނގޭތޯ ދުނިޔޭގަ. އެކަމް މީގެ އަސާސީ އަޅުގަނޑު ހިތުން ގާނޫނު އަސާސީ ތަރުތީބުވެފައި ގޮތުން މި އިސްލާމީ ޝަރީއަތުގެ އުސޫލުތައް ނިޔާ ކުރާ ގޮތުން ވެސް މި އެ މުޖްތަމަޢު އެބައެއްގެ ތެރޭގަ ކިހިނެއްތޯ ކަންކަން ހިނގާނީ. ގާނޫނު އަސާސީގެ 19 ވަނަ މާއްދާގެ ބަޔާން ކުރޭ. 19 ވަނަ މާއްދާގެ ބަޔާން ކުރޭ ގާނޫނުގަ ކަނޑައެޅިގެން، ގާނޫނުގަ ކަނޑައެޅިގެން މަނާކޮށްފަ ނެތް ކޮންމެ ކަމެއް ކުރެވޭނެ. މިހާރު އެއީ މި އިންޑިވިޖުއަލް، ޝުކުރިއްޔާ. އިސްލާމީ ޝަރީއަތުގަ ނުވަތަ ގާނޫނުގަ ކަނޑައެޅިގެން މަނާކޮށްފަ ނުވާ ކޮންމެ ކަމެއް ކުރުމުގެ މިނިވަންކަން ކޮންމެ ރައްޔިތަކަށްމެ ލިބިގެންވޭ. އަދި ގާނޫނަކުން ހުއްދަ ލިބިގެން މެނުވީ އެއްވެސް މީހަކު ކުރާ އެއްވެސް ކަމަކަށް ހަމަ އެކަކު ވިޔަސް ހުރަސްއަޅާ ހުއްޓުވައިގެނެއްވެސް ނުވާނެ. އެހެންވެ ގާނޫނަކުން މި ކަނޑައެޅިފަ އޮންނަން ޖެހޭނެ. އެހެންވެ އަޅުގަނޑު ހިތުން މި ސުވާލު މި އުފެދެނީ މިހާރު ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ އެޕްލައި ކުރުމުގަ ގާނޫނުގެ ހުސްކަމެއް މި ފާހަގަކުރެވެނީ. ދެން ކޯޓުތަކުންނާ ޓްރައިބިއުނަލްތަކުން އަމަލު ކުރަންވީ ގޮތް 68 ވަނަ މާއްދާގަ. 19 ވަނަ މާއްދާގަ މި އޮންނަނީ ގާނޫނުގެ ހުސްކަމެއް އޮވެއްޖާ ރައްޔިތު މީހާ އަމަލު ކުރަން. މިހާރު އަޅުގަނޑު ނޫނީ ބޭފުޅާ ވަކި ޝަޚްޞީ އަޅުގަނޑުމެން ކިހިނެއްތޯ ހަދާނީ ހުސްކަމެއް. 16 ވަނަ މާއްދާގައި އޮންނަނީ ގާނޫނު ރައްޔިތުންގެ މަޖިލީހުން އިނގޭތޯ؟ 16 ވަނަ މާއްދާގަ އޮންނަ ރައްޔިތުންގެ މަޖިލީހުން ގާނޫނު ހަދާއިރުގަ ރިއާޔަތް ކުރުން. އެހެންވެ އަޅުގަނޑު ހިތުން އެ އޯޕަން ޑިމޮކްރެޓިކް މިދެންނެވި އެ ކޮންފިއުޝަނެއް ވެސް ނާދޭ. ނާދޭ. އިނގޭތޯ؟ އެއީ މިހާރު 16 ވަނަ މާއްދާ، 68 ވަނަ މާއްދާ، 19 ވަނަ މާއްދާ. މީ ސެޕަރޭޝަން އޮފް ޕަވަރސް. ސެޕަރޭޝަން އޮފް ޕަވަރސް، ރޫލް އޮފް ލޯ ދެއްތޯ؟ މިކަންކަން ގާނޫނު އަސާސީގެ އެކުލެވިގެން ނޫންތޯ ވަނީ؟ އެންމެހާ ބާރުތަކެއް ފެށިގެން ރައްޔިތުން ކިބައިން ދެމިއޮންނަނީ ދެއްތޯ؟ އެހެންވެ މި 10 ވަނަ މާއްދާޔާ ހިމެނިގެން މީގެ ކުރީ ގައުމީ ބަސް 15 މި ފުރަތަމަ ޗެޕްޓަރ ދެއްތޯ؟ މި ތަރުތީބު ކުރެވޭ ސެޕަރޭޝަން އޮފް ޕަވަރސް މި ނިޒާމުގެ ތެރެއިން ހަގީގަތުގަ މި ކޯޓުތައް، މި ޖުޑިޝަރީ، ޖުޑިޝަރީ، ލެޖިސްލޭޗަރ، ދެން ރައްޔިތު މީހާ. މި ތިން ފަރާތުން ވެސް ގާނޫނު ހުސްކަމެއް އައިސްފިނަމަ އަމަލު ކުރާނީ ކިހިނެއްތޯ؟ އެ ބަޔާން ކުރަނީ މިދެންނެވި 68 ވަނަ މާއްދާ ކޯޓުތަކަށް، ރައްޔިތުން މަޖިލިސް 16 ވަނަ މާއްދާ، އެ 19 ވަނަ މާއްދާ އެ ރައްޔިތުންނަށް. އިނގޭތޯ؟ ދެން އެހެން ބަލާއިރުގަ ރާއްޖޭގަ މި ސުވާލެއް ވަކި ވަގުތެއްތޯ އެހެންތޯ ދެއްވާފަ ވިދާޅުވެއްޖެ އިނގޭތޯ؟ ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުން އިތުރަށް އެއްކަމެއް ފާހަގަކޮށްލާނަން. މި އެއީ މި ގާނޫނު އަސާސީ ގާނޫނެއް މާނަކުރާ ގާނޫނު އަސާސީއަށާ ގާނޫނަށް ދެއްތޯ ބަލާފަ ދެން ކޯޓުތަކުގެ ނިންމުން އެ އަދި ގާނޫނު މާނަކުރުން ގާނޫނު އަދި މިވަގުތު އަޅުން ފާހަގަ ނުކުރިނަމަވެސް، މި ގާނޫނު އަސާސީ އެއްގޮތުން ރާއްޖޭގަ މިއޮތީ އިނގޭތޯ އަޅުގަނޑަށް ވަރަށް ގިނައިން އަޑުއިވޭ ވާހަކައެއް ކޮމަން ލޯ ސިސްޓަމެކޭ ކޯޓުތަކުގެ ނިންމުމަށް އަމަލު ކުރަން ޖެހޭ އެއްޗިއްސޭ. އެކަމް ގާނޫނު އަސާސީގެ މި ލިޔެފައި އެއްޗަކާ ހަމަ މުޅިން ހިލާފު ނޫންތޯ؟ ދެންމެ އަޅުގަނޑަށް މި ދެއްކުނު ހުރިހާ ވާހަކައަކާ ހިލާފު ނޫންތޯ؟ މި ދެން ގާނޫނު އަސާސީ ލިޔެފައި އެއްޗާ. އެހެންވެ މި ރާއްޖޭގެ ހަގީގަތުގަ މިއޮތީ މި ސިވިލް ލޯ ސިސްޓަމް. އިނގޭތޯ؟ ކޯޑިފައިޑް ލޯ. އެއީ ގާނޫނުގަ ލިޔެފަ އޮންނާނެ. ގާނޫނު ސަރީހަ އިބާރާތުން ކަމެއް ލިޔެފަ އޮންނާނެ. ގާނޫނު މަގްސަދެއް ދާކަށް ނުޖެހޭ. ގާނޫނުގަ ސާފު ނޫނިއްޔާމުން އެ ގާނޫނު އެހެން ތަތްބީޤު ކުރާ އުސޫލުތަކުން ބަލާފަ ގާނޫނުގަ ސާފު ނޫނިއްޔާމުން ގާނޫނު އެ ކަމެއް ޝަރީއަތުން އެ މައްސަލައެއް ބަލާފަ ގޮތެއްގަ ނިންމާނެ. ހުސޫމަތެއް އުފެދިއްޖެ. އެހެން ނޫންނަމަ ގާނޫނުން އޭގަ އަޅުގަނޑު ހިތުން ރެމެޑީއެއް، ލެޖިސްލޭޓިވް ރެމެޑީއެއް ގާނޫނުން އަންނާނެ ރެމެޑީއެއް. ޝުކުރިއްޔާ އުސްތާޛް ޝަފާޒް. އަޅުމެން މި ދެކޭ އެކުނު ސުވާލުގެ ޖަވާބަކީ އަސްލު ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާއަކީ އެއާ ހަމަޔަށް ދާކަށްވެސް ނުޖެހެޔޭ މި އިންނަ ގޮތުން ވެއްޖެޔާ. ނަމަވެސް އެއަށްވުރެ ތަންކޮޅެއް ތަފާތު ވިއުއެއް، މި ޕްރޮޕޯނެންޓް ވިއުއެއް އަޅުން މި ކިޔަނީ ޕްރޮޕޯނެންޓް ވިއު ގެންގުޅުއްވާތީވެ. އަޅުން ފުރުސަތު އަރުވާނަން ހަމަ އެ ސުވާލަށް ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ ތަތްބީޤު ކުރަމުން ގެންދަނީ އެންމެ އެކަށީގެންވާ ގޮތަށްތޯ. އެ ސުވާލަށް ޖަވާބު އެރުމަށް ފުރުސަތު މި އަރުވަނީ އުސްތާޒާ ސަނާ. ޝުކުރިއްޔާ. ފުރަތަމަ ކަމަކަށް ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޖެނެރަލީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހާއްސަކޮށް ސުޕްރީމް ކޯޓްގެ މިހާރުގެ ނިންމުންތަކުން 68 ވަނަ މާއްދާ ތައާރުޒްވާ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ. އަޅުގަނޑު ގަބޫލުކުރަނީ ހަމަ ރަނގަޅަށޭ ނިންމާފަ ހުންނަނީ. އެ މިސާލަކަށް ކުރިން ވިދާޅުވެއްޖެ ޕްރައިވެޓް ކޭސްތަކާ މި މިސާލަކަށް ކޯޕަރޭޓް ލޯގެ ދަށުން ވެސް އެބަހުއްޓޭ ކޭސްތަކެއް ހިނގާފަ. އެ ކޭސްތަކުގަ މި 68 ވަނަ މާއްދާ އެޕްލައި ކުރަން ޖެހޭނެ ކަމަކަށް ގަބޫލު. އެކަމް އަޅުގަނޑު ދަންނަވާލާނަން އެ ކޭސްތަކުގެ އަސްލު ކީއްވެގެންކަން މި 68 ވަނަ މާއްދާ މި އެޕްލައި ކޮށްފަ ހުރީ. އެ ކީއްވެގެންކަން. އެގޮތުން ބަލާއިރު، ފުރަތަމަ ކަމަކަށް ހަމަ ސުޕްރީމް ކޯޓު ނިންމާފަ ހުރި ނިންމުންތަކަށް ހަމަ އިނގޭތޯ ހަވާލާ މިދެނީ. ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވަރސަސް އަޙްމަދު މުހުތާރު. އެއީ މި އިތުބާރު ކުރެވޭ މަގާމެއްގަ ހުރެ ކުޑަކުއްޖަކާ މެދު ޖިންސީ އަމަލެއް ހިންގުމާ ގުޅޭ ޖިނާއީ މައްސަލައެއްގަ އޭގަ ކަނޑައެޅިގެން ދިޔައީ އެ ކުއްޖެއްގެ ބަސް ތަހުގީގަށް ނެގުމުގަ ކިހާވަރެއްގެ ބުރަދަނެއްތޯ މި ލިބެނީ. އެއާ ގުޅޭގޮތުން ވާހަކަ ދެއްކިއިރު، ފަނޑިޔާރު އައިޝަތު ސުޖޫން މުހައްމަދު މި ފާހަގަކޮށްފަ މި އޮންނަނީ، ކުޑަކުދިންނަށް ޖިންސީ ގޯނާ ކުރާ މައްސަލަތައް ތަހުގީގު ކުރުމަށް މައްސަލާގެ ހައްސާސްކަމަށް ބަލާ ކުރާ ތަހުގީގުތަކަށް އިތުރަށް ފަރުވާތެރިކަމެއް ބަހައްޓައިގެން ކަމާބެހޭ ހުރިހާ އިދާރާއަކުން ގުޅިގެން މަސައްކަތް ކުރަން ޖެހޭނެ ކަމަށާ، ދެން މި ހަވާލާ ދެނީ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާއަށް ރިއާޔަތްކޮށް ސީއާރްސީ ކޮންވެންޝަން. އެހެންވީމަ އޭގެ ދަށުން މި ބަޔާން ކުރަނީ ހަމަ ކުޑަކުދިންނަށް ލިބެންދޭން ޖެހޭ އެންމެހާ ހައްގުތަކާ ރައްކާތެރިކަން ލިބެންދޭން ޖެހޭނެ. މި އަންނަނީ 68 ގެ ރެފަރެންސް. ދެން މިސާލަކަށް އަޅުގަނޑު ކުރިން ހަވާލާ ދިނިންތަ މި ޑުވެލިން މާނަކޮށްދީފަ މި އިންނަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް ވަރސަސް ހުސެން ސޮބާ ކޭސް. އެ ކޮބާކަން އެކަލަ މަސްތުވާތަކެތީގެ މައްސަލައެއްގަ ކޮބާކަން އޭނަގެ ގެޔަކީ، އޭނަގެ ގެޔަށް ވަދެވޭނެތޯ މިއާ ގުޅޭގޮތުން ވާހަކަ ދެކެވުނު އިރު، މީގަ މި އޮންނަނީ ކަނޑައަޅާފަ މި ހަމަ 68 ވަނަ މާއްދާއާ ހަވާލާދީ، ޔޫކޭގަ މިހެންނޭ އައީ، ޔޫއެސްގަ މިހެންނޭ އައީ، އެކަމަކު ރާއްޖޭގެ ޑްރާފްޓާސް އިންޓެންޝަނަކީ ކޮބާތޯ ވެސް އެ ގަޒިއްޔާގަ އޮތް ކަނޑައަޅާފަ. 47 ވަނަ މާއްދާ، އެ ގާނޫނު އަސާސީގެ 47 ވަނަ މާއްދާގެ ށަވިޔަނި މާނަކުރިއިރު ކޮބާތޯ ޑްރާފްޓާސް އިންޓެންޝަން. އެހެންވެ އޭރުވެސް މި ކަނޑައެޅިފަ އޮތީ ޑްރާފްޓާސް ވެސް އިންޓެންޑް ކުރީ އެ ގޮވެތި ގެދޮރުގެ ގޮތުގަ ހަމަ އަމިއްލަ ތަންތަން ވެސް ހިމެނަންށޭ، އަންލެސް ސީދާ ޕަބްލިކް ތަނެއް ކަމުގަ ސީދާ ކަނޑައެޅިގެން ބަޔާންކޮށްފަ. އެހެންވެ އެ ހާލަތުގަ އޭނަގެ އޮފީސް ވަރކް ކުރި އޮފީހަކީ ވެސް ހަމަ ޕްރައިވެޓް އޭނަގެ އަމިއްލަ ގޯއްޗަކަށް މި ދެވޭ ކަހަލަ ހުރުމަތްތެރިވެގެންވާ ތަނެއްގެ ގޮތުގައި މާނަކުރެވި. އެ މި އަންނަނީ އެއްކަލަ 68ގެ އެޕްލިކޭޝަން. 68 އެޕްލިކޭޝަން މި އަންނަނީ ހަމަ ޔޫކޭގެ ގާނޫނުތަކާ ޔޫކޭގެ ކޭސް ލޯސްތަކަށް ވެސް ހަމަ ހަވާލާ ދީފަ. އެމެރިކާއާ ކެނެޑާގަ އަމަލުކުރާ އުސޫލުތަކަށް އޭގަ އަދި ރިފަރެންސް ގޮތުގަ ހަމަ ދީފަ ހުރޭ އެވެނި ކޭސް ލޯއެއްގަ މިހެންނޭ ބަޔާންކޮށްފަ އޮންނަނީ. އެ މިންވަރަށް އެބަހުރި މި ދެންނެވި ސުޕްރީމް ކޯޓް ގަޒިއްޔާ ފާހަގަކޮށްފަ. ދެން މި އަންނަނީ މިސާލަކަށް އެކްސްޕޯޓް އިމްޕޯޓް ބޭންކް އޮފް މެލޭޝިއާ ވަރސަސް ވަން އެންޑް ހާފް ޑިގްރީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް. އެ ކުރިން ވިދާޅުވެއްޖެތާ މި އެ މައްސަލައިގަ ރަނގަޅަކަށް ނޫން ކަންނޭނގެ 68 ވަނަ މާއްދާ ތަތްބީޤުކޮށްފަ އޮންނަނީ. އެކަމް އަސްލު އެ މައްސަލައިގަ މި ބެލި ކަމަކީ 68 ވަނަ މާއްދާ މި އެޕްލައި ކުރަނީ ނޫނީ ތަތްބީޤު ކުރަނީ ތަހުވީލު ކުރުމާ ގުޅޭގޮތުން އެކުލަވާލާފަ އޮންނަ އުސޫލުތަކަކީ ކޮންކަހަލަ އުސޫލެއްތޯ؟ އެއީ މާފު ކުރައްވާ. ކެމެރާ ބެޓްރީ. އެއްޗެއް ދަންނަވަން ދެން އަޅުގަނޑު ދެންނެވި އެއްޗަކަށް ހަވާލާ ދެއްވިހެން. އަޅުގަނޑު މި ދަންނަވާ އެއްޗަކީ އެ މައްސަލައިގެ ތަހުވީލު ކުރުމުގެ އުސޫލުތަކަކީ މި ގާނޫނު އަސާސީން ލިބިދޭ އެއްވެސް އަސާސީ ހައްގުތަކާ ހިލާފް އުސޫލުތަކެއްތޯ؟ އޭގެން ބޭރަށްތޯ މި ދަނީ؟ އޭގެ ކިޔާދީފަ މިއޮންނަ ނޫނެކޭ ހަމަ މިވެނި ގައުމުތަކުގަ މިއޮތީ އެ އުސޫލު ތަތްބީޤުކޮށްފަ. އެހެން ރާއްޖޭގަ ތަހުވީލު ކުރުމުގެ އުސޫލު ކޯޓުތަކުގެ ގާނޫނެއް އޮތީ އެކަށައަޅާފަ. އެހެންވީމަ އޭގެން އޭތި ނަފީއެއް ނުވެދޭ، އެއޮތީ ހަމަ އަދިވެސް ހަމަ ބާރު ލިބިދޭ ގޮތަށޭ އެކުލަވާލާ. އެހެންވެ ދެން މިސާލަކަށް ބުނަންޏާ އަލީ މުރުތަޟާ ވަރސަސް ރައުފިޔާ ހުސެން މައްސަލައިގައި މި އެ މައްސަލައިގަ މި އިންނަނީ އޭނަ ދިފާއުވުމަށް އެކަށީގެންވާ ފުރުސަތު ދިންތޯ. އޭގަ މި ވާގޮތަކީ ކުއްލިއަކަށް އޭނަ ހާޒިރުކޮށްފަ ވަގުތުން ވަގުތަށް އޭނަގެ ބަޔާނެއް ނަގާފަ މައްސަލައިގެ ހުކުމް ކޮށްލަން. ހަމަ އެދުވަހުން އެދުވަހަށް މައްސަލައިގެ ކަން ހިނގައިދޭނެ. އެހެންވެ އެ މައްސަލައިގަ ފަނޑިޔާރު އަލީ ރަޝީދު ހުސެން މި ފާހަގަ މިކުރަނީ އަނެއް 68 ވަނަ މާއްދާއަށް ރިއާޔަތްކޮށް، އައިސީސީޕީއާރްގެ 14 ވަނަ މާއްދާއިން ވެސް ލިބިދޭ ހައްގެކޭ އެކަށީގެންވާ، މި ދިފާއުވުމަށް އެކަށީގެންވާ ފުރުސަތު ލިބިދިނުން. އެހެންވެ އެއަށް ރިއާޔަތްކޮށް ވެސް މި ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާއަށް ރިއާޔަތްކޮށް އޭނަ އެ ހައްގު މަހުރޫމްކޮށްފަ އޮތީމަ އެ ނިންމި ނިންމުމަކީ ގޯސް ނިންމުމެއް. މިތަނުގެ އަޅުގަނޑަކަށް ފާހަގައެއް ނުވެވޭ 68 ވަނަ މާއްދާ ކޯޓުތަކުން މާނަކުރުމުގަ މި ކަނޑައަޅާފަ މިއިންނަ ހުދޫދުން ބޭރުވެފަ އޮތްކަމެއް. އަސާސީ ހައްގުތަކުގެ ބަޔާންކޮށްފަ މިހުންނަ ކަންތައްތަކެއް މި ހުންނަނީ ހަމަ މީގެ އެންޝްރައިން ކޮށްފަ. ދެން ހަމަ އެހެންމެ ކުރިން އަޅުގަނޑު މި ދެންނެވި މުސްތަފާ މުހައްމަދު ދީދީ ވަރސަސް ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީސް. އޭގަ މިއޮންނަ ޑަބަލް ޖެޕަޑީގެ މަފްހޫމް އެ ގާނޫނު އަސާސީގެ 51 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަ މިއިންނަ މަފްހޫމް ރަނގަޅަށްތޯ މި އެޕްލައި ކުރަނީ ނުވަތަ ނޫންތޯ. އެއާ ގުޅޭގޮތުން ވާހަކަ ދައްކަމުން ދިޔައިރު މި ފާހަގަ މިކުރަނީ ޔޫކޭގަ އޮންނަނީ މިހެންނޭ، ޔޫއެސްގަ މި އޮންނަނީ މިހެންނޭ. އެ މަފްހޫމް އެންމެ ފުރަތަމަ އައިގޮތުން ދާންދެން ފަށައިގެން އެ ކިޔާދީފަ މި ބަޔާން ކުރަނީ. އެކަމަ އޭގަ މި ބަޔާންކުރާ ކޮލެޓްރަލް އެސްޓޮޕަލްގެ އުސޫލެއް މިއަކަށް ތަތްބީގެއް ނުކުރޭ، އެ ޑަބަލް ޖެޕަޑީއެއް. އެހެން މިދަންނަވާހެން ސުޕްރީމް ކޯޓުގެ ފަހުގެ ނިންމުންތަކަށް ބަލާއިރު، އަޅުގަނޑު މި ދެންނެވި ކޭސްތަކަކީ މިދިޔަ 2020 ވަނަ އަހަރުން ފެށިގެން ސުޕްރީމް ކޯޓުގެ އާ ބެންޗް އެކުލަވާލުނު ފަހުން ނިންމާފަ ހުރި ނިންމުން. އެހެންވެ އޭގެ ފަހުން އަނެއް ނިންމާފަ ހުރި ނިންމުންތަކަށް ބަލާއިރު، އެހާ ބޮޑަކަށް މި ޑީވިއޭޓް ވި ކަމަކަށް ނުބެލެވޭ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ ނޫނީ އެއާ ތައާރުޒުވާ ކަމަކަށް. ދެން އެކަމް މިސާލަކަށް ތަންކޮޅެއް ކުރީގެ ހައިކޯޓުން 2013 ވަނަ އަހަރުގެ އެބަހުރި ދެފަރާތް ދެމެދުގަ ކުލީގެ އެއްބަސްވުމަކާ މެދު ހިލާފު އުފެދިގެން ބެލުނު މައްސަލައިގަ ހަމަ އައުޓް އޮފް ދަ ބްލޫ 68 ވަނަ މާއްދާއެއް ރިފަރ ކޮށްފަ މި ބުނަނީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ މިވަނަ މާއްދާއަކުން ލިބިދޭ ހައްގަކަށް ތައާރުޒުވަނީ. އެކަމް އެކަހަލަ ގޮތަކަށް އޭތި މާނަ ކުރެވޭނެ ކަމަކަށް އަޅުގަނޑުވެސް ގަބޫލެއް ނުކުރަން. އެއީ، އަސާސީ ހައްގުތަކާ ގުޅުން ހުރި ކަމަކުން މި އަންނަނީ 68 ވަނަ މާއްދާ، މި ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ މި އެރައިޒް ވަނީ ވެސް. އެހެންވެ އެއާ ނުގުޅޭ މާއްދާއަކަށް އޭތި ހަވާލާ ދެންޏާ އެއްޗަކަށް އަޅުގަނޑަކަށް ވެސް އެއްބަހެއް ނުވެވޭ. އެކަމް މިހާރުގެ ސުޕްރީމް ކޯޓްގެ ނިންމުންތަކަށް ބަލާއިރު އަޅުގަނޑު ހަމަ މި އަޅުގަނޑު ޕާސަނަލީ ގަބޫލު ކުރަނީ ހަމަ ރަނގަޅަށޭ އެ މި އެޕްލިކޭޝަން އެތަނީ. އަޅުގަނޑު އުސްތާޒް ޝަފާޒަށް ފުރުސަތު އަރުވަން. މާފު ކުރައްވާ. އަޅުގަނޑު އޭރު ހަމަ ދަންނަވާލަން އުޅުނީ މި އަޅުގަނޑަށް ހީވޭ އޭރު އުސްތާޛް ސަނާ ވިދާޅުވި މި އެގްޒިމް ބޭންކް މައްސަލައިގެ 68 ވަނަ މާއްދާ ތަޠްބީޤުކޮށްފަ ވަނީ ރަނގަޅަކަށް ނޫން ކަމަށް އަޅުގަނޑު ދެން އެހެނެއް ނޫން. އެހެނެއް ނޫން. އަޅުގަނޑު އެ މާއްދާއާ ގުޅިގެން ހަމައެކަނި ފާހަގަކޮށްލަން ބޭނުންވީ މި އިސްލާމީ ޝަރީޢަތުގައި ވެސް ވަރަށް ތަފްޞީލުކޮށް ހުރޭ ވިޔަފާރީގެ އުސޫލު އެކަން ނިންމުމުގަ އަޅުގަނޑު ހިތުން އެ ހަވާލާދޭ އޯޑަރެއް ގާއިމް ކުރެވިފައި އޮންނަން ވާނެ ގާނޫނު ތަޠްބީޤު ކުރުމުގަ ރާއްޖޭގަ. ވިތް ރެފަރެންސް ޓު ރާއްޖޭ ގާނޫނު އަސާސީގެ މާއްދާތައް ސާފުކޮށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ، ޝުކުރިއްޔާ އުސްތާޛާ ސަނާ. މި ހިސާބުން އަޅުމެން މި ދެން ޖެހިލާނަން އެހެން ބަޔަކަށް. މިހާރު މިހާ ހިސާބަށް ފާހަގަކުރެވިފައިވާ ކަންކަން ނުވަތަ ދެކުނެއްގެ ވެސް އަލީގަ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ އެންމެ އެކަށީގެންވާ ގޮތަށް ތަޠްބީޤު ކުރުމަށް އޮތް ފަރުވާ ނުވަތަ ގެންނަންޖެހޭ ނިޒާމީ ބަދަލުތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑު އުސްތާޛް ޝަފީޢުއަށް ފުރުސަތު. ޝުކުރިއްޔާ. މި އަޅުގަނޑު ހީވަނީ ސަނާ ފާހަގަކޮށްދެއްވައިފިހެން ވަރަށް ރަނގަޅު ބައެއް ކޭސްތައް ހަވާލާ ދެއްވާ ބައެއް މިސާލުތައް. އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަގީގަތުގަ މިތަނަށް އައިއިރު އަޅުގަނޑު ހީކުރީ މި އަޅުގަނޑާ ސަނާގެ ވިސްނުން ވަރަށް ތަފާތުވާނެ ކަމަށް މިކަމުގެ. މުޅިއަކުން އެހެނެއް ވެސް ނުވި. އަޅުގަނޑު ގަބޫލު ކުރެވޭ ބައެއް ހާލަތް އެބަހުރި ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ އެންމެ ރަނގަޅަށް ކޯޓުތަކުން އެޕްލައި ނުކުރާ. ދެންމެ ފާހަގަކުރެއްވި ކޭސްތައް މި ހަވާލާ ދެއްވާފަ ހުރި މި ބައިތައް އޭގަ އެބަހުރި ރަނގަޅަށް އެޕްލައި ކުރަން. އަޅުގަނޑު ގަބޫލު ކުރަން އެއިން ކޮންމެ މައްސަލަޔަކީ ވެސް އަސާސީ ހައްގަކާ ގުޅިގެން 68 ވަނަ މާއްދާ އެޕްލައި ކުރާ ހިސާބު. އަޅުގަނޑަށް އެއްބަސް ވެވޭ ސަނާ ވިދާޅުވާ ވާހަކައަކަށް. އަސާސީ ހައްގުތައް ނޫން ކަންކަމުގަ 68 ވަނަ މާއްދާގެ ނަމުގަ ބޭރުގެ އެހެން ނިންމުންތަކަށް ހަވާލާ ދިނުން މީ ހަގީގަތު މައްސަލައެއް، މިސްޗީފް. 68 ވަނަ މާއްދާގަ މި ބުނާ ގޮތަށް މި އަސާސީ ހައްގުތަކާ މިނިވަންކަމާ ގުޅޭ ބާބުގަ މި ބަޔާންކުރާ ހައްގުތައް މާނަކުރުމުގަ 68 ވަނަ މާއްދާ ހަވާލާ ދީފަ، މިނިވަން ދިމޮކްރާތީ ކަމަށް މި ބަލައިގަންނަ މުޖްތަމަޢުތަކުގަ މި އަމަލުކުރާ ގޮތަށް މި ބެލުން އެއްވެސް މައްސަލައެއް ނެތް. ދެން އަދި މުޅިން އެހެން ސުވާލެއް މި ކޮބާތޯ މިނިވަން ދިމޮކްރާތީ މުޖްތަމަޢަކީ، ކޮބާތޯ މި ތަންތަނުގަ މި ރިޢާޔަތް ކުރާ މި ނަގަހައްޓަން ޖެހޭނެ ކަމަށް މި ގަބޫލު ކުރާ އުސޫލުތައް މިއަދު މުޅިން. އަޅު މިސާލެއް ދަންނަވާލަން. މި ޖެހިގެން އުޅޭ މައްސަލަޔަކީ މިއަދުގެ ހަގީގީ މައުޟޫޢަކީ ވެސް 68 ވަނަ މާއްދާ އެންމެ ރަނގަޅަށް ބޭނުން ކުރެވޭހެން ނޫނީ އެބިއުސް އެބަ ކުރެވޭ ހެއްޔޭ؟ މި ސުވާލު މި ކުރަން ޖެހޭ ސަބަބެއް ނުވޭ. 68 ވަނަ މާއްދާއިން ގާނޫނު އަސާސީން ހަގީގަތުގަ މި ހުޅުވައިދިނީ ދޮރެއް. ދޮރެއް ކަނޑައިދިނީ. ކަނޑައިދީފަ މި ދައުވަތު މި ދެނީ ދެވަނަ ބާބުގަ ބަޔާންކުރާ ހައްގުތަކާ މިނިވަންކަން މާނަކުރުމުގަ ބައެއް ކަންކަމަށް ރިޢާޔަތްކުރުން. އެހެންނަމަވެސް އެދޮރުން އެބަ ވަދޭ އެހެން ބައެއް މެހެމާނުން. މީ އަސްލު މައްސަލަ. މި ކޮމާޝަލް އެކި ކަންކަން. މިސާލަކަށް އިންޝުއަރެންސާ ބެހޭ މައްސަލަ، އާބިޓްރޭޝަނާ ބެހޭ މައްސަލަ، ނޫނީ އެވަރަށް ދުރަށް ދަމާ ޓެކްސާ ބެހޭ މައްސަލަ. މި ކަންކަމުގަ ހަދާނެ ގޮތް ނޭނގުނީމާ އަޅުގަނޑުމެން އެބަ ބަލަން އެހެން ގައުމުތަކުގަ މައްސަލަތައް ނިންމާފަ ހުންނަ. ދެން އެހެން އެކަން ވާނެ ވެސް ގޮތް. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި ހެދޭ ގޮތަކީ ގިނަ ފަހަރު އަޅުގަނޑަށް ހީވަނީ އެ އޮތް ގޮތަށް އަޅުގަނޑުމެން އެ މައްސަލަތަކުގަ ހުރި އުސޫލުތައް ބޭނުން ކުރަނީ ހެން. ބައެއް ފަހަރު ކޯޓުތަކަށް އެބަ ފާހަގަވެސް ކުރެއްވޭ 68 ވަނަ މާއްދާ ހަވާލާ ދެއްވާފަ މި ބޭނުން ކުރެވޭކަން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. މިސާލަކަށް ބަލާކަމަށް ވާނަމަ، ވަގުތީ އަމުރާ ގުޅޭ މައްސަލަތަކުގަ ކަނޑައެޅިފަ ހުރި އުސޫލުތައް، މި ހަމަ ކޭސް ލޯއަކަށް ހަވާލާ އެބަދޭ. އަޅުމެން ނުދަންނަ އެތައް ބާވަތެއްގެ އެތައް ޕްރިންސިޕަލްއެއް އަޅުމެން އިންޓްރޮޑިއުސް ކޮށްފަ އެބަހުރި. މިހެން އެކަމަކު ވާ ސަބަބުތައް އަޅުގަނޑަށް ވަރަށް ހަގީގަތުގަ ވަރަށް އުނދަގޫ މައްސަލައެއް. އަޅުންނަށް އެބަ އަންޑަސްޓޭންޑް ވޭ އެއްކޮޅަކުން، އަޅުން އެބަ ފަހުމްވޭ ކީއްވެގެން ކަން އެހެން އެ ހަދަނީ. އަޅުންނަށް އުނދަގޫވާ ތަންކޮޅަކީ އެންމެންވެސް އަމަލު ކުރަން ޖެހެނީ ގާނޫނު އަސާސީއާ ގާނޫނާ އެއްގޮތަށޭ. އަޅުމެން ގަބޫލު ކުރާ ހަގީގަތެއް ދެއްތޯ އެއީ ފަރުދެއް ނަމަ އަސްލަކީ ކޮންމެ ކަމެއް އެމީހަކަށް ކުރެވޭނެ ގާނޫނު މަނާ ނުކުރާ ހާލަތެއް. އެއީ އަސްލަކީ. އިދާރާއެއް ނަމަ، މުއައްސަސާއެއް ނަމަ، އަސްލަކީ ގާނޫނުން ބާރު ދިނީމަ ނޫނީ އެއްވެސް ކަމެއް ނުކުރެވޭ. މި ކޮންޓްރާސްޓަކީ، މި އުނދަގޫވާ ހިސާބަކީ. އަޅުގަނޑުމެންނަށް ދެން މި ޖެހޭ މައްސަލައަކީ އަޅުގަނޑުމެން ނުދަންނަ ކަންކަން. މިސާލަކަށް އިންޝުއަރެންސާ ބެހޭ މައްސަލަ. އިންޝުއަރެންސް ޕޮލިސީއަކީ އެއީ އޯލް ރިސްކް ޕޮލިސީއެއްތޯ ނޫނީ މި ޕެރިލް ވަކިން ބަޔާންކުރާ ޕޮލިސީއެއްތޯ ކިހިނެއްތޯ އަޅުގަނޑުމެން ދެނެގަންނަނީ؟ ކޮބާތޯ އަޅުގަނޑުމެން ޖޫރިސްޕްރޫޑެންސް؟ އާބިޓްރޭޝަން މައްސަލައެއް އައީ. އަޅުގަނޑުމެން ކިހިނެއްތޯ މި އާބިޓްރޭޝަން ބޭރުގަ ހިނގާ އާބިޓްރޭޝަނަކާ ގުޅިގެން މިތަނަށް ވަގުތީ އަމުރެއް ހޯދަން އައީމަ ކިހިނެއްތޯ އަޅުގަނޑުމެން ހަދާނީ؟ ކޮބާތޯ އަޅުގަނޑުމެން ޖޫރިސްޕްރޫޑެންސް އެއާ ގުޅޭ؟ ނެތް. ޓެކްސްއާ ގުޅޭ މައްސަލަތައް. ޓެކްސް، މި ވަކި ކަމަކާ ގުޅިގެން ޓެކްސް މި ތަހުގީގެއް ކުރަނީ ނުވަތަ އޮޑިޓެއް ހަދަނީ. މި ހަދާއިރު މި ރިއާޔަތް ކުރަން ޖެހޭ ކަންކަމާ ގުޅޭގޮތުން މި އުފެދޭ މައްސަލަތައް ސުވާލުތައް. ކޮބާތޯ އަޅުގަނޑުމެންގެ ޖޫރިސްޕްރޫޑެންސް؟ މާ ގިނަ އެއްޗިއްސެއް ނެތް. އެހެން ވެގެން މި ރިއާޔަތް ކުރެވެނީ. އަސްލު މައްސަލަތަކަކީ ހަގީގަތުގަ މި އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ މައްސަލަ މި އުފެދެނީ 68ގެ ނަމުގަ މި ބައިތައް އަންނާތީ. 68 ވަނަ މާއްދާގެ ދަށުން އަސާސީ ހައްގުތަކާ މިނިވަންކަމުގެ ބާބުގެ ހައްގެއް މާނަ ކުރުމުގެ އެއްވެސް ނޯ އިޝޫސް އެޓް އޯލް. އިނގޭތޯ؟ ދެން މިކަން އިތުރަށް ރަނގަޅު ކުރުމަށް ކުރެވޭނީ ކޮން ކަމެއްތޯ؟ މިއުޅެނީ ގާނޫނު އަސާސީގެ އެއްޗެއް ލިޔެފަ އޮތްގޮތުގެ މައްސަލައެއްތޯ، ގާނޫނީ އޮނިގަނޑުގެ މައްސަލައެއްތޯ، މި ތަތުބީޤު ކުރުމުގެ ނޫނީ އެޕްލައި ކުރުމުގެ މައްސަލައެއްތޯ؟ މީގަ އަޅުގަނޑަށް ހީވަނީ ކޮންމެސް ވަރަކަށް މިރޭވެސް ވާހަކަ ދެކެވިއްޖެ ކަންނޭނގެ. ބައެއް ކަންކަން ތަންކޮޅެއް ފުޅާކޮށް އޮތީމަ އުނދަގޫ ވަނީ ކަމަށް ވެސް ވެދާނެ. އޯޕަން އެންޑް ޑިމޮކްރެޓިކް ސޮސައިޓީތަކަކީ ކޮބާތޯ ބަޔާން ކުރުންބާއޭ ރަނގަޅީ. މި ގަބޫލުކުރާ އަސާސްތަކަކީ ކޮބާތޯ ބަޔާން ކޮށްފަ އޮތުން ހުރިހާ އެއްޗެއް ލިޔުންތޯ ރަނގަޅީ. މި ކުރެވިދާނެ ޑިބޭޓެއް. އެކަމަކު އަޅުގަނޑަށް ހީވަނީ މިގޮތަށް ދޫކޮށްލާފައި އޮންނަނީ ބޭނުމެއް. ހުރިހާ އެއްޗެއް ލިޔަން ހަދައިގެން ނުލިޔާ އެއްޗެހީގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ ލަނޑެއް ލިބުމުގެ ފުރުސަތު މާ ބޮޑުހެން. އެހެންވީމަ ކޮންމެހެނެއް މި މައްސަލަޔަކީ ގާނޫނު އަސާސީގަ އެ ލިޔެފައި 68 ވަނަ މާއްދާ އޭގެ ޒާތުގަ ޓެކްސްޓުގައެއް ނޫން މައްސަލަ. އަޅުގަނޑަށް ހީވަނީ ބޮޑަށް މައްސަލަ ޖެހިގެން މިއުޅެނީ އެޕްލައި ކުރުން. އުނދަގުލަކަށް ވެގެން މިއުޅޭ ގޮތަކީ އަޅުމެންގެ ޖޫރިސްޕްރޫޑެންސް ނެތީމަ ކިހިނެއްތޯ އަޅުމެން ހަދާނީ؟ ދެން އަޅުމެން މި ރުޖޫޢަ ވަނީ ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާ. އަސާސީ ހައްގުތަކުގެ ވާހަކަ ބަހައްޓާފަ ދެން ހުރި މައްސަލަ، މިސާލަކަށް ކޮމާޝަލް މައްސަލަ. 142 ވަނަ މާއްދާގަ މި ބުނަނީ ފަނޑިޔާރުން ކަންކުރަން މިވަނީ. ފަނޑިޔާރުންނަކީ މުސްތަގިއްލު ބައެކޭ، ފަނޑިޔާރުން އަމަލު ކުރާނީ ގާނޫނު އަސާސީއާ ގާނޫނަށޭ. ގާނޫނު އަސާސީއާ ގާނޫނުގަ ވަކިގޮތަކަށް ކަނޑައަޅާފަ ނުވާ ކަންކަން ނިންމުމުގަ އިސްލާމީ ޝަރީއަތުގަ އެގޮތަށް ކަނޑައެޅިފައިވާ ގޮތަށް ފަނޑިޔާރުން ރިއާޔަތް ކުރުން. މައްސަލަ ޖެހޭ ހިސާބަކީ އަޅުގަނޑަކީ ގާނޫނެއްގަވެސް ނެތި، ގާނޫނު އަސާސީގަވެސް ނެތި، ގާނޫނެއްގަވެސް ނެތި. ދެން ރިއާޔަތް ކުރަން ޖެހެނީ އިސްލާމީ ޝަރީއަތް. އިސްލާމީ ޝަރީއަތް ވެސް އަޅުމެންނަށް ނުފެނުނީ މިސާލަކަށް. ދެން ކިހިނެއްތޯ ހަދާނީ؟ މިސާލަކަށް އިންޝުރެންސާ ބެހޭ. އަޅުމެން އިންޝުރެންސް ގާނޫނެއް. އިންޝުރެންސްގަ މިއޮންނަނީ ކޮންޓްރެކްޓް. އެ ކޮންޓްރެކްޓަކީ އާންމު ގޮތެއްގަ އަޅުމެން މި އަޑުއަހާ އުޅެނީ އާންމުކޮށް އެންމެ ދޮށީ އިންޝުރެންސް ކޮންޓްރެކްޓަކީ މެރިން އިންޝުރެންސެއް. އޭގެން އިވޯލްވް ވެގެން އަންނަ އެއްޗިތަކޭ މި ހުންނަނީ. އެންމެ މިކަމުގެ ލީޑިން އޮތޯރިޓީއަކީ އިނގިރޭސި ގާނޫނެއް، އިނގިރޭސި ނިންމުންތަކެއް. އެހެންވީމަ މިއަށް ބެލެނީ އަޅުގަނޑުމެންނަށް. އެހެންވީމަ މިކަން ހައްލު ކުރުމަށް ހަގީގަތުގަ އަޅުމެންނަށް ކުރެވެން އޮތް ކަމަކީ އެއްގޮތަކީ މި މާއްދާގެ އިސްލާހަކާ މެދު އަޅުމެންނަށް ވިސްނަން. 142 ވަނަ މާއްދާގެ އިސްލާހު. އެއީ ހަގީގަތުގަސް އަޅުމެންނަށް މިހާރު މިތިބީ ވަރަށް ދުރަށް އާދެ. ގާނޫނު އަސާސީ 2008ގަ އަޅުމެން އަމަލު ކުރަން ފެށި ފަހުން މިހާރު 14 އަހަރު ވެގެން މިދިޔައީ. ދިޔައިރު އަޅުމެންނަށް މީގެ އެތައް ޕްރިންސިޕަލްއެއް ގެނެވިއްޖެ. އަޅުމެންނަށް އިމްޕޯޓް ކުރެވިއްޖެ. މި މެހެމާނުން ވަދެއްޖެ ދޯ. ވަދެ އިށީނދެ އެމީހުން ހަމަ ވަރަށް، މި މެހެމާނު ހަމަ ވަރަށް ކޮމްފަޓަބަލް މި އަޅުމެން ދޭތެރޭ. އެހެންވީމަ ދެން ވެސް އެކަމަކު މިކަން މިގޮތަށް ކުރަން ދޫކޮށްލުމަށްވުރެން އަޅުގަނޑަށް ހީވަނީ މިސާލަކަށް ކޮމާޝަލް މައްސަލަތަކުގަ ރަނގަޅު ގޮތަކަށް ވެދާނެހެން ގާނޫނީ އޮނިގަނޑަށް ބަދަލެއް ގެނައުން. އަޅުގަނޑު ދަންނަ މެލޭޝިޔާގަ މި ހަދާ ގޮތަކީ ކޮމާޝަލް މެޓަރސްގަ މެލޭޝިޔާއިން އެބަ ރިފަރ ކުރޭ ފޮރިން ކޭސް ލޯއެއް، އިނގިރޭސި ކޭސް ލޯ މިސާލަކަށް. މެލޭޝިޔާއިން އެބަ ބަލައިގަނޭ 1957ގެ ކުރިން މި ހުރި މި އިނގިރޭސި ޕްރިންސިޕަލްސް އަކީ ތިމަންނަމެން ހޯލްސޭލްކޮށް ބަލައިގަންނަނީ. ހަމަ ރީތިކޮށް ލިޔުނީމަ ވީނު. އޭރުން ހަމަ އަޅުގަނޑު ހީވަނީ މި މައްސަލައެއް ނުޖެހޭނެ. އެއީ އެއް ހައްލު. އަނެއް ކަމަކީ، އަދި ލިޔެފަ ވެސް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭނެ ހެން އަޅުގަނޑަށް ހީވަނީ. މިއިން ޕްރިންސިޕަލްއެއް އަޅުމެން އެޕްލައި ކުރާއިރު، މި ކުރަނީ މި ކަންކަން ވަރަށް ސާފުކޮށް ބަޔާންކޮށް. އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކައަކީ ބައެއް ފަހަރު 68 ވަނަ މާއްދާ އެޕްލައި ކުރާއިރު ވެސް މި މިސާލަކަށް ކޯޓުގެ ނިންމުމެއް ކިޔާއިރު އަޅުމެންނަށް ނުވެސް އެނގިދާނެ މި އެޕްލައި ކުރީކަން. އަޅުގަނޑު މިސާލެއް ދަންނަވަން. ގާނޫނު އަސާސީގެ 56 ވަނަ މާއްދާގަ މި އިސްތިއުނާފު ކުރުމުގެ ހައްގު އެންމެ ކަށަވަރު. ކޮންމެސް ވަރެއްގެ ހިފެހެއްޓުމެއް އެބަ ގެނޭ ކޯޓުތަކުގެ ގާނޫނު. އިސްތިއުނާފު ކުރެވޭނީ ވަކި ކަހަލަ ކަންތައްތަކެއް ބަޔާންކޮށް. އެއީ 16 ވަނަ މާއްދާގެ ދަށުން އޮތް ހިފެހެއްޓުމެއް ކަމަށް ބެލިދާނެ. ދެން މި އަންނަނީ ކޯޓެއްގެ ނިންމުމެއް. އެހެން އޮތް ނަމަވެސް، އިސްތިއުނާފީ މައްސަލައެއްގަ ގާނޫނީ އެކަށީގެންވާ ގާނޫނީ ބަހުސެއް ބަޔާން ނުކުރެވެންޏާ ކޯޓުން ބަލައެއް ނުގަންނާނެ. މި ކީއްތޯ މި ކުރެވުނީ؟ ކޯޓުތަކާ ބެހޭ ގާނޫނު އެ ހައްގު ހަނިކުރި. 58 ވަނަ މާއްދާ ބޭނުންކޮށްގެން ކޯޓުން އިންޓަޕްރިޓް ކޮށްފަ މި ބުނަނީ އެހެން ނަމަވެސް މި މާނަކޮށްދެނީ. އިސްތިއުނާފީ ހައްގު މާނަކޮށްދެނީ މި ބުނަނީ. އެހެން ނަމަވެސް މި ހުރިހާ ބޭކާރު އިސްތިއުނާފެއް އަޑެއް ނޭހޭނެ ތިމަންނަމެންނަކަށް. ކޮންމެވެސް ސަބަބެއް އެކަށީގެންވާ ރަނގަޅު ސަބަބެއް ދައްކަން ޖެހޭ. އަސްލު އެމީހަކަށް ބުނެވޭނެ ތިމަންނަ އެބައޮތޭ ރައިޓް އިސްތިއުނާފު ކުރުމުގެ. މިއޮތީ ތިމަންނަ އެބަ ގާނޫނީ ނުކުތާ ވެސް އެބަ ދައްކަމޭ. އެކަމަސް ކޯޓުން މި ބުނޭ ގާނޫނީ ނުކުތާ ވާން ޖެހޭނެ އެކަށީގެންވާ ގާނޫނީ ބަހުސެއްގެ މައްޗަށް ބިނާވާ ނުކުތާއެއް. އިތުރަށް މާނަކޮށް. ކޯޓު މާނަކޮށްދިންކަން އަޅުމެންގެ ތެރެއިން އެ ކިޔާ މީހުންނަށް ނޭނގިދާނެ. ރަނގަޅަށް ބަޔާންކޮށްފަ ނެތީމަ، އެޕްލައިކޮށްފަ ނެތީމަ. އެކަމަކު އެކަން ވެސް މިސާލަކަށް ސުޕްރީމް ކޯޓުން ކުރެއްވީ ކޭސްއަކަށް ހަވާލާ ދެއްވާ. ހަވާލާ ދެއްވިއިރު މީ 58 ވަނަ މާއްދާގެ ދަށުން މިކަން ކުރެވޭކަން ބަޔާންކޮށްދެއްވި. އަޅުގަނޑު ތަންކޮޅެއް އެއްވަރަސް ފުރިހަމަ ވީސް މި ކުރެވިދާނެ ގޮތެއް ފުރިހަމަ ވީސް އަޅުގަނޑަށް ހީވަނީ. ދެން މި އަޅުގަނޑު ހިތަށް ބައެއް ހައްލުތައް މި ނުވެދާނެ ހަމަ މި އެގްޒޯސްޓިވް ލިސްޓަކަށް ވެސް. މިއަށްވުރެ މި ރަނގަޅަށް ވެސް މިކަން ކުރެވިދާނެ. އަޅުގަނޑަށް 58 ވަނަ މާއްދާ އޭގެ ޒާތުގަ އެގޮތަކަށް ނޫން މައްސަލަ ޖެހިގެން އުޅެނީ. އެއާ ގުޅުވައިގެން އެހެން ކަންތައްތަކެއް ހިނގާތީވެ. އެހެންވީމަ މި އަޅުގަނޑު ހީވަނީ އަދި އެހެން ބޭފުޅުން ވެސް މިއަށް ކޮންޓްރިބިއުޓް ކުރަން ބޭނުން ކުރެވިދާނެ. ޝުކުރިއްޔާ. މި ވަގުތު އެ ސުވާލަށް އެހެން ބޭފުޅުން ވެސް ކޮންޓްރިބިއުޓް ކުރަން ބޭނުންފުޅުވާކަން ވެސް ފާހަގަވޭ. ނަމަވެސް ބާކީ ހުރި ވަގުތަށް ބަލާފަ އަޅުގަނޑު އުސްތާޛް ހަމްޒާއަށް ފުރަތަމަ ފުރުސަތު ދޭނަން ދެން ކްވެސްޗަންއަކަށް. އަދި ހުރިހާ ޕެނަލިސްޓުންނަށް ވެސް ކްލޯޒިން ރިމާކްސް ވެސް ވަގުތު އޮންނާނެ ކަން ފާހަގަކޮށްލާނަން. އެހެން ދެން އަޅުގަނޑު ކުރިއަށް މި ޖެހިލަނީ އުސްތާޛް ހަމްޒާއަށް ވެސް ސުވާލަށް. ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ އެންމެ އެކަށީގެންވާ ގޮތަށް ތަތްބީޤު ކުރުމަށް ފާހަގަކުރެވުނު ނުވަތަ އެނޫންވެސް ބަދަލުތަކެއް ގެނައުމުން މިހާރު ރާއްޖޭގެ އޮތް ނިޒާމަށް ދިމާވާނީ ކޮން ދަތިތަކެއްތޯ ނުވަތަ what are the implications؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޔާސްމީން. މި އަޅުގަނޑުގެ ވަޒީފާއަކަށް މިވީ މި ޕެނަލްގަ 68 ވަނަ މާއްދާ ބޭނުން ކުރުމުގަ ދިމާވާ މައްސަލަތަކެއް ހުރިނަމަ އެކަން ހައްލު ކުރުމަށްޓަކާ އުސްތާޛް ޝަފީޢު ދެންމެ ވިދާޅުވި ފަރުވާތަކުގެ ތެރެއިން ފަރުވާ ގެނެސްފިނަމަ ދިމާވެދާނެ މައްސަލަތަކާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުން. ދެން އެގޮތުން އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް ފާހަގަކޮށްލާނަން އަޅުގަނޑުގެ ބަޔަސް. އެއީ ތިބޭފުޅުންނަށް އެނގިލައްވަން ވާނެ ކަންނޭނގެ އަޅުގަނޑު ގަބޫލު ކުރަނީ ކޮން ގޮތަކަށްތޯ އެ ވާހަކަ ދެއްކުމުގެ ކުރިއަށް. އޭރުން ކަންނޭނގެ އަޑުއައްސަވާ ބޭފުޅުންނަށް އަޅުގަނޑު މި އަންނަނީ ކޮން ތާކުން ކަން އެންމެ ރަނގަޅަށް އެނގިލައްވާނެ. އެކަމަކު މި ލިބިފައިވާ ވަގުތުކޮޅު ތެރޭގަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން ވީހާވެސް ޚުލާސާކޮށް ދަންނަވާލަން. މި ދެންމެ އުސްތާޛް ޝަފީޢު ވިދާޅުވި 142 ވަނަ މާއްދާގެ ވާހަކަ ވަރަށް ތަފްސީލުކޮށް ޕޮޕާ ވެސް އެ ވާހަކަ ވިދާޅުވި. އުސްތާޛް ޝަފާޒް ވަޖީހު މާފު ކުރައްވާތި. އެ ވާހަކަ ވިދާޅުވި. މި އަޅުގަނޑަކަށް ހަގީގަތުގަ އިނގޭތަ؟ ދެން އަޅުގަނޑަކީ މި އަޅުގަނޑު ފުރަތަމަ ކިޔެވީ ހިއުމަން ރައިޓްސް އަދި ގާނޫނު ކިޔެވުމުގެ ކުރިއަށް އިނގޭތަ؟ ހަމަ އަޅުގަނޑުގެ ފުރަތަމަ ޑިސިޕްލިންއަކީ ވެސް ހިއުމަން ރައިޓްސް ލޯ. އެހެންވީމަ އަޅުގަނޑަކަށް ހަގީގަތުގަ މި 142ކާ 68ކާ އެ ދޭތެރޭގަ އިންނަ ރޮނގު އެހާ ފަނޑެއް ނޫން. އަޅުގަނޑަށް ވަރަށް ހަމަ ގަދަ ކަޅު ރޮނގެއް އެ ދޭތެރޭގަ އެބައިން. 68ން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީ ހަމައެކަނި ދެވަނަ ބާބުގަ މީހުން ބަޔާންކުރާ އަސާސީ ހައްގުތައް މާނަކުރުމުގަ ބޭނުންކުރާ އުސޫލު. އެ މާނަކުރުމުގަ ބޭނުންކުރާ އުސޫލު. 142ގަ މި އަންނަނީ ޖެނެރަލީ ގާނޫނު މާނަކުރުމުގަޔާ ކޯޓްތައް އަމަލުކުރުމުގަ ބޭނުންކުރާ އުސޫލު. އެހެން 142ކުން އަރައިނުގަންނާނެ އަޅުގަނޑު ދަންނަވާނީ 68ކަށް. ދޭތި އެއްކޮށް ރީއްޗަށް ކިޔާލަން. އެހެންވީމަ އަޅުގަނޑަކަށް ކޮންމެހެން 142ގެ ބަހުސެއް މިތަނަކަށް އެހާ މުހިންމެއް ނޫން. އެކަމަކު އަޅުގަނޑު ހީވަނީ މުހިންމުވާ ސަބަބެއް ވެސް އެބަ އޮވޭހެން. އަޅުގަނޑު ޑިސްކައުންޓެއް ނުކުރާނަން. އެ ޑިސްކަސް ކުރަން ޖެހުނު ސަބަބަކީ ހަގީގަތުގަ ކޯޓްތަކުން ފަރުވާ ދިނުމުގަ. އަދި އަޅުގަނޑުމެން އެންމެން މި އިންތިގާލީ މަރުހަލާގަ ވަކީލުކަން ކުރަމުން ދާއިރު އަޅުގަނޑުމެންނަށް ފާހަގަވި ކަމަކީ މި 2008ގެ ފަހުން އަޅުގަނޑުމެން ގިނަ މީހުން ޕްރެކްޓިސް ކުރަން ފަށާފަ މިހިރީ. އަނެއް ބައެއް ލުމިނޭރީސް މިތާ ތިބި އޭގެ ކުރީގެ ޕްރެކްޓިޝަނަރސް ވެސް. އަޅުގަނޑުމެން ޔަންގ އެޓާނީސް މި ޕްރެކްޓިސް ކުރަމުން އައިރު އެންމެ ފުރަތަމަ އައި ފޯރިގަނޑަކީ ކިހިނެއްތޯއޭ އަޅުގަނޑުމެން ޝޯޓްކަޓް ހޯދާނެ. އަޅުގަނޑުމެން ގިނަ މީހުން މި އަންނަނީ އިންގްލިޝް ކޮމަން ލޯ އިން ޓްރެއިން ވެގެން. އެހެންވީމަ އަޅުގަނޑުމެން ކޯޓްތަކަށް އައިއްސަ އެއްކަލަ ރާއްޖޭން ފުރޮޅު އީޖާދު ނުކޮށް، އިންގްލިޝް ކޮމަން ލޯގަ ދީފަ ހުރި ބައެއް ހައްލުތައް ދޭން ފަނޑިޔާރަކަށް ކޮންވިންސް ކުރާނެ ކިހިނެއްތޯއޭ. ދެން މިހެން އުޅެނިކޮށް ވީގޮތަކީ ސުޕްރީމް ކޯޓްގެ ގަޒިއްޔާގެ 68 ވަނަ މާއްދާއާ ހަވާލާދީ ކޮންމެ ބާވަތެއްގެ ވެސް ޚުސޫމާތެއްގަ ބޭރު ކޯޓްތަކުގެ ނިންމުންތަކާ ބޭރު ގާނޫނުތަކާ ހަވާލާ ދެވިދާނެ ކަމަށް ދޭހަވާ ކަހަލަ ނިންމުމެއް އައި ސުޕްރީމް ކޯޓު. އައުމާ ގުޅިގެން އަޅުގަނޑުމެން ވަރަށް ފޯރީގަ މި ފަށާފިން ހަމަ 68 ވަނަ މާއްދާއާ ހަވާލާދީ ކޮންޓްރެކްޓް ޑިސްޕިއުޓްތަކުގެ 68 ވަނަ މާއްދާ، ޓޯޓް ލޯގެ ދަށުން ދައުވާއެއް ކުރަންޏާ 68 ވަނަ މާއްދާ، އާއިލީ މައްސަލަތަކުގެ 68 ވަނަ މާއްދާ، އަޅުގަނޑުމެން ކުރި ކަންތައް މީގެ. އަޅުގަނޑު ދަންނަވާނަން މި އަޅުގަނޑުމެން ކުރި ކަންތައް. އެ އަޅުގަނޑުމެންގެ މަގްސަދަކަށް ވީ، އަދި ބައެއް ފަނޑިޔާރުންގެ މަގްސަދަކަށް ވީ، މި އަންނަ ހުސްކަންތައް ފުރޮޅު އީޖާދު ކުރަން ޖެހޭ ޖެހުމާ ދުރަށް ގޮއްސަ ވީހާވެސް ފަސޭހަކޮށް، އެހެން ގައުމުތައް އަޅުގަނޑުމެންނަށް ވުރެ ދޮށީ އިޚްތިޞާޞްތަކުގަ ހޯދާ ހުރި ހައްލުތައް އަވަސް މިނެއްގަ ދިނުން ދިވެހި ރައްޔިތުންނަށް. ދެން މިހެން ދެމުން ދެމުން ގޮއްސަ މައްސަލަ ނިކުންނަން މި ފެށީ ކޯޓްތަކުން ހައްލު އީޖާދު ކުރަން ފެށި ހިސާބު. ގާނޫނެއްގަ ބަޔާން ނުކުރާ ހައްލުތައް އެކަން ވަރަށް މުހިއްމު ހައްލުތައް. މިސާލަކަށް އެސްޓޮޕަލް. މިސާލަކަށް އެކުއިޓީ ރާއްޖޭގެ އިޚްތިޞާޞްގެ ތެރެއަށް ވެއްދުން، ކޮންސިޑަރޭޝަން ގޮތުން. މިސާލަކަށް ޓޯޓް ލޯގެ ދައުވާތައް ކުރެވޭނެ ކަމަށް ބަލާގަތުން. މި އެއްވެސް ގާނޫނަކުން ރައްޔިތުން މަޖިލީހުން ތަސައްވަރުކޮށްގެން ދެއްވާފަ ހުރި ހައްލުތަކެއް ނޫން. އެހެން ކޯޓްތަކުން ރަނގަޅު މަގްސަދެއްގަ މިކަންކަން ތައާރަފް ކުރަން މި ފެށީ. ތައާރަފް ކުރަން ފެށީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ދިމާވާ މައްސަލަޔަކީ ބައެއްފަހަރު ކޯޓްތަކުން އެބަ އިޖްރާއެއް ވެސް އުފައްދާ. ރާއްޖޭގެ ކޯޓްތަކަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރާއްޖޭގެ ކޯޓްތަކަކީ އިނގިރޭސި ކޯޓްތަކާ އަޅާ ކިޔާއިރު އެހެން ކަހަލަ ލިމިޓޭޝަންތަކެއްގެ ތެރޭ، ގައިދުތަކެއްގެ ތެރޭގަ އެކްޓް ކުރާ ކޯޓްތަކެއް. އިނގިރޭސި ކޯޓްތަކާ އަޅުގަނޑުމެންނާ އޮތް އެންމެ ބޮޑު އެއް ތަފާތަކީ އިނގިރޭސި ކޯޓްތަކަށް އެބޭފުޅުންގެ އަމިއްލަފުޅު އިޖްރާއަތްތައް އުފެއްދޭ. ވަރަށް ސާފުކޮށް ސޮރީހަކޮށް، އިނގިރޭސި ސިވިލް ޕްރޮސީޖަރ ކޯޑުންނާ އަދި އެހެން ދުސްތޫރީ ބައެއް ގާނޫނުތަކުން، އިނގިރޭސިވިލާތަކީ ދުސްތޫރެއް ލިޔެފަ އޮންނަ ތަނެއް ނޫން ބައި ދަ ވޭ. ގާނޫނުތަކުން ދެނެގަންނަން މި ޖެހެނީ އަދި ބައެއް އާދަކާދައިން ވެސް ދެނެގަންނަން މި ޖެހެނީ ދުސްތޫރީ ހަމަތައް. މި އިނގިރޭސި ކޯޓްތަކަށް ވަރަށް މިނިވަންކަމާއެކު އެބޭފުޅުންގެ އަމިއްލަ އިޖްރާއެއް އުފެދޭ. އިޖްރާއަތަކީ ކޯޓަކަށް މައްސަލައެއް ހުށަހަޅައިގެން އަމަލުކުރަން، ހުށަހެޅުމުގަ އަމަލުކުރަން ޖެހޭ ގޮތާ، އެ މައްސަލަ ކުރިއަށް ގެންދިޔުމުގަ އަމަލުކުރަން ޖެހޭ ގޮތާ، އޭގެ ތެރޭގަ ވަރަށް ގިނަ ސުންގަޑިތައް ވެސް ކަނޑައެޅޭ. ބަޔާނެއް ލާނެ ސުންގަޑި، ދައުވާ ކުރާނެ ސުންގަޑި، އެހެން މި ގައިދުތަކެއް ކަނޑައެޅޭ. ގާނޫނުތަކެއް އިޖްރާއަތެއް. މި ބާވަތުގެ ގައިދުތަކެއް ކަނޑައެޅުމުގެ ބާރެއް އަޅުގަނޑުމެންގެ ކޯޓްތަކަށް ލިބިގެން ނުވާކަމަށް އަޅުގަނޑު ދެކެނީ. އަދި އަޅުގަނޑު މި ދެކޭ ދެކުން ބިނާ މިކުރަނީ 155 ވަނަ މާއްދާގެ މައްޗަށް، ގާނޫނު އަސާސީގެ 155 ވަނަ މާއްދާގެ މައްޗަށް. މި މާއްދާގަ ވަރަށް ސާފުކޮށް ބުނެފައި އޮވޭ، ދިވެހިރާއްޖޭގެ ކޯޓްތަކަކަށް އެ ކޯޓްތަކުން އަމަލުކުރާ ޝަރީޢަތްކުރުމުގެ އިޖްރާއަތްތަކެއް ނެހެދޭނެ. މިހެން ބުނެފަ އޮންނަ އޮތުމުގެ ސަބަބުން އަޅުގަނޑު ދެކެނީ މައްސަލައެއްގެ ތެރޭގަ ވެސް ހުކުމް ކުރައްވާއިރު އިޖްރާއަތެއް ދިވެހިރާއްޖޭގެ ކޯޓަކަށް ނޫފެއްދޭނެ. އެ ސަރަހައްދަށް އަރާނުގަނެވޭނެ. އެއީ ރައްޔިތުން މަޖިލީހުގެ ދައުރެއް. އެ ދައުރަށް އަރާނުގަނެވޭނެ. އެހެންވީމަ އެބަ ޖެހޭ އެ އިން ކަނޑައަޅާފަ އެކަމާ ދުރުހެލިވާން. އެ 68 ވަނަ މާއްދާގެ ޑިވައިސް ބޭނުންކޮށްގެން ނޫނީ ބިލް އޮފް ރައިޓްސް، ބިލް އޮފް ރައިޓްސް ބޭނުންކޮށްގެން ކޯޓްތަކުން ފަރުވާ ދިނުމުގަ އެބަހުރި އިޖްރާއެއް އުފައްދާ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން އިޖްރާއެއް އުފައްދާފައި މައްސަލަ ގޮތުގަ އެޓޯލް ބެންޑް އެންޑް މޫސާ އަބްދުއްރަހީމް. މި އެންޑް އަޅުގަނޑު މި ބޭނުން ކުރަނީ ވާސަސް ގޮތުގަ. ދެން ޔޫއެސް ކޮންވެންޝަނެއް ވާސަސް ކިޔުމަކީ، އިންގްލިޝް ކޮންވެންޝަނަކީ މަދަނީ މައްސަލަތަކު އެންޑް ކިޔުން. އެ ގަޒިޔާގެ ނަންބަރަކީ 2021/SC-A/ ދެ ނަންބަރު ގަޒިޔާ. މި ގަޒިޔާގެ ހުކުމަކީ ވަރަށް ކުރު ހުކުމެއް. އެކަމް މި ގަޒިޔާގަ ފަނޑިޔާރު ގޮތް ނިންމަވަމުން އިނދޭ ގާނޫނު އަސާސީގެ 42 ވަނަ މާއްދާގެ ހާޔާ ހަވާލު ދީފަ. އެ ހިސާބުން އެ ޓްރިގާ މިވަނީ ބިލް އޮފް ރައިޓްސް. ބިލް އޮފް ރައިޓްސް ޓްރިގާ ކުރައްވާފަ އެބަ އޮވޭ ޣައިރު ހާޒިރުގަ މައްސަލަ ކުރިއަށް ގެންދިޔުމުގަ އަމަލު ކުރަން ޖެހޭ އިޖްރާއަތެއް ކަނޑައަޅުއްވާ ގަޒިޔާގެ ތެރެއިން. އަޅުގަނޑު ނުދެކެން 155 ވަނަ މާއްދާ އިންހާ ހިނދަކު ދިވެހިރާއްޖޭގެ ކޯޓްތަކަކަށް މިބާވަތުގެ އިޖްރާއަތްތަކެއް އުފެއްދޭނެ ކަމަށް، އެ ރަނގަޅު ނިޔަތުގަ ހައްލު ހޯދާ ދިނުމުގަ އެކަން ކުރެވޭނެ ކަމަށް ނުދެކެން. އެހެންވީމަ، 142 ވަނަ މާއްދާއަށް އިތުރު ފުރިހަމަކަމެއް ގެނައުމަށް ފަހުގަ ވެސް އަޅުގަނޑުމެން ކުރިމަތީގަ އޮތް ސުވާލެއް، އަޅުގަނޑުމެން މި ގާނޫނު އަސާސީ އެންމެ ފުރަތަމަ އެކުލަވާލި އިރު، ކޯޓްތަކަށް އޭރު ނުދެވުނު އިތުބާރު މިހާރު ދޭން ތައްޔާރުތޯ؟ މި ރައްޔިތުން ކުރިމަތީގަ ކުރެވެން ޖެހޭ ސުވާލެއް. މި ބަހުސް ކުރެވި ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނެވިގެން ގެނެވެން ޖެހޭނެ ހައްލެއް. ކޯޓްތަކަށް ގާނޫނު މާނަކޮށްގެންނެއް މި އިސްލާހެއް ނުގެނެވޭ އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެންވީމަ، މި ވިއު ފަހަރެއްގެ ބައެއް ބޭފުޅުންނަށް ކޮންޓްރޮވާޝަލް ވެދާނެ، ބައެއް ބޭފުޅުން ހޯލްޑް ވެސް ކޮށްފާނެ. އެކަމު އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ބަހުސް މި ފެށިގެން ވެސް މި އަންނަނީ ހައްލު ހޯދާ ދިނުމުގަ ގާނޫނު ތަސައްވަރު ނުކުރާ ހައްލުތަކެއް ކޯޓްތަކުން އަމިއްލަފުޅަށް ކޮމަން ލޯގެ ތެރެއިން ދެއްވާ އިރު، 68 ވަނަ މާއްދާ ބޭނުން ކުރެވިދާނެތޯ ނުވަތަ ނޫންތޯ؟ އަދި ބިލް އޮފް ރައިޓްސްގަ ބަޔާންކުރާ އެހެން މާއްދާތައް، 42 ވަނަ މާއްދާއަށް ވެސް ހަވާލާ ދެވިދާނެތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ނޫނެކޭ އޭގެ ޖަވާބަކީ، އަޅުގަނޑު ދެކޭ ގޮތަކީ. ދެން އެންމެ ފަހު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލާނަން މި ބާވަތުގެ ހައްލުތައް ދެއްވާ އިރު، ގާނޫނު އަސާސީގެ ބިލް އޮފް ރައިޓްސް ޓްރިގަރ ވާ ހާލަތްތައް އެބަ ޖެހޭ ތަންކޮޅެއް ތަފްސީލް ކުރެވެން. ތަފްސީލް ކުރާއިރު އަޅުގަނޑު ހިތަށް އަރާ އެއްކަލަ ފުރޮޅު އީޖާދު ކުރަން ބޭނުން ނުވާ ކޯޓްތަކުން ކުޑަކޮށް ބަލާލަމާ ހިނގާށޭ ސައުތް އެފްރިކާގެ އެކްސްޕީރިއެންސް. އެއީ، އެ ގައުމަކީ މި ބާވަތުގެ މެކަނިޒަމްއެއް ގާނޫނު އަސާސީގަ ހިމަނައިގެން މަސައްކަތް ކުރަމުން އައި އިޚްތިޞާޞެއް އެއްޒަމާނެއްގަ. އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލާނަން، މި ކައުންސިލުން ވިދާޅުވި އަޅުގަނޑު މި ހަވާލާ ދޭ ބައެއް މި ލިޔުންތަކާ، އެ ލިޔުންތަކުގެ ސައިޓޭޝަން ތިބޭފުޅުންނާ ހިއްސާ ކުރައްވާނެ. ފަހުން މިކަހަލަ ފޯރަމްގެ ތަންކޮޅު އުނދަގޫ ދިގުކޮށް ދަންނަވަން. އެކަމު ސައުތް އެފްރިކާގެ އެކްސްޕީރިއެންސް ފެނޭ. ސައުތް އެފްރިކާގެ އެކްސްޕީރިއެންސްގެ އެންމެ ފުރަތަމަ ކަމަކަށް އެބޭފުޅުން ދުރުހެލިވާން ބޭނުންވީ އެބޭފުޅުންގެ ކުރީގެ ތާރީހާ. ކުރީގެ ތާރީހަކީ ނަސްލީ އިމްތިޔާޒުގެ މައްޗަށް މުޅި ދައުލަތް ބިނާވުމުގެ ތާރީހެއް. އެހެންވެ، އެ މުޑުދާރު ތާރީހުން ދުރަށްދާން ވެގެން ވީވަރަކުން އެ ކިލަނބުތައް ނުޖެހެން ވެގެން އެންމެ ފުރަތަމަ ކަމަކަށް އެމީހުން މި ކުރި ކަމަކީ އިންޓަރިމް ގާނޫނު އަސާސީ، ވަގުތީ ގާނޫނު އަސާސީ އެކުލަވާ. އަދި ކޮންސްޓިޓިއުޝަނަލް ކޯޓެއް ވެސް އެކުލަވާލި. އެކުލަވާލީ ވެސް ވީހާވެސް އެކަ ކުރީގެ ފަނޑިޔާރުގެޔާ ދުރުކުރަން ވެގެން މުޅިން އާ ކޮންސްޓިޓިއުޝަނަލް ކޯޓެއް އެކުލަވާލާ، އެ ކޮންސްޓިޓިއުޝަނަލް ކޯޓުގެ ހުކުމްތަކުން ބިނާވެގެން ފައިނަލް ގާނޫނު އަސާސީ ނިކުމެގެން އައި އެއްކަމަކަށް. އިނގޭތޯ؟ އަޅުގަނޑު ސައުތް އެފްރިކާގެ ތަޖުރިބާއާ އަޅުގަނޑުމެންނާ ތަފާތު ކަމަކީ ސައުތް އެފްރިކާގެ އޭރު ދެން ފަހުން ނިކުތް ގާނޫނު އަސާސީއަކީ އާއްމު ރައްޔިތުންގެ 200އަށް ވުރެ އިތުރު ފަރާތްތަކުގެ އޮޕީނިއަން އެކުލެވިގެން، މި މަދަނީ ޖަމާއަތްތަކުގެ ބައިވެރިވުމާ އެއްކޮށް ނިކުތް ނަތީޖާއެއް. އަޅުގަނޑުމެންގެ ދެން އެބައި އެބަޖެހޭކަންނޭ ކުޑަކޮށް ރަނގަޅުކޮށްލަން. ރަނގަޅު ވަމުން އަންނަ. ރަނގަޅު ވާނެ. ދެން އެހެންވީމަ، މި ސައުތް އެފްރިކާގަ ފާހަގަވޭ މި އިންޓަރިމް ގާނޫނު އަސާސީއާ ފަހު ގާނޫނު އަސާސީއާ ދޭތެރޭގަ ކޮންސްޓިޓިއުޝަނަލް ކޯޓުން ނިންމާފައި ވަރަށް މުހިއްމު ހަތަރު މައްސަލައެއް. ޒޫމާ މައްސަލައާ، ދެން މާފުކުރާތި އަޅުގަނޑު ބަންޓު ވާހަކަދައްކާ މީހެއް ނޫން މީ. ޕްރޮނަންސިއޭޝަންގެ މައްސަލަތައް މަކްވަނާންޔޭ ކިޔާ މައްސަލަޔަކާ، ގުއާޓެން މައްސަލަޔާ، ދެން އަޒާޕޯ ކިޔާ ޖަމިއްޔާ، އެ އަޒާޕޯ މައްސަލަޔާ. މި މައްސަލަތައް ނިންމުމުގަ އެ ކޯޓުތަކުން އެބަހުރި ޑިވެލޮޕްކޮށްފަ ފުރަތަމަ ކަމަކަށް، ޖަވާބު ދޭން ޖެހޭ ފުރަތަމަ ސުވާލަކީ، ދުސްތޫރީ ހައްގެއް މި އަސާސީ ހައްގެއް ޓްރިގަރ މި ވަނީ ކިހާ ހިސާބަކުންތޯ؟ އެހެން ބޭފުޅުން ފާހަގަކުރައްވާފި މައްސަލައެއް އަދި އުސްތާޒާ ސަނާ ވަރަށް ފުރިހަމަކޮށް ތަފްސީލް ކުރައްވާފި. ކޮންމެ ބާވަތެއްގެ މައްސަލައެއްގެ ތެރެއިން ވެސް ދުސްތޫރީ ހައްގެއްގެ އިޝޫ ނިކުމެދާނެ. އެހެން ޕޮސިބަލް ކަމެއް. އަޅުގަނޑު އެކަ ފުރަތަމަ ފަށަމުން ކުޑަކޮށް ޑިސްމިސިވްކޮށް ދެންނެވި ހުރިހާ ބާވަތެއްގެ މައްސަލައެއްގެ ތެރޭ 68 ވައްދަނީ. އެހެން ކޮންމެ ބާވަތެއްގެ މައްސަލައެއްގެ ތެރޭގަ ހަމަ އުސްތާޒާ ސަނާ ވިދާޅުވިހެން ދުސްތޫރީ ހައްގެއްގެ ސުވާލު އުފެދިދާނެ. އެކަމު ދުސްތޫރީ ހައްގަކާމެދު ގޮތް ކަނޑައަޅަން ޖެހޭ ފަހަރެއް އެއީ ކޮން ފަހަރެއްތޯ ބެލުމަށްޓަކާ ކޯޓުން އެބަ ގެންގުޅެން ޖެހޭ ޓެސްޓެއް. އެ ޓެސްޓު އެބަ ޖެހޭ އަޅުގަނޑު ހިތަށް އަރާ ކޯޓުން ތަފްސީލް ކޮށްދެއްވަން. އެހެން ނޫންނަމަ އެ ޓެސްޓެއް ތަފްސީލް ނުކޮށްދެއްވާ ނަމަ، ހައްލު ހޯދަދޭން ކޯޓަށް އަޅުގަނޑު ދަންނަވާ ކޯޓަކީ ފެނިވަޑައިގަންނަވާހާ ގޮތަކަށް އަމަލު ކުރައްވާނެ ތަނެކޭ. އެކަމަކު އަޅުގަނޑުމެން ފާރަވެރިވާން ޖެހޭނެ ކޯޓުން ހައްލު ހޯދަދޭން ބޭނުންވާ ފަހަރުގަ ދުސްތޫރީ ހައްގެއް ޓްރިގަރ ވެފަ، އާދަޔާ ޚިލާފް ހައްލެއް ފޯރުކޮށްދީފަ، ހައްލު ދޭން ބޭނުން ނުވާ ހާލަތުގަ މިތާކު ނެތޭ ދުސްތޫރީ ހައްގެއްގެކާމެދު ގޮތެއް ކަނޑައަޅަން ޖެހޭ ހާލަތެއް. އެހެން ބުނެވިދާނެތީވެސް އެބަ ޖެހޭ ކަންނޭނގެ ޓެސްޓެއް ދޭން. ކިހިނެއްކަން އެ ޓްރިގަރ ވަނީ. އޮފްކޯސް، ފަނޑިޔާރުގެ އިޚްތިޔާރުތަކެއް ވެސް ހުންނަން ޖެހޭނެ، އުސްތާޒް ޝަފީޢު ވިދާޅުވިހެން. އެ އިޚްތިޔާރުތަކުގެ މުހިއްމު ކަމަކީ، ވަގުތާ ތަނާ ހާލަތާ ބަދަލުވަމުން ދާ ވަރަކަށް މި ދުސްތޫރީ ހަމަތައް ވެސް ބަދަލުވެގެން ދިޔުން. އެވެސް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެން ފްރީޒް ވެގެން ނުވާނެ ވަކި ޓައިމަކަށް. އެހެންވީމަ، އެ ފުރަތަމަ ކަމަކަށް މި ޓެސްޓު އެބަ އަންނަން ޖެހޭ. ދެން ހުޅުވިގެންވާ، އަޅުގަނޑުމެން ހިއުމަން ރައިޓްސް ބެކްގްރައުންޑްގެ މީހުން ދެކޭ ގޮތުގަ ހުޅުވިގެންވާ ޔާ ދިމޮކްރަސީ ޔާ މި ދެ ކަމެއް. ހުޅުވިގެންވާއަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އިންކްލޫސިވް މުޖްތަމަޢުތައް. ދެން ބައެއް ފަހަރު މި ދެ ގުޅިގެން، ގިނަ ފަހަރު ގުޅިގެން ވެސް ދާނެ މި ދެ މަފްހޫމް. ހުޅުވިގެންވާގެ މާނަޔަކީ ވީވަރަކުން ރައްޔިތުންގެ ތެރޭގަ އުޅޭ އެކި ނަސްލުތަކާ، އެކި ބަހުރުވަ ވާހަކަދައްކާ މީހުންނާ، އެކި އުމުރުފުރަޔާ، މި އާންމުކޮށް ތަފާތުކުރާ މިންގަނޑުތަކުގެ ހުރިހާ އެންމެންގެ ބައިވެރިވުން އޮންނަ މުޖުތަމަޢުތަކަށް ހުޅުވިގެންވާ އިންކްލޫސިވް. ދެން ޑެމޮކްރެޓިކް މިކިޔަނީ އާންމުކޮށް ރައްޔިތުންގެ ބައިވެރިވުމާ އެކު ވެރިކަން ކުރުމުގެ ނިޒާމް ބިނާވާ ގައުމުތައް، އެ ގައުމުތަކަށް ޑެމޮކްރެޓިކް މިކިޔަނީ. މި ބާވަތުގެ އިޚްތިޞާޞްތަކީ ކޮބައިކަން ކަނޑައަޅާނެ ކޮންމެސް ބާވަތެއްގެ ޓެސްޓެއް ވެސް އެބަޖެހޭ ކަންނޭނގެ ނެރެން. އެކަމަކު އެހާވެސް އުސްތާޒް ޝަފީޢު ވިދާޅުވި ގޮތަށް އެހާވެސް ލިމިޓިން ޓެސްޓެއް ނޫން. އެކަމަކު އަޅުގަނޑުމެންނަށް ފެނިގެން ނުވާނެ ކަންނޭނގެ މާދަމާ ހަމަ ސުޕްރީމް ކޯޓުން ޗައިނާގެ މި ކޯޓުތަކުގެ ނިންމުންތަކަށް ހަވާލާ ދެއްވާފަ ނޫނީ ދެން ޓިމްބަކްޓޫއިން ގޮސް މި އެއްވެސް ލިމިޓޭޝަނެއް ނެތިގެން މި އެޓް ވިމް އެންޑް ފެންސީ ހަވާލާ ދޭތަން ފެނިގެން ނުވާނެ ކަންނޭނގެ. ދެން އަނެއް ކަމަކަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ހައްލު ހޯދާދިނުމުގަ ޖުޑީޝަލް ޕްރެކްޓިސް އެ ވިދާޅުވިހެން ރަނގަޅު ކުރަން ޖެހެންޏާ މި ޖެހެނީ. ހައްލު ހޯދާ ދެއްވުމުގަ ފަނޑިޔާރުގެއިން ފަރުވާތެރިވާން އެބަ ޖެހޭ ކަންނޭނގެ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ފޮރިން ލޯއަށް ހަވާލާދޭ ދިނުމަކީ އިންޓަރޕްރިޓިވް މި މާނަ ކުރުމުގަ ކުރާ ކަމެއް. އެއީ އިލްމީ މަސައްކަތެއް. ރާއްޖެއަށް ފޮރިން ލޯއަށް ތަބާވާކަށް ލާޒިމް ކުރާނެ އެއްވެސް މަސްދަރެއް ދުސްތޫރީ ހަމައެއް ނެތް. އެހެންވެ، އިލްމީ ހޯދުންތައް ހޯއްދަވާ އިރު، ވީހާވެސް ފުޅާކޮށް އެ މަސައްކަތް ކުރެއްވުން މުހިއްމު ކަމަށް ފެންނަނީ. އެއީ އެއްކަލަ މި ސައުތް އެފްރިކަން ކޯޓްތަކުގެ ވެސް ބަލިފަޔަކަށް މި ވެގެން މިދިޔައީ ވަރަށް ބޮޑަށް ކެނެޑާއަށް ބަރޯސާވެ. އަބަދުވެސް ކެނެޑާގަ އޮންނަނީ މިހެންނޭ. މިހެން ކިޔާފަ އެބޭފުޅުން ނިންމެވުމުން އައިސް އެކަހަލަ ސަގާފަތެއް ބިނާވެ. ދެން އޭގެ ހުރި އެއްގޮތް ކަންތައްތަކެއް ވެސް ދެ ގައުމުގެ ދޭތެރޭ. އެކަމަކު އަޅުގަނޑުމެން ވެސް މި އިޚްތިޞާޞަކުން ނިންމުމެއް ގެންނައިރު، ނޫނީ ނިންމުމަކަށް ހަވާލާ ދޭއިރު، އެ ރާއްޖެއާ އެ ތަނަކާ އޮންނަ އެއްގޮތް ކަމެއް ވެސް ބަލާލުން މުހިއްމު ކަންނޭނގެ ވަރަށް ބޮޑަށް. ދެން ފަހު ކަމަކަށް އަޅުގަނޑު ދެކެނީ ކޯޓްތަކުގެ ޕްރެކްޓިސް މިކަމުގަ ރަނގަޅު ކުރައްވާއިރު، ނިންމުންތަކަށް ވާސިލްވާއިރު ރާއްޖޭގެ ހާލަތު އެބަޖެހޭ ވަރަށް ބޮޑަށް އެޔަށް އެބަޖެހޭ ރިއާޔަތް ކުރައްވަން. އަޅުގަނޑަށް ފާހަގަވީ މި އެޓާނީ ޖެނެރަލް އޮފީސާ މުހައްމަދު ހާނިމްއަށް މި މައްސަލަ. އެ 2009/SC-9/9 ނަމްބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގަ ފަނޑިޔާރު މުއުތަސިމް، އޭރުގެ ފަނޑިޔާރު، މިހާރުގެ އުއްތަމަ ފަނޑިޔާރު މުއުތަސިމް އަދްނާންގެ ޑިސެންޓިން އޮޕީނިއަން ދެއްވިއިރު، ރާއްޖޭގެ ހާލަތާ ބެހޭގޮތުން ވަރަށް ދިގުކޮށް ވާހަކަ ދައްކަވާފަ އޮތް، ވަރަށް ދިގު ދިރާސާއެއް ކުރައްވާފަ، ޚިޔާލުވެސް ފާޅު ކުރައްވާފަ އޮތް. އަޅުގަނޑަށް ބައެއް ފަހަރު ލެކިންނޭ އަޅުގަނޑު ދަންނަވާނީ ކޯޓްތަކުން އެއްކަލަ 68އާ ހަވާލާދީ ފޮރިން ލޯ ކޮންސިޑަރ ކުރާއިރު، މި ދުސްތޫރީ ކޮންމެ ސުވާލަކީ އޭގެ ޒާތުގަވެސް ވަރަށް ލޯކަލް އެއްޗެއް ހަގީގަތުގަ. އެކަމް ރާއްޖެއަށް ލިބިފަ މި ޚާއްޞަ ފަރުވާއެއް ބޭރުގެ މަސްދަރުތަކަށް ރިއާޔަތް ކުރުމުގެ ފުރުސަތު ލިބިދިނުމަކީ. އެކަމަކު އެއާ އެއްކޮށް އެބަޖެހޭ ރާއްޖޭގެ ހާލަތަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކުރެވޭ. ކީއްވެތޯ ހަމައެކަނި އެއީ އެއްކަލަ އަސާސީ ގޮތެއްގަ އަޅުގަނޑުމެން ގައުމީ ވަތަނީ ގޮތުން ދެކޭ ދެކުމެއް ނޫން. ރާއްޖޭގެ ހާލަތަށް ރިއާޔަތް ކުރުމޭ މި ބުނަނީ އެއްކަލަ ގާނޫނު މާނަ ކުރުމުގަ ވެސް އަޅުގަނޑުމެން ނޫނީ އަސާސީ ހައްގެއް ލިބިދިނުމުގަވެސް އަޅުގަނޑުމެންގެ މާލީ ދަތިތަކާ، އަޅުގަނޑުމެންގެ އިންސާނީ ވަސީލަތުގެ ދަތިތަކަށް ރިއާޔަތް ނުކުރެވި ހައްލެއް ދެވިއްޖެޔާ އެ ހައްލު މަސައްކަތެއް ނުކުރާނެ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގެ އެންމެ ރަނގަޅު މިސާލަކީ ރައްޔިތުން މަޖިލީހުން ވެސް ގާނޫނު ފާސް ކުރައްވާއިރު މިހާރަކަށް އައިސް ހަމަ ފާހަގަވޭ ބަޖެޓަރީ ކޮންސްޓްރެއިންޓްސްއަށް ވިސްނާވަޑާ ނުގެން ގާނޫނު ފާސް ކުރީމަ އެ ގާނޫނުތަކުގެ ފޮނިމީރުކަން ލިބިދިނުމުގަ ވަރަށް ދިގު މުއްދަތުތައް ހޭދަވެގެން ދާ. މިސާލަކަށް މަދަނީ އިޖްރާއަތު ގާނޫނު. މިހާރު އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޗެލެންޖަސް ކުރިމަތިވެގެން މިއުޅެނީ އެ ގާނޫނު އެކްޝަން ކުރުމަށްޓަކާ ބަޖެޓެއް ނެތީމަ. އެހެންވީމަ ކޯޓްތަކުން ވެސް ނިންމުން ނިންމަވާއިރު ބޭރު ގައުމެއްގަ އަމަލުކުރާ އުސޫލުތަކަށް ރިއާޔަތް ކުރައްވާ އަސާސީ ހައްގެއް ވެސް މާނަ ކުރައްވާއިރު ލޯކަލް ކޮންޓެކްސްޓަށް ބައްލަވަމާނެ. ޝުކުރިއްޔާ އުސްތާޛް ހަމްޒާ. މި ހިސާބުން އަޅުގަނޑުމެން ހަމަ މި ވަގުތަށް ވެސް ވިސްނާލާފަ މި ސުވާލަށް ދެން ހުޅުވާލާނަން. ދެން އޮންލައިންކޮށް ޖޮއިން ކުރައްވާފަ ތިބި ބޭފުޅުން ސުވާލެއް އަހަންޏާ ހަމަ އަންމިއުޓް ޗެޓްގަ ލިޔެލާފި ހަމަ އަޅުގަނޑު ހަމަ ކިޔާލަދީގެން އެ ކުރިއަށް ގެންދާނަން. އެއްވެސް ސުވާލެއް ވެއްޖެއްޔާ ހަމަ ހުޅުވާލަން. އަޅުގަނޑުގެ އެއްވެސް ސުވާލެއް. އަދި ކުރިއަށް ގެންދަވާ. މި އަޅުގަނޑު ސުވާލު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް އަމާޒުކޮށް، އަޅުގަނޑު ސައްފާ މުހައްމަދު ކޮށްލަން ބޭނުންވޭ. އެއީ، 68 ވަނަ މާއްދާ މާނަކޮށް ތަޠްބީޤު ކުރުމުގެ ވާހަކަ މި ދެކެވެނީ. ދައްކާއިރު މި ކޯޓްތަކަށް މި މާއްދާ މާނަކޮށް އެޕްލައިކޮށްގެން ޤާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަވާ މާއްދާތައް މާނަކުރުމުގެ ބާރު ނޫނީ ސްކޯޕް އެ ގާނޫނުގެ އަތް ކިހާ ފުޅާކޮށް ދަމާލެވޭނެތޯ؟ މިސާލަކަށް މި ޤާނޫނު އަސާސީގެ 143 ވަނަ މާއްދާގަ އެބައޮތް މި ކޯޓުތަކުގެ އިޚްތިޞާޞް ބަޔާން ކޮށްފައި އިންއިރު، ރައްޔިތު މަޖިލީހުން ފާސްކުރާ ގާނޫނެއް ނުވަތަ ގާނޫނަކުން ބައެއްވިޔަސް ގާނޫނު އަސާސީއާ ހިލާފުވޭތޯ ބެލުމާ އެފަދަ މައްސަލަތަކުގެ ގޮތެއް ނިންމުމުގެ ބާރު ލިބިގެންވަނީ ހައިކޯޓަށާ ސުޕްރީމް ކޯޓަށް. މިހެން ބަޔާންކޮށްފަ އެ މާއްދާގެ ށަވިޔަނީގަ އެބައޮތް ބަޔާންކޮށްފަ ކޮންމެ ކޯޓެއްގަ ވިޔަސް ބަލަމުންދާ މައްސަލައެއްގެ ގާނޫނު އަސާސީ މާނަކުރަން ޖެހިއްޖެނަމަ އެ މައްސަލައަކާ ގުޅޭގޮތުން އެ ކޯޓަކުން ގާނޫނު އަސާސީ މާނަކުރުމަކީ މި މާއްދާގެ ހާޔާ ތައާރުޒު ވާ ކަމެއް ނޫން ކަމަށް. ދެން 68 ވަނަ މާއްދާގަ މި އިންނަނީ ކޯޓްތަކާ ޓްރައިބިއުނަލްތައް ބަޔާންކޮށްފައި އިންއިރު މި ވަކި މި ފަންތިއެއްގެ ކޯޓެއް ނުވަތަ ޓްރައިބިއުނަލެއް މި ބަޔާންކޮށްފައި. ހުރިހާ ކޯޓްތަކަށް، ހުރިހާ ފަންތިއަކަށް އެ ބާރު ލިބިގެން ވާކަމަށް މާއްދާ ކިޔާލުމުން ދޭހަވަނީ. ދެން އަޅުގަނޑު ސުވާލަކީ މި ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ ބަޔާންކޮށްފައިވާ ހައްގަކާ މި ފުށު އަރާ ގޮތަށް ނުވަތަ ހަނިވާ ގޮތަށް އޮތް ކަމެއް މި ކޯޓަށް ހުށަހެޅިފައިވާ މައްސަލައެއްގެ ތެރެއިން ބެލޭއިރު، އެ ގާނޫނެއްގެ ނުވަތަ އެ ގަވާއިދެއްގެ އެ މާއްދާ 68 ވަނަ މާއްދާ އެޕްލައި ކޮށްގެން މާނަ ކުރާއިރު، އެ ގާނޫނުގެ އެ މާއްދާ ނުވަތަ ގަވާއިދުގެ އެ މާއްދާ އެ ކޯޓަކަށް ބާތިލު ކުރެވިދާނެތޯ، ނޫނީ ބާތިލު ނުކޮށް ދޫކޮށްލުމަކީ އެ އެންމެ ރަނގަޅު ގޮތްތޯ؟ މިސާލަކަށް، އިއްޔެ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުން ނިންމި ކޭސް އެއީ، މި އަރްޝަދު ޚާލިދު މައްސަލާގަ. އެ މައްސަލާގަ ބަހުސް ކުރެވުނު ނުކުތާ އެއީ، މި ހައިކޯޓުގެ ގަވާއިދުގަ މި ކޯޓަށް މީހުން ހާޒިރު ނުވެގެން ބަންދު ކުރެވޭ ހާލަތްތަކުގަ ބަޔާންކޮށްފަވާ އެއް ހާލަތެއް އެއީ، މި ފަނޑިޔާރަށް އެމީހަކު ކޯޓަށް ހާޒިރު ނުވެ ފިލާފާނެ ކަމަށް ގަބޫލު ކުރެވުން. އެއީ ކޮން މި ހައިކޯޓު ގަވާއިދުގެ މާއްދާއެއް. އެ މާއްދާ މި ޖިނާއީ އިޖުރާއަތު ގާނޫނުގަ ބަޔާންކޮށްފަވާ ހާލަތްތަކާ ތަފާތު މި ފުށުއަރާ އަދި ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ މީހުން ބަންދުކުރުމުގަ ބަޔާންކޮށްފަވާ މާއްދާތަކަށް ފުށުއަރާ ކަމަށް، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުން އިއްޔެ ނިންމި މައްސަލާގަ ހަމަ އެ މިންވަރަށް ބަޔާންކޮށްފަ އޮތީ. އެހެންވެސް އެ ގަވާއިދުގެ އެ މާއްދާއަށް ވާނެ ގޮތެއް ބާތިލުކަމެއް ސީދާ ކަނޑައަޅުއްވާފައެއް ނުވޭ. އެހެންވީމަ ބާތިލުކަމަށް ނިމުމަކާ ނުލާ ހަމައެކަނި ޚިލާފޭ އެހެން ހަމަ އެވަރަށް ނިމުމުން 68 ވަނަ މާއްދާ އެންމެ ރަނގަޅު ގޮތުގަ ތަތުބީޤު ކުރެވުނީތޯ؟ އެއީ އަޅުގަނޑު ސުވާލު. ޝުކުރިއްޔާ ޞަފާ. އަޅުމެންގެ ފަރާތުން ދެ ޕެނަލިސްޓުން ވެސް ޖަވާބު ދެއްވުމަށް ޝައުގުވެރިވަން. ފުރަތަމަ އުސްތާޛް ޝަފާޒް އަޅުގަނޑު ފުރުސަތު. މި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ ސުވާލު. މި އަޅުގަނޑު ހަމަ ވަގުތުން އެއްކަލަ މި އިޝާރާތް ކޮށްލި ޖަވާބެއް އަޅުގަނޑު ވެސް ދަންނަވަން ހިތަށް އަރާފަ ދެތިން އެއްޗެއް މި ސުވާލު ޖަވާބު ދެންނެވޭނެތީވެސް އެކީގަ އިނގޭތޯ. މިހާރު މި އަޅުގަނޑު ހިތުން މި 68 ވަނަ މާއްދާ ހަމައެކަނި އަސާސީ ހައްގުތަކާ ގުޅޭ މާއްދާ، ދެން 142 ވަނަ މާއްދާ. ދެން މި ރެކޯޑިން ކުރިން، ރެކޯޑިން މި އަޅުގަނޑަށް ކުރިން އެންމެ ފުރަތަމަ އަޅުގަނޑު ވާހަކަ ދެއްކިއިރު މި 143 ކަމަށް ދެންނެވުނީ 142. ދެން ހަމްޒާ ވެސް ފާހަގަކުރޭ 155 ގޮތަށް އަޅުގަނޑަށް އިޝާރާތް ކުރަން 42 ވަނަ މާއްދާ. އަޅުގަނޑު ދަންނަވާލެވުނީ މި 142 ވަނަ މާއްދާ އެހެން ހުރިހާ މައްސަލަތަކެއް، އެ އަސާސީ ހައްގުތައް ހިމެނޭ މައްސަލަތައް ވެސް ހިމެނޭ ގޮތަށް 142 ވަނަ މާއްދާ ހިމެނެނީ. އޭގެ އިތުރުން ގާނޫނެއް ތަތްބީޤު ކުރުން. ހަމައެކަނި 68 ވަނަ މާއްދާ ނޫން. ގާނޫނެއް ތަތްބީޤު ކުރުމުގަ ކޮބައިތޯ ބަލަންޖެހޭ. ގާނޫނެއް ބަލާއިރު ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާ އަޅުމެން ބަލާލަން ޖެހޭ އިނގޭތޯ. އެއީ ހ ށަވިޔަނި ފަނޑިޔާރުން ގާނޫނުގަ. ދެން ގާނޫނު އަސާސީގެ 142 ވަނަ މާއްދާ ނަކަލު ކުރައްވާފަ މި އޮންނަނީ، ނަކަލު ކޮށްފަ މި އޮންނަނީ އިނގޭތޯ. އެ 5 ވަނަ މާއްދާ ހާގަ މި އޮންނަނީ ނިންމުންތައް ނިންމުމުގަ ފަނޑިޔާރުން އަމަލު ކުރާނެ ގާނޫނު އަސާސީއަށޭ، ގާނޫނު އަސާސީ ގާނޫނަށޭ. ވަކި ގޮތަކަށް ކަނޑައެޅިފަ ނުވާ ކަންކަމުގަ އިސްލާމީ ޝަރީއަތުގެ އެކަމެއް ކަނޑައެޅިފަ އަޅާފަވާ ގޮތަށް ފަނޑިޔާރުން ރިއާޔަތް ކުރައްވާނެ. ށަވިޔަނީގަ ފަނޑިޔާރުން ގާނޫނު 5 ވަނަ މާއްދާ އިނގޭތޯ ހާ މި އިސްވެ ދެންނެވުނު މާއްދާ ގަވާ ގޮތުގެ މަތިން ފަނޑިޔާރުކަމުގެ މަސްއޫލިއްޔަތު އަދާކުރުމުގަ އަންނަނިވި ކަންކަމަށް ފަނޑިޔާރުން ރިއާޔަތް ކުރައްވާނެ. އަދި އިތުރު ދަރަޖަ ރިއާޔަތް ކުރައްވާނެ. އިތުރު ކަންކަމުގެ ބައެއް ތަފްސީލް ދެއްވާފަ މި އޮންނަނީ. އެކެއް މައްސަލާގަ ހުށަހެޅިފައިވާ ހެއްކާ ގަރީނާ، ދޭ މައްސަލަ އެއްފަދަ އެހެން މައްސަލަތަކުގަ އެ ކޯޓުން ކުރިން ކޮށްފައިވާ ހުކުމް، ނުވަތަ ކޯޓަށްވުރެ މަތީ ކޯޓުން ކޮށްފައިވާ ހުކުމް، ދެން ތިނެއް ވަކި ފަރާތަކަށް ނުޖެހުމާ، ވަކި ފަރާތެއްގެ ނުފޫޒަށް ނުލެވުމާ، ވަކި ފަރާތަކުން ދައްކަފާނެ ބިރަކަށް ޖެހިލުން ނުވުމާ، ތައައްސުބުން އެއްކިބާވުން. ތައައްސުބުން އެއްކިބާވުން. އެހެންވެ، މި ތި ވިދާޅުވި މި ޞައްފާ ފާހަގަކުރެއްވި ސުވާލުގެ މި ކުރު ޖަވާބަކީ، މިދެންނެވި ގާނޫނުގެ ނެތްކަމެއް އޮތްކަމަކަށް ނޫނީ އޮތްކަމެއް ނެތްކަމަށް، ގާނޫނު ބާތިލްވާ ގޮތަކަށް، ގާނޫނުގެ ބާރު ނުހިނގާ ގޮތަކަށް ގާނޫނު ތަތްބީޤެއް ނުކުރެވޭނެ. އޭރު ހިސާބުން ގާނޫނު ހެދުނީ. އެ އަޅުގަނޑު ހިތުން މި ރޫލް އޮފް ލޯޔާ، މި ސެޕަރޭޝަން އޮފް ޕަވަރސްއާ، މި ކަންކަމާ ހިލާފަށް އެދޭ ހިސާބު އަޅުގަނޑު ހިތުން އެ ކުރެވޭނެ ކަމެއް ނޫން. ދެން މިދެންނެވި ގާނޫނު މާނަކުރުމުގެ އިތުރަށް މި ފަނޑިޔާރުން މި ރިއާޔަތް ކުރައްވަން ޖެހޭ ކަންކަން. ދެން އަޅުގަނޑު ހިތުން 142 ވަނަ މާއްދާ، ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާ، މި ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާ، މި އާންމުކޮށް މި ތިން މާއްދާގެ ބޭރު އިނގޭތޯ؟ މިސާލަކަށް، އުސްތާޛް ޝަފީޢު ވެސް ފާހަގަކުރެއްވި ޖުރިސްޕްރުޑެންސް ނެތުނީމަ ދެން އަޅުގަނޑުމެން މި ޝޯޓްކަޓް އުސްތާޛް ހަމްޒާ ވެސް ފާހަގަކުރެއްވި. ކޮބައިތޯ ދެން ކުރަންވީ ކަމަކީ؟ އަޅުގަނޑު ހިތުން ފަނޑިޔާރުންނަށް ވެސް ދެން އަދި މީގަ ހަމަ މި އަޅުގަނޑުމެން ވަކީލުން އިނގޭތޯ މަސައްކަތް ކުރާ އަޅުގަނޑު މި އަނެއްހެން މި ޕްރެކްޓިސް ކުރާ ވަކީލެއްގެ ހައިސިއްޔަތު އަޅުގަނޑު ހިތުން މި އަޅުމެން އެންމެން ވެސް ހުރިހާ މި ވަކީލުންގެ ހައިސިއްޔަތުން މި ކޯޓުތަކުން ގާނޫނު ވަކި ގޮތަކަށް މާނަ ކުރާތީ، މި ފަރުދުންގެ މެދުގަ ގާނޫނު ވަކި ގޮތަކަށް ބަލައިގަންނާތީ، އަޅުގަނޑުމެން މަސައްކަތުގަ އަޅުގަނޑުމެން ގެންގުޅެން ޖެހޭ ވަކި ހަމަތަކެއް ހުރޭ. އިނގޭތޯ ކޯޓުތަކަށް ހުށައެޅުންތައް ހުށައަޅާއިރު އަޅުގަނޑުމެން ރިއާޔަތް ކުރާ ކަންކަމަކީ ކޮބައިކަމާ މި ކަންކަން ހުރޭ. އެކަމް މީގެ އަދި ވަކި ކަމެއް މި ވަކީލުންގެ ގޮތުގަ އަޅުގަނޑުމެންގެ ޒިންމާއަކީ ކޮބައިތޯ ވިސްނާ. އެ ގާނޫނު މާނަ ކުރެއްވުމުގަ މި ދައުލަތް ހިންގުމުގަ މި އަޅުގަނޑުމެން މިދެންނެވި އިލްތިޒާމްތަކެއް އުފެދޭ. އިލްތިޒާމްތައް ކޮބައިތޯ އަޅުގަނޑުމެންގެ މައްޗަށް އަންނަ އިލްތިޒާމްތަކަކީ ގާނޫނު މާނަ ކުރެވުމުގަ، ގާނޫނު ހެދުމުގަ، ތަތުބީޤު ކުރެވުމުގަ، މިކަންކަމުގަ އަޅުގަނޑުމެން ވަކީލުން ގޮތުގަ މި އަދާކުރަންޖެހޭ ޒިންމާޔާ މަސައްކަތް ކުރާ ވަކީލުން ގޮތުގަ އަޅުގަނޑުމެން އަދި މި ކުރާ ކަންތައްތަކާ ވެސް ތަފާތެއް. ދެން މި އެހެންވެ ގާނޫނު ތަތުބީޤު ކުރުމުގަ އަޅުގަނޑު ހިތުން މި އަޅުމެން މި ހުރިހާ ޕެނަލިސްޓުން ވެސް މި ފާހަގަކުރި މާއްދާތައް މީގަ ވަނީ. ދެން ވަރަށް މުހިއްމު އަދި ކަންކަން ހަމަ ފާހަގަކުރާ އުސްތާޛް ހަމްޒާ އަޅުގަނޑު މި ފުރުސަތު ފާހަގަކޮށްލަން ނޫނީ އެހެން ސުވާލަކަށް ކްލޯޒިން އަދި ދެއްވާނަން. ޝުކުރިއްޔާ. އަދި މި އުސްތާޛް ޝަފީޢު ރެސްޕޮންސް. ޔާ، ޝުކުރިއްޔާ. އިނގޭތޯ މި އަޅުގަނޑަށް ވަރަށް ވިސްނެން މިހުރި ވަގުތު ނެތީމަ ވަރަށް ކުރުކޮށް އަޅުގަނޑު ދަންނަވާލައިތޯ ބަލާނަން. މި ދިގު ވާހަކައެއް. އިނގޭތޯ މި އަޅުގަނޑު ހީވަނީ މުހިއްމު ސުވާލެއްހެން ކުރެއްވި. ސަފާ އަޅުގަނޑަށް ހީވަނީ ތީގެ މި ކޮންމެސް ވަރަކަށް މިއަށް އަލިއަޅުވާލެއްވިހެން ސުޕްރީމް ކޯޓުން 2011 SCC 26 އަޅުގަނޑު ހަނދާންވަނީ މޫސާ އަޙްމަދު ވަރސަސް އެޓަރނީ ޖެނެރަލް ކޭސް. މި ލާމަރުކަޒީ ގާނޫނުގެ ބައެއް މާއްދާތައް، ލޯކަލް ކައުންސިލްގެ އިންތިހާބާ ބެހޭ ގާނޫނު ނުވަތަ ލާމަރުކަޒީ ގާނޫނު އަޅުގަނޑު ސީދާ ހަނދާނެއް ނެތް މިވަގުތު. މި ކޮންމެސް އެއް ގާނޫނެއްގެ ބައެއް މާއްދާތަކަކީ ގާނޫނު އަސާސީއާ ތައާރުޟުވާ މާއްދާތަކެއް ކަމަށް ބުނެ ހުށަހެޅި މައްސަލައެއް. މީގެ ތަފާތު ރައުޔު ދެއްވީ އޭރު ފަނޑިޔާރު މުއުތަސިމް، މިހާރު އުއްތަމަ ފަނޑިޔާރު މުއުތަސިމް. ދެއްވަމުން ވިދާޅުވީ، އެންމެ މުހިއްމު ވާހަކަޔަކީ 143ގަ މި ބުނާ މި އިޚްތިޞާޞްގެ ވާހަކަޔާ އަދި 144ގަ މި ބުނާ ވާހަކަޔާ ތަފާތު ކުރޭ. ގާނޫނެއްގަ އޮންނަ ވާހަކައެއް އެ ގާނޫނު އަސާސީއާ ޚިލާފް ވާހަކައެއް ކަމަށް ވެގެން އެ ބާތިލް ކުރަން މި ހައިކޯޓަށް ސުޕްރީމް ކޯޓަށް ދިޔުމަކީ ކޮންކްރީޓް ރިވިއުއެކޭ މި އުއްތަމަ ފަނޑިޔާރު ވިދާޅުވި. އޭރު ދެން ފަނޑިޔާރު. އެއީ އެ މާއްދާ ސްޓްރައިކް ޑައުން ކުރަން ދާ ދިޔުމެކޭ. ދެން މި އޮންނަނީ ކޮންސްޓްރަކްޓިވް ރިވިއު. މާނައަކީ އެ ބަލަމުންދާ މައްސަލައިގެ ތެރޭ ކުރާ ކަމެކޭ. އެ ހާލަތުގަ ކުރެވޭނެ ކަމަކީ އެ މާއްދާއަކީ ގާނޫނު އަސާސީއާ ޚިލާފް މާއްދާއެއް ކަމަށް ކަނޑައެޅުން. އަޅުގަނޑު ނުދަންނަވަން މި ވާހަކައިގެ ނިމުން ކަމަކަށް، މި މިއަށްވުރެ ޑިވެލޮޕް ވާން ޖެހޭ އެއްޗެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން. އެހެން ނަމަވެސް، މި މަފްހޫމް ތަފާތު ކުރެއްވި އެ ގަޒިއްޔާގެ ތެރެއިން ކޮންމެސް ވަރަކަށް އޭގެ ސެންސް މޭކް ކުރާ ކަންތައްތަކެއް އެބަ ހުރި. އެއީ ކޮންމެ ކޯޓަކަށް ވެސް ގާނޫނު އަސާސީ ބަލަމުންދާ މައްސަލައިގެ ތެރެއިން މާނަ ކުރެވޭ. އެކަމަކު، އެންމެ ދަށު ކޯޓަށް މި ގާނޫނު އަސާސީއާ ޚިލާފް ކަމަށް، މި ގާނޫނެއް ގާނޫނު އަސާސީއާ ޚިލާފް ކަމަށް ބުނެ އެ މާއްދާ ސްޓްރައިކް ޑައުން ކުރެވޭ ގޮތަށް އޮތުން އެ އެންމެ ހަމަޖެހޭ ގޮތަކަށް ނުވާނެ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެ ޑިސްޓިންކްޝަން ހެން އެ ގެންނެވި. ދެން މި ފުރުސަތުގަ އަޅުގަނޑަކަށް އެންމެ ތަފްސީލްކޮށް މި ވާހަކަ ދެއްކޭކަށް ނެތް. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ޖަވާބުގަ ބަލަން ފަށަން ޖެހޭ ހިސާބަކީ ސްޓާޓިން ޕޮއިންޓަކީ އެއީ. ޝުކުރިއްޔާ. އަޅުގަނޑު އެއްޗެއް ކޮށްލަން ހަމަ. އޭގެ އިތުރަށް އެކަ އަޅުގަނޑުމެން ދޭންތާ ޑޮކްޓަރ ޖަމީލް މައްސަލައިގެ ސަމާ ދުސްތޫރީ މައްސަލައިގެ ތައުރީފް އަނެ ކިޔާދީފަ އޮންނާނެ ކޮބާކަން 144ގެ ދަށުން ހުށައެޅޭ މައްސަލަތަކާ، 42ގެ ދަށުން މި ހުށައެޅޭ މައްސަލަތަކާ ހަމަ ކިޔާދީފަ ހުރޭ. ސޯ، އެވެސް ސްޓާޓިން ޕޮއިންޓެއް ކަން ހަމަ މި ސްޓާޓިން ޕޮއިންޓެއް. ދެން އެވެސް ހަމަ އިތުރަށް މިހާރު ސުޕްރީމް ކޯޓުން އަމަލު ކުރައްވާ އުސޫލުތައް ކިޔާދޭ ގަޒިއްޔާއެއް ކަމަށް. ބައްލަވާ ބޭފުޅުން މި ޑޮކްޓަރ ޖަމީލް މައްސަލައެއް ވިދާޅުވީ، ޑޮކްޓަރ ޖަމީލް އަދި ރައްޔިތުންގެ މަޖިލިސް 2019 އެސްސީސީ 37. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު މި އިތުރު ޕެނަލިސްޓް އެއްޗެއް ފާހަގަކުރައްވަން ނެތިއްޔާމު އަޅުގަނޑު ދެން އަދި ފުރުސަތު ދޭނަން އެއް ސުވާލަށް ވަގުތަށް ބަލާފަ އެއްވެސް ބޭފުޅެއްގެ ސުވާލެއް އެބައޮތްތޯ؟ އެހެންވެއްޖެ، ދެން މި މޫވް ކޮށްލާނަން ކްލޯޒިން އެންމެ ކަނާތު އުސްތާޒް ހަމްޒާއަށް ފުރުސަތު އަރުވާލާނަން އެއްވެސް އެއްޗެއް ފާހަގަކުރަން ބޭނުންފުޅުވިއްޔާ މި ވަގުތު. އަޅުގަނޑު ވަރަށް ޚުލާސާ ގޮތެއް. ސުވާލެއް އޮތީ. އަޅުގަނޑު ޚުލާސާ ގޮތެއް ދަންނަވާނަން. އަޅުގަނޑަށް ހީވަނީ މި ފޯރަމް މި އެ ވައްތަރުގެ ފުރަތަމަ ފޯރަމް ކަންނޭނގެ މި ބާ ކައުންސިލުން އޯގަނައިޒް ކުރެއްވި. މި އިލްމީ ބަހުސެއް މި ކަހަލަ ކަމެއް ކުރެއްވުން ނޫނީ ވެދާނެ ކުރީގަ. މި ބާވަތުގެ ފޯރަމްތައް މިހެން އޯގަނައިޒް ކުރެއްވުން ވަރަށް މުހިއްމޭ. މީގެން އާ ސުވާލުތައް ކުރެވިގެން ދިޔުމޭ މީގެ ނަތީޖާއަކީ. ވަކި ގޮތްތަކެއް ނިންމުމެއް ނޫނޭ. ހަމަ ކޮންމެ މީހެއްގެ ވެސް، ކޮންމެ ބޭފުޅެއްގެ ވެސް ވިއުއަކީ ވެލިޑް ވިއުއެކޭ. އެހެންމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބާ ކައުންސިލަށާ، ބާ ކައުންސިލްގެ މި މުވައްޒަފުންނަށާ އަދި މީގެ ބައިވެރިވެ ދެއްވި ގިނަގުނަ ވަކީލުންނާ އަދި އާއްމު ފަރާތްތަކުގެ މި ޕާޓިސިޕަންޓްސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ޝުކުރިއްޔާ. އުސްތާޒާ ސަނާ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު ފަރާތުން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވީ، އަނެއް އޭރު ކުރިން އަޅުގަނޑު އެ ކުއެސްޗަނަށް ޖަވާބު ދިން އިރު އެއްކަމެއް އަޅުގަނޑަށް ފާހަގަ ނުކުރެވޭނެ ހަމަ އެތަންކޮޅު ފާހަގަކޮށްލަމޭ. އެއީ ބޭންކް އޮފް މޯލްޑިވްސް ވަރސަސް އަނެއް ފާތިމަތު މަލީހާ ޖަމާލް، އެއީ 2017ގެ ސުޕްރީމް ކޯޓްގެ 14 ވަނަ ގަޒިއްޔާ އެ ވަޒީފާއިން ވަކިކުރުމާ ގުޅޭ މައްސަލައެއްގަ. އެ މައްސަލައިގަ 68 ވަނަ މާއްދާއަށް ރިއާޔަތްކޮށް ވާސް ޕޮޒިޝަން އުސޫލް ތަތްބީޤު ކުރަން އޭރު އިސްތިއުނާފް ކުރި ފަރާތުން އެދުނީ. އެ ފަރާތުން އިސްތިއުނާފް ކުރި މައްސަލައިގަ އެ ފަރާތުން ދިޔައީ އިތުރަށް ގޯސް ހާލަތަކަށް ކިޔާފަ. އެހެންނަމަވެސް އެ މައްސަލައިގަ 68 ވަނަ މާއްދާއަށް ރިއާޔަތް ކުރަން ޖެހޭނެ ކަމަށް ނުދެކޭ ކަމަށް ފަނޑިޔާރު އައިޝަތު ސުޖޫން މުހައްމަދު ފާހަގަކޮށްފަ. އޭގަ ސަބަބެއް ކަމަށް ވިދާޅުވެ ދެއްވާފަ މި އިންނަނީ އެ މާއްދާގަ އެ ހުށަހެޅިފަ މައްސަލަ ގުޅޭ ކަމަށް ވެ އުސޫލު ސާފުކޮށްދީފަ ނުވެޔޭ. މައްސަލަ ހުށަހެޅި ވަކީލުން އެ މައްސަލަގަ ވަކާލާތު ކުރެއްވި ވަކީލުންނަކަށް ނެތޭ ކިހިނެއްކަމެއް 68 ވަނަ މާއްދާއަށް މި ރިއާޔަތް ކުރަން ޖެހެނީ ކިހިނެއްކަމެއް ބަޔާންކޮށްދޭން ޖެހެނީ. މިގޮތަށް ސާފުކޮށްދީފަ ނުވާތީ ނެތޭ ތަތްބީޤު ކުރެވެން. އެސް ލޯޔަރސް އަސްލު ވަރަށް މުހިއްމު ކަމެއް އަޅުގަނޑުމެން ހުށަހަޅާ ދައުވާތައް އަސާސީ ހައްގަކާ ތައާރުޒުވާ ކަމަށް ބުނަންޏާ ކިހިނެއްކަމެއް ތައާރުޒުވަނީ، ކޮންކޮން އުސޫލުތަކެއްކަން މި ހަވާލާ ދެނީ އެއްޗެހިތައް ކިޔާދޭން. ބިކޮޒް އެ އަޅުގަނޑުމެންގެ އަސްލު ކްލައިންޓްސްއަށް ވެވޭ ވަރަށް ބޮޑު މި ބޭއިޙްތިރާމެއް ކަންނޭނގެ އެބޭފުޅުން ކޭސް ރަނގަޅަށް މި ކޯޓަށް ޕްރެޒެންޓް ނުކޮށްދެވުނު. އެހެންވީމަ އުސޫލަކަށް ހަވާލާ ދެން އަސާސީ ހައްގަކާ ތައާރުޒުވާ ކަމަށް ބުނަންޏާ މި ކިހިނެއްކަމެއް ތައާރުޒުވަނީ، ކޮންކޮން އުސޫލެއްކަން ޑިމޮކްރެޓިކް ސޮސައިޓީސްގެ އެޕްލައި ކުރަނީ، އެ އުސޫލުތައް މި އޮތީ މިވެނި ކޭސް ލޯއެއްގަ ތަތްބީޤު ކޮށްފަ. އެހެންވެ އެއަށޭ މި ހަވާލާ ދެން. ހަމައެކަނި ޑޮކްޓްރައިން އޮފް މިހެންނޭ، ޑޮކްޓްރައިން އޮފް ވާސް ޕޮޒިޝަންއޭ މިހެން އެކަނި ބުނުމަކުންނެއް ނުފުދޭ. އެހެންވީމަ މިކަން ހަމަ ޝުކުރިއްޔާ އުސްތާޒާ. އެގްޒެކެޓިވް ކޯޓް މެމްބަރ. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ދެއްކިއްޖެ ގާނޫނު އަސާސީގެ 68 ވަނަ މާއްދާގެ ވާހަކަ. ވަރަށް ގިނަ ބޭފުޅުން ފާހަގަކުރައްވައިފި 60 ވަނަ މާއްދާ ބޭނުން ކުރެވޭނީ ގާނޫނު އަސާސީގެ ދެވަނަ މާއްދާ، މި ދެވަނަ ބާބުގަ ބުނެފައިވާ މި ހައްގުތަކާ މިނިވަންކަން ލިބިދިނުމުގެ، އޭގެ ބޭރަކަށް ނުދެވޭނެ. ދެން ސުވާލަކީ 142 ވަނަ މާއްދާގަ ބުނޭ ފަނޑިޔާރުން މައްސަލަ ނިންމުމުގަ ބަލާނީ ގާނޫނު އަސާސީއަށޭ ގާނޫނަށޭ، ވަކި ގޮތަކަށް ބަޔާންކޮށްފަ ނެތްނަމަ އިސްލާމީ ޝަރީއަތަށް ރިއާޔަތް ކުރަން ވާނެ. އަޅުގަނޑަށް ހީވަނީ ވަރަށް ގިނަ ކަންތައްތަކުގަ މި އަޅުގަނޑު މިހާރު މި ބޭރު ކޭސް ލޯއަށް މި ހަވާލާ ދޭ މައްސަލަތަކުގަ އިސްލާމީ ޝަރީއަތުގަ ވަކި ގޮތަކަށް ބަޔާންކޮށްފަ އޮވެދާނެ. އިނގޭތޯ؟ އެކަމަކު އަޅުގަނޑުމެން އެބަ ޖެހޭ އެކަންތައްތައް އިލްމީ ފެންވަރެއްގަ އަޅުގަނޑުމެން މިހާރު މި ހަވާލާ ދޭ މި ކަންތައްތައް ހަމަ ވެސްޓަން ކޭސް ލޯގަ ހުރި ކަންތައްތައް އިސްލާމީ ޝަރީއަތުގަ ހަމަ އެގޮތަށް އޮތުމަކީ ވެސް ހަމަ އެކަށީގެންވާ ކަމެއް. އެކަމަކު އަޅުމެންނަށް އެކަމުގެ ރިސޯސަސް ނެތީމަ ބޭނުން ނުކުރެވެނީ ކަމަށް ވެދާނެ. އެހެންވީމަ އިލްމީ ގޮތުން އަޅުމެން ކުރަންޖެހޭ މަސައްކަތްތަކެއް ހުރި ކަމަށް އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. މި އަޅުގަނޑު މި އޯގަނައިޒާސްއަށް ހަމަ މި ވިދާޅުވި ގޮތަށް މި ޑިސްކޯސް ބިލްޑް ކުރުން ވަރަށް މުހިންމު އިނގޭތޯ. އެހެން ވަރަށް ބޮޑަށް މި ޝުކުރު އަދާކުރަން ތި ބޭފުޅުންނަށް ވެސް، މި ހުރިހާ ބޭފުޅުންނަށް ވެސް. ހަގީގަތުގަ އުސްތާޒް މުއިއްޒު އެ ވިދާޅުވި ވާހަކަ އަޅުގަނޑު ވަރަށް ތާއީދު ކުރަން. އިލްމީ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ޒިންމާއެއް، އަޅުގަނޑުމެން ދަންނަވަން އުޅުނީ ޒިންމާއެއްގެ ވާހަކަ. އެއީ ޒިންމާއެއްގެ ޑިސްކޯސް އޯޑިއޯ ކެނޑިއްޖެ އިނގޭތޯ އަނެއްކާވެސް. މިހާރު. މިހާރު ބަރާބަރު. ޝުކުރިއްޔާ. އެހެންވެ، މި އަސާސީ ހައްގެއް މިނިވަންކަމެއް ހިމެނޭ މައްސަލައެއްތޯ ނޫންތޯ އެ ބެލުމުގެ ޓެސްޓް ވަރަށް މުހިންމު އިނގޭތޯ. ދެން މި ކޯޓްތަކުގެ ނިންމުންތަކުން އެ ޑިވެލޮޕް ވާނެ ކަމަށް ނޫނީ، އަދި އޭގެ އެއްގޮތެއް އިނގޭތޯ އެއީ މި ސައުތް އެފްރިކާގަ ވެސް އެ އޮތްގޮތަށް ކަނޑައެޅިގެން އެކަމެއް ގާނޫނުގަ ބަޔާން ކުރުން ރިފާ ކުރާނެޔޭ. ދެން މިހާރު އޮތީ މި ރިފާ ކުރާނެ ބަޔާން ކުރަން މި ޓެސްޓް އިނގޭތޯ. ދެން ދެވަނަ ފަހު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އެދެނީ މި ޑިސްކަޝަން ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ގާނޫނު އަސާސީގެ 93 ވަނަ މާއްދާއަށް ކުޑަކުޑަކޮށް ބަލާލައިފަ ނެތީމަ އަޅުގަނޑު ހަމަ ހަނދާން މިދެންނެވީ. ރާއްޖޭގެ މުއާހަދާތައް އެޕްލައި ވާ ގޮތް. އެއީ ރާއްޖޭގެ މި އޮންނަނީ ޑުއަލިސްޓް އެޕްރޯޗް، ޑުއަލިސްޓް ސިސްޓަމެއް އިނގޭތޯ. އެއީ މި ދެންނެވި ބަހުގެ މާނަޔަކީ 93 ވަނަ މާއްދާގެ ހ އަދި ށަވިޔަނީގެ މި ވިދާޅުވެދެއްވީމަ އޭގެ އެޕްލައި ވާ ގޮތް. އެއީ ދިވެހިރާއްޖޭގެ ސަރުކާރުން މި ބައިވެރިވާ ބައިނަލްއަގްވާމީ މުއާހަދާތަކީ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގޮތެއްގެ މަތިން ދިވެހި ސަރުކާރުން ދިވެހި ދައުލަތުގެ ނަމުން ބައިވެރި. އެހާ ހިސާބުން ދިވެހި ދައުލަތަށް މި ބައިނަލްއަގްވާމީ އިނގޭތޯ އިންޓަރނޭޝަނަލީ އެ މުއާހަދާޔާ އެއްގޮތަށް ދިވެހި ދައުލަތަށް އަމަލު ކުރަން ޖެހޭ. ރައްޔިތުންނަށް ލިބިދޭން ޖެހޭ ކަންކަމެއް ވެސް ހުރެދާނެ، ބައިނަލްއަގްވާމީ ގޮތުން ފުރިހަމަ ކުރަން ޖެހޭ ބައެއް ކަންކަން ވެސް ހުރެދާނެ. މީގެ އިތުރުން ށަވިޔަނީގެ ބަޔާން ކުރަން މި ޑުއަލިސްޓް މިދެންނެވި އެއް މަރުހަލާ، ދެވަނަ މަރުހަލާ އެގޮތަށް އޮންނާތީ. ދެވަނަ މަރުހަލާއެއްގަ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ގާނޫނެއްގަ ބަޔާންކޮށްފައިވާ ގޮތެއްގެ މަތިން މެނުވީ ދިވެހި ރައްޔިތަކަށް މި މުއާހަދާއިން އެޕްލައި އިނގޭތޯ. އެހެން އަނެއްކާވެސް ހަމަ ޕާލިމެންޓަރީ ސޮވަރެނިޓީ ގާނޫނު އަސާސީގެ އެންޓިސިޕޭޓް ކޮށްފަވެސް އޮތީ. ދެން މި އޯގަނައިޒަރސް އަސްލު މި ކުރިޔަށް އޮތް ތަނުގަ އަސްލު އަޅުގަނޑަށް ފީލް، އަޅުގަނޑަށް ހީވޭ އެއްކަލަ މާ ވާހަކަ ވެސް ގިނަވެފަ، ތަންކޮޅެއް މައުޟޫޢުތައް ވެސް ގިނަވެފަ، އަޅުގަނޑުމެން ވަކީލުން ގޮތުގަ ތަންކޮޅެއް ވަގުތު ވެސް ނެގިފަ މިކަންކަން އެއްވީ ކަންނޭނގެ. އަޅުގަނޑު ހިތުން ތަންކޮޅެއް މޭބީ ސެމިނާ، މި މިސާލަކަށް އިންޓްރެސްޓެޑް ބޭފުޅުން ވަކި އެއްޗެހި ޕްރެޒެންޓް ކުރައްވާފަ ދެން ދުވަހަކަށް ދެމިގެން ދާ ކަހަލަ ގޮތަކަށް އިނދެ މޭބީ ވެސް ކަންނޭނގެ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުން ވެސް ދިގެއް ނުކުރާނަން. މި އަޅުމެން މި ހިސާބަށް އައިމަ ހަނދާންކޮށްލަން ބޭނުން ކަމެއް ކަންނޭނގެ. ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ މަސައްކަތް މިކަންކަން ފެށުނީ އެކަން އިއުލާން ކުރެއްވީމަ 9 ޖޫން 2004ގަ ރައީސް މައުމޫން އިއުލާން ކުރެއްވި އެ މަސައްކަތް ފައްޓަވަން ގަސްތު ކުރައްވާ ވާހަކަ. ޖޫން 16 ވަނަ ދުވަހު، ނޫނީ 15 ވަނަ ދުވަހު ހަނދާންވަނީ ރައްޔިތުންގެ މަޖިލީހު، ހާއްސަ މަޖިލީހުގެ މެމްބަރުން ހުވާކުރެއްވި. ފުރަތަމަ ޖަލްސާ ބޭއްވުނީ 19 ޖުލައި 2004. އެހެން ނަމަވެސް، 2004ގެ ވާހަކަ ދައްކާފަ އެންމެ ފުރަތަމަ ގާނޫނު އަސާސީގެ މާއްދާއެއް ފާސް ކުރެވުނީ 10 އޮކްޓޯބަރު 2001. 3 އަހަރާ 3 މަސް ގާތްގަނޑަކަށް ހޭދަވި. އަޅު މި ދަންނަވަން މަސައްކަތް ކުރާ ވާހަކައަކީ، 2007ގަ ފުރަތަމަ މާއްދާ ފާސް ކުރެވުނީ، 2008 ޖޫން 30ގަ ގާނޫނު އަސާސީ ނިންމާ ތަސްދީޤު ކުރަން ރައީސުލްޖުމްހޫރިއްޔާ 8 މަސް ދުވަސް ހަގީގަތުގަ މި ކުރި މަސައްކަތެއް ހަގީގަތުގަ ޕްރޮޑަކްޓިވްކޮށް މި ކުރެވުނީ. ވަރަށް ގިނަ ވަގުތުތަކެއް ގެއްލިގެން ދިޔަ ސިޔާސީ ދެބަސްވުންތަކުގަ، ސުނާމީ އެރި، ރައްޔިތުންގެ ހާއްސަ މަޖިލީހުގެ ރައީސް އިސްތިއުފާ ދެއްވި، މެމްބަރުން ވޯކްއައުޓް ކުރެއްވި، ބައެއް މެމްބަރުން މޭޒުކޮޅު މައްޗަށް އަރާ ވަޑައިގެންނެވި، ބައިވަރު ބައިވަރު ކަންތައްތައް ދިޔަ. އެހެންވީމަ، ހަގީގަތުގަ ހަމަޖެހިލައިގެން އިލްމީ ބަހުސެއްކޮށްގެން އެންމެ ރަނގަޅަށް ކުރެވުނު ކަމެއްތޯ ސުވާލު އުފެދިދާނެ. އަޅު ނުދަންނަވަން ގޯހެކޭ މި ގާނޫނު އަސާސީގަ ހުރި މި ހައްގުތަކާ މިނިވަންކަން ހަމަ ރަނގަޅަށް ލިބިދީފަ ހުރިކަން ވެސް އަޅު ގަބޫލުކުރަން. މިއަށްވުރެ ރަނގަޅަށް މި މަސައްކަތް ކުރެވިދާނެތޯ؟ މި ވިސްނާލަން ޖެހޭ ކަމެއް. މިހެންވެ މި ޑިބޭޓާ ހަމައަށް. ހަމްޒާ ފާހަގަކުރެއްވި މިސާލަކަށް ސައުތް އެފްރިކާގެ ގާނޫނު އަސާސީ އެކުލަވާލެވުނުއިރު ވަރަށް ބައިވަރު ޚިޔާލުތައް ހުށައެޅުނޭ. އެކަން އަޅުމެންގެ ތެރޭގަ ރަނގަޅު ކުރަން ވެފައި ކަމެކޭ. ރަނގަޅު ވާހަކައެއް. މިހާރުވެސް ގާނޫނުތަކަށް އިސްލާހު އިސްލާހެއް ނޫން، މާފުކުރައްވާ. ކޮމެންޓް ކުރަން ހުށަހަޅާލީމަ، ހުޅުވާލީމަ ލިބޭ ކޮމެންޓްތައް މަދުކަމަށް ފާހަގަކުރައްވާ. އެހެންނަމަވެސް އޭރު 2004ގަސް ވަކި ކޮމެންޓު މަދެއް ނޫން އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ހުޅުވާލެއްވި ފުރުސަތެއް 30 ޖޫން 2004ގެ ނިޔަލަށް. ހުޅުވާލި ފުރުސަތުގަ 1996 ސިޓީ. 1996 ސިޓީ. 74 އީމެއިލް. 15 ފެކްސް މެސެޖް. މި ލިބުނުހާ ކޮމެންޓް. އެހެންވީމަ ޝައުގުވެރިކަން ހުރި. އެކަމަކު ދެބަސްވުންތަކާ ބައިވަރު ކަންތައްތަކާ ހެދި ހަގީގަތުގަ އެންމެ ޕްރޮޑަކްޓިވްކޮށް މަސައްކަތް ކުރެވުނުތޯ އަޅުމެން މިހާރު ދުރުން ބަލާ މީހެއްގެ ހައިސިއްޔަތުން ސުވާލު އުފެދޭ ކަހަލަ ކަންތައްތަކެއް ހުރި. އެހެންވީމަ މީ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ރަނގަޅު ފެށުމެއްހެން، ވަރަށް ރަނގަޅު މި ހިސާބެއް ކަންނޭނގެ އަޅުމެން ފަށަން މިކަހަލަ ފޯރަމެއްގަ ޑިސްކަސް ކުރަން. މި ކިހިނެއްތޯ ކޮބާތޯ މައްސަލަތަކަކީ، ރަނގަޅު ކުރެވިދާނެތޯ؟ އެހެންވީމަ މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުންވޭ މި ފޯރަމް ފެށުމުގެ އިސްނެންގެވީތީ، ބާ ކައުންސިލް އެކްސްކޯ މެމްބަރުންނަށްވެސް، ބާ ކައުންސިލް މުވައްޒަފުންނަށްވެސް، އަދި ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށްވެސް. އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު އުފަލެއް މިފަދަ ތަޖުރިބާކާރު ޕެނަލްއަކާއެކު ހަމައެކަނި މިތާ އިށީނދެލާ އިންނަން ލިބުމަކީ ވެސް. އެހެންވީމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހުރިހާ ބޭފުޅުންނަށް ބައިވެރިވެވަޑައިގެން، ހުރިހާ މި ވަކީލުންނަށްވެސް އާންމުންނަށްވެސް ހުރިހާ ބޭފުޅުންނަށް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ދެން އަޅުގަނޑު ހަމަ މި ނިންމާލުމުގެ ކުރިން ވަރަށް ކުރުކޮށް އަދި ވާހަކަފުޅު ދައްކަވަން ބާ ކައުންސިލްގެ ރައީސް އުސްތާޛު އިސްމާޢީލް ވިޝާމަށް ފުރުސަތު. ތެންކް ޔޫ، ޔާސްމީން. ފުރަތަމަ ކަމަކަށް ހުރިހާ ބޭފުޅުން ވެސް އަޅުގަނޑު މާފަށް އެދެން ބޭނުންވޭ. I couldn't be there in person to join the fun. އެހެންނަމަވެސް I've been following the discussion and ވަރަށް rich in information, ވަރަށް thought provoking. I would like to ހަމަ individually thank each and every one of the panelists އިނގޭތޯ. ބާ ކައުންސިލުން ގޮވާލާ ގޮވާލުންތަކަށް މި ބޭފުޅުން މި ދެއްވާ ތަރުހީބު، މި ބޭފުޅުން މި volunteering their time and effort and their minds to އަޅުގަނޑުމެންގެ cause is ވަރަށް ވަރަށް އަޅުގަނޑު އުފާކުރާ ކަމެއް. އޭގެ ބޭފުޅުންނަށް ވަރަށް ބާ ކައުންސިލްގެ ފަރާތުން، އެގްޒެކެޓިވް ކޮމިޓީގެ ފަރާތުން، މެމްބަރުންގެ ފަރާތުން ޝުކުރު އަދާކުރަން ބޭނުންވޭ. މި ރޫލް އޮފް ލޯ ސީރީޒަކީ ބާ ކައުންސިލް ފޯރަމްގަ އަޅުގަނޑުމެން އަލަށް ފަށާ ވަރަށް އެކްސައިޓިން ނިއު ސީރީޒެއް އިރާދަކުރެއްވިއްޔާމު. މީތި ކުރިއަށް ޑިވެލޮޕް ވެގެން ދިޔުން އަޅުގަނޑުމެންގެ ވެސް މި ބޭނުމަކީ. މިއަދުގެ ޑިސްކަޝަނުން ވަރަށް ބައިވަރު ޓޭކްއަވޭސް ވެސް އަޅުގަނޑުމެން ފެނިއްޖެ. މި there have been suggestions, proposals on a legislative reform, constitutional reform and even judicial test އެއް ތައްޔާރުކުރުމުގެ ވެސް ފަހަރެއްގަ. So many takeaways from this. And I hope މި އުސްތާޛް ޝަފާޒް ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެންނަށް މީތި، if we can develop it further into a full day event or a conference theme or topic, that would be ideal. But އަޅުގަނޑު ހަމަ، I would like މި ފުރުސަތު ނެގީ to thank the panelists for their time. އިނގޭތޯ ބޭފުޅުންގެ ހަމަ މި ތަރުހީބަށްޓަކާ އަޅުގަނޑު ވަރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ބޭނުން. Thank you very much. ޝުކުރިއްޔާ ރައީސް. މި ހިސާބުން އަޅުމެން މިއަދުގެ ފޯރަމް ނިންމާލާނަން. ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އިތުރަށް ދެއްވި ވަގުތަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.